আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, আর পরবর্তীতে অইবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আসলে লাইভটা অইলো গিয়া একটা খুশির লাইভ, একটা আনন্দর লাইভ। কইতা পারইন আপনারা খুশির লাইভ কিলাখান, আনন্দর লাইভ কিলাখান। আমরা ইউরোপর মাঝে, ইউকের মাঝে সর্ববৃহৎ যে একটা মাছর মেলা, মাছর শপিং সেন্টার যেটা, ইটা আজকে আমরার ওপেন অইছে আমরার রমফোর্ডর মাঝে। আর আমরা আরো খুশি যেনে এই যে মাছর মেলাটা ওপেন অইছে আর অত বড় শপিং সেন্টারটা ওপেনিং করা অইছে, খুলা অইছে, ইটা কে খুলছইন? ইটা আমরার এক বাঙালি ভাই, আমরার সিলেটর ভাই। আলহামদুলিল্লাহ, এর লাগি আমরা আরো বেশি খুশি লাগের, আরো আনন্দ লাগের। আর এই ভাইটা আমরার লগে আছইন, আখলু ভাই, আমরা ভাইর লগে মাতমু ইনশাআল্লাহ। আর ভাইর লগে, সারা আলম ভাই, একটু যদি আমরা জুম করি দেখাইন, লগে রিস্কাটা আছে, দেখইন চাইন দেখা যার নি, একটু দেখবা নি, দেখা যার নি? আলহামদুলিল্লাহ, অউ যেনে রিস্কা, রিস্কা দেখরা, আপনারা অনেকে কইতা পারইন যে মাছর মেলার লগে রিস্কার কারবার কিতা, একটু জুম করি দেখউক্কা চাইন, যে ভাই, ওই দেখউক্কা, এই রিস্কাত করিয়া আমার গেছে আমি যেটা কইতাম পারমু, ওই দেখে একটু চালাইলাই। এই রিস্কাত করিয়া আমি দেখি এই আমরার এই আখলু প্লাজার মালিক যেইন আছইন, ভাই, আউক্কা আমরার লগে বউক্কা ইনশাআল্লাহ। ভাই, আমরার লগে আছইন, দেখিলাই, দেখি এই বাইরে। মাছ বাজার যাউক্কা ভাই। যে, মাছ বাজার যাইতাম নি? মাছ বাজার যাইমু, জি। কত নিবা মাছ বাজার? মাছ বাজার, কোন মাছ বাজারো যাইতাম আপনে? ওই তো মাছ বাজার একটাও ভাই সাহেব, শেডওয়েল চ্যাপম্যান স্ট্রিট মাছ বাজার, অরিজিনাল মাছ বাজার যাইতাম। অরিজিনাল, অরিজিনালটা যাইতাম নি? অরিজিনালটা গেলে কি আপনে 500 পাউন্ড লাগবো ঘন্টাত? 500 পাউন্ড ঘন্টাত নি? থুড়া কম নেউক্কা কি? আপনার লাগি হচ্ছে 2 পাউন্ড কম দিলাইবা? না, আরো থুড়া কম না। আরো থুড়া নি? ওকে ভাই, 5 পাউন্ড কম। আচ্ছা, যাই গিয়া দেখি অন্য গেলে কি ইনশাআল্লাহ। ওকে। আপনারা দেখাইমু এই রিস্কাত করি কিন্তু আমরার চ্যাপম্যান স্ট্রিট যে মাছ বাজার, এই মাছ বাজার থাকি আমরা একেবারে, আমরা অখন কই আইছি, রমফোর্ডো আইছি, আলহামদুলিল্লাহ। আর রমফোর্ডো আইছি আমরা, ইখানো আইতে আইতে যেন কইছিলাম একটু আগে চার্জ বেশি অয়, এর লাগি ইটা বড় অই গেছে। আর কত বড় অইছে, ইটা আমরা আখলু ভাইর গেছ থাকি জানমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম everyone. Hope everyone's okay. আলহামদুলিল্লাহ, ভালা আছইন নি? জি, আছি ভালা। আলহামদুলিল্লাহ। আখলু ভাই, একটু কইবা নি আজকে আপনারা এই মাছর মেলা সম্পর্কে, এই মাছর, আমরার যে আজকে যে একটা আনন্দর ব্যাপারটা কইবা নি, আপনে তো ইটা মালিক, কিলা কিতা করলা না করলা একটু কইবা প্লিজ। কিতা কইতাম ভাইয়া, মাছর মেলা তো অ্যাকচুয়ালি, নাম পরিচয় দোকান। আমার নাম আখলু, আমি আসলে মাছ বাজারর ফাউন্ডার। প্রথম মাছ বাজার 2004-ও করছিলাম। So from that মাছর মেলা অইছে 2005-ও, 5 থাকি শুরু অইয়া 2007। কোন জাগাত অইছে ওটাও কইবা? 5-ও শেডওয়েল অইছে, Chapman street, Chapman street Shadwell মাছ মেলাত মেলা অইছে। এর বাদন থাকি তো শেডওয়েলে একটা বছরে বছরে মেলা অইছে। দেন লাস্ট ওয়ান 2017 অইছে বেকটন, বেকটন মাছ বাজার, which is quite big. এর আগে আরো শেডওয়েল। আখলু ভাই, আমার একটা প্রশ্ন অইলো কি, আপনে তো অনেকগুলা মাছ বাজার করছইন, মাছর মেলা করছইন, কিন্তু ইটা তো নতুন জাগা এবং অনেক বড় জাগা। আগর মাছর মেলার লগে এই মাছর মেলার পার্থক্য কিতা? আগর মাছর কিতা ফ্যাসিলিটি দিছইন? ফ্যাসিলিটি, সবচেয়ে বড় ফ্যাসিলিটি অইলো গিয়া আগর মাছর মেলা ম্যাক্সিমাম 2000 স্কোয়ার ফিট আছিল। আচ্ছা। এখন 50,000 স্কোয়ার ফিট। 50,000 স্কোয়ার। আগর মাছর মেলা মাত্র 15টা ফ্রিজ আছিল, এখন 160টা ফ্রিজ। সো কতটুকু ডিফারেন্স আপনারা বুঝতা পাররা যে ক্লিয়ার ডিফারেন্স। আজকে আমার প্রশ্ন অইলো যে আজকে যে আমরা এই মাছর মেলার মাঝে আইছইন, সকাল থাকি আশা করি আমরা 10টার সময় আপনে মেলা শুরু করছইন। তে ইনো আজকে কিতা বিশেষ অফার দিছইন আপনে দর্শক অকলর লাগি, এবং এই অফার পাওয়ার পরে দর্শকরা মানে খুশি অইছে নি বা আপনে নিজে খুশি অইছইন নি? কারণ অনেক বড় আমরা দেখি, বিশাল বড় পরিসরে আপনে করছইন। আজকের অফারটা কিতা আপনে না, আজকের অফার আসলে মাছর অফার আমি বলবার কুনতা নাই, মাছর অফার আছে, এর লাগি তো ডিমান্ড আছে, না অইলে তো ডিমান্ড থাকলো না, মানে অবশ্যই আছে। অফারটা কিতা? অফার আমরা শুনছি যে আজকে সকালবেলা যারা ঢুকছইন আইয়া, তাদের লাগি একটা বিশেষ ভাউচার সিস্টেম দেওয়া জি, সকালবেলা যারা আইছইন তারা সবরে রউ ফ্রি দেওয়া অইছে, যতজন আইছইন। সো কতজনরে দিছইন? 100 people, every day 100 পিপলরে রউ দেওয়া। সুবহানাল্লাহ। এভরি ডে দেওয়া অইবো। আমরা যারা দেরিতে আইলাম, আমরা কিতা অইবো? দেরিতে যারা আইছইন, এরারে তো চেষ্টা করমু কুনতা করবার লাগি, বাট আমরা অলরেডি দিলাইছি, বাট আপনারার লাগি আলাদা কুনতা করমু। সুপ্রিয় দর্শক, আমরা আছি আখলু ভাইর লগে, আখলু প্লাজার স্বত্বাধিকারী এবং বর্তমানে ইংল্যান্ড তথা ইউরোপর সর্ববৃহৎ মাছ বাজার যেটা, ওর আপনারা ইতিমধ্যে আমিন ভাইর মুখ থাকি হুনতে পারছইন। আখলু ভাইর কাছ থাকি আমরা আরও জানমু, আজকেই এটা শুভ উদ্বোধন অইছে, আমরা আবারও আপনাইন্তরে স্মরণ করাইয়া দিয়ার, এই শুভ উদ্বোধন উপলক্ষে আজকে তারা প্রায় 100 জনরে ফ্রি রউ দিছইন। এবং এভরিডে দিরা। আপনারা যারা আজকের দিনটা মিস করছইন, আপনারা আগামী কালকে থাকি শুরু করিয়া 21 তারিখ পর্যন্ত প্রতিদিন আর্লি মর্নিং, সকাল কয়টার সময়? 10টার সময় শুরু, সকাল 10টার সময়। সকাল 10টার সময় এটা খুলে, সকাল 10টার সময় আইয়া লাইনো খাড়া অইলে তখন আপনারা একটা করি ভাউচার পাইবা, একটা করি রুই মাছ পাইবা। আর হতাশা অওয়ার কুনু কারণ নাই, কুনু ভাই মিস করলে আখলু ভাই আছইন ইনো, আখলু ভাই কিতা করবা এটা আখলু ভাই নিজর মুখে কইবা। আচ্ছা আখলু ভাই, আপনার প্রশ্ন অইলো গি, আপনার এই মাছ বাজার ছাড়াও কিতা আর কুনু ব্যবসা আছে নি? আপনে কইবা নি একটু আপনার ব্যবসা সংক্রান্ত, আমরা দর্শকর উদ্দেশ্যে প্লিজ। জি, ব্যবসা আমার আছে ভাইয়া। ব্যবসা অইলো গিয়া আমার বিগিনিং 1987 থাকি, শেডওয়েল গ্রোসার্স থাকি আছে, 1987। এর বাদে তো মাছ বাজার অইলো আছে, কাঁচা বাজার আছে, বার্গেন বাজার আছে, নয়া বাজার আছে, quality sea foods আছে, কোয়ালিটি বাইটস আছে, স্পাইস পিএফসি আছে, হেয়ার ড্রেসার্স আছে, ওভার 20টা প্রতিষ্ঠান আছে আমার। সো আলহামদুলিল্লাহ, আখলু ভাইর ওভার 20টা প্রতিষ্ঠান আছে। এখন প্রশ্ন অইলো গিয়া, আমরা যখন ইনো আইছি আজকে, আমরা জানি না অবশ্য, আমরা শুধুমাত্র আমরা নিজর লাগি প্রশ্নটা করি, আর প্লাস অন্যান্য যে সমস্ত ক্রেতা অকল আইবা, তারার উদ্দেশ্যে আপনে জবাব দিবা যে আপনার এই বিশাল যে মাছ বাজার করছইন, ইনো মানুষ আইলে পার্কিং ফ্যাসিলিটি আছে নি? পার্কিং ফ্যাসিলিটি ভাইয়া, সামনে আছে, সপ্তাহে 3 দিন পার্ক করতা পারবা। আচ্ছা, আখলু ভাই, ইখানো কতজন স্টাফে কাম কররা আপনার ইখানো? বর্তমানে 120 জন আছইন। 120 জন? হয়, হয়। মাশাআল্লাহ, আলহামদুলিল্লাহ। ইখান তো আপনে একক, তো একক মালিক ইটা আপনারা? জি, জি, একক মালিক। আচ্ছা, ইখানো তো আমরা আইছি মাছর মেলাত, দেখলাম আমরা রিক্সা একটা। অখন আরেকটা জিনিস দেখলাম, আপনে অউ জিনিসটা কইবা নি? ইখানো ধরা উট একটা আইছে। অখন মাছর লগে কিতা উট ফ্রি নি না উট বেচার লাগি না? না, উটর দুধ ফ্রি, দুধ খাইতে। দুধ ফ্রি? দুধ ফ্রি। খাউক্কা আপনারা, ট্রাই করউক্কা, থুড়া ট্রাই করউক্কা আপনারা, খাইয়া দেখউক্কা। উটর দুধ ফ্রি? জি, ও খাইন না। একটু ট্রাই করউক্কা। একটা সেকেন্ড, আপনি একটা সেকেন্ড, আপনি কউক্কা, কউক্কা। উটর দুধ, this is the only company উটর দুধ করে, আর কোনো company, nobody else in the world does this camel milk. This is the only company that does it. And this is too nice. The milk is too good. আমার কাছে লাগে আরবিয়ান একজন আইছে। You can't get it anywhere. Nobody else does this milk. It's only one company, and this brother here is the one. What's the name of this company? This is Camelicious and the company is Damas Gate. মাশাআল্লাহ, আমার ও ভাই কিতা উট লই আইছইন নাকি? না, না, তাইন দোকান এখন কথা কউক্কা, আপনি থুড়া আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আমার হয়তো খাজুরর বিরাট, খাজুরর গাছও শুদ্ধ, আও জলদি আও। আচ্ছা, ইনশাআল্লাহ। ওই দিনে আপনারা এই দিনে দুধ নেন, উটর দুধ। এটা জিনিস খালি, okay, where can we get, like, milk all the time if you want more milk? You want milk? Yeah. You can order from any store Yes. of Aklu's Plaza, Okay. which they have about four or five branches. Okay. Also, you can buy from Asda Superstores, Okay. all the ethnic shops, halal shops. MashaAllah. How much is cost for this one? This costs normally 325, Okay. but today at Aklu Plaza it's 275. 275. Okay, মাশাআল্লাহ। আপনারা যদি চাইন উটর দুধ নিতা, ডাইরেক্ট উট লগে আছে, কেন দেখরা নি আপনারা? ও উট অনো আছে আর উটর দুধ অনো আছে। It's a উট, it's a milk here. মাশাআল্লাহ। Oh, you can see, মাশাআল্লাহ। স্যার আলম ভাই, আপনে জুম করি দেখাইতা পারবা নি? না, আপনার অইছে না, জুম করতে অইবা। ওই দেখউক্কা, মাশাআল্লাহ। আপনারা জুম করতে, ওই দেখউক্কা উট, ইটা তারা গাই উট, গাই, ইটা, what's the name of the woman উট? What's the name of the woman উট? Like This camel called Mariam. Mariam, Yeah. মাশাআল্লাহ, মারিয়াম। She went all the way. উট অনো আছে, দুধ অনো আছে। আমরা মাসুম ভাই, দুধ খাইতা নি, উটর দুধ, ফ্রি উটর দুধ। ওকে, মাশাআল্লাহ। সো, উটর দুধ সরতা চাইন, উটে কিন্তু কামড় মারতো নায়, মাশাআল্লাহ। স্যার আলম ভাই, আমার লাগি একটা সুন্দর একটা সেলফি তুলউক্কা। মাশাআল্লাহ, শেখও অনো আছইন। তো জাজাকাল্লাহ খান, আপনারারে এখন বড় বড় মাছ দেখাইমু, খাজুর দেখাইমু। খাজুরর গাছ, ওকে। আমরা যখন উট খাইলাম, রিক্সা চললাম, এখন খাজুরর গাছ গিয়া খাজুর খাইমু। আর সুপ্রিয় দর্শক, আপনারা যারা এই মুহূর্তে আমরার লাইভটা দেখরা, আমরা জানি শত শত মানুষ আমরার লগে এই মুহূর্তে যোগ দিছইন। আমরা আছি রমফোর্ডর মাছ বাজারো। আখলু ভাই আমরার লগে আছইন, যে এই মাছ বাজারর স্বত্বাধিকারী। আপনারা লাইভটা বেশি বেশি করি শেয়ার করবা। আপনাইনতর শেয়ারর মধ্য দিয়া আমরা বাংলাদেশি কমিউনিটি শুদ্ধা যত কমিউনিটি প্রত্যেকর কাছে এই মাছ বাজারর সংবাদটা যাইবোগি। আখলু ভাই, ইনো কিতা? এটা হইল কি কোয়ালিটি বাইটস, ভাইয়া। Quality bytes. Quality bytes হইল গিয়া একটা আমার ব্র্যান্ড, আমার লগে আছইন আর আমার partner অকল। But this is my, আমার ব্র্যান্ড, এটা আমরা ফ্রি খাওয়াই আর টেস্টিং করাই আর ফ্রম মর্নিং। কয়দিন ফ্রি খাওয়াইবা? আজকে খাইমু। খাওয়াইমু, এভরিডে খাওয়াইমু, যতদিন দোকান খোলা আছে। আচ্ছা, আমরা যদি এই এভরিডে যদি আমরা মনে হোক আমরা আজকে সিলেটি অনলাইনর পক্ষ থেকে আইছি, এখন আমরার কোনো রেফারেন্স দিয়া কেউ আইলে আপনি তো ইনো রেফারেন্স লাগে না, ইনো ফ্রি। সব ফ্রি। এনিথিং, এভরিবডি, সব ফ্রি। এনিবডি। মাছও ডিসকাউন্ট আছে নি? মাছও ডিসকাউন্ট দেওয়া, সবর লাগি। সব দিন আর দিতে নাই। আর দেওয়া। মাশাআল্লাহ, মাছও হিউজ ডিসকাউন্ট দিছইন। হ্যাঁ, দেখো, আমরা একটু টেস্ট করি। ওকে। আচ্ছা, thank you. দর্শক অকল, আপনারা লাইভটা শেয়ার করবা। আমরা মাত্র শুরু করছি, এখনো হিউজ জায়গা রই গেছে গি, সমস্ত কিছু আমরা দেখাইমু। ইনো বিশাল মাছর মেলা। শপটা অনেক বড় হওয়ার কারণে হয়তো মনে হইতে পারে যে মানুষর সংখ্যা কম, আসলে মানুষর সংখ্যা কম নায়, এটা বিশাল ইয়ে। আমরা একটু টেস্ট করমু ওগুলা। এটার নাম কিতা ভাই? Chicken nuggets. Chicken nuggets. আমরা প্রথম চিকেন নাগেটস দিয়ে উদ্বোধন করি। আচ্ছা, আমরা মাছের দামগুলো একটু দেখি। আখলু ভাই, All the snacks. এগুলো সব স্ন্যাক্স না নি? এটা হলো স্ন্যাক্স সেকশন। আপনি মাত্র, আপনি খুব আপনার This is all the, ইনো হইল কি স্ন্যাকর সেকশন। আমরা সামনে স্ন্যাক্স রাখছি বিকজ কাস্টমারে খাইবার লাগি। প্রাইসটা আপনারা কিতা মনে করেন? আপনারা তো অন্যান্য ডিপার্টমেন্টর স্টোর যেলাখান, এইরকম প্রাইস রাখবা না আরো ডিসকাউন্ট থাকবো ইনো? এটা আশা করি আরো একটু ডিফারেন্স ডিসকাউন্ট থাকবো, বিকজ জাগা বেশি, প্রোডাক্ট বেশি থাকবো। তো ইনশাআল্লাহ আরো সামান্য ডিসকাউন্ট থাকবো, বাট সিমিলার থাকবো। ইনশাআল্লাহ। আচ্ছা, আপনার প্রাইস ইয়ো কিতা? কয়টা থাকি কয়টা পর্যন্ত খোলা রাখবা এটা? 10টা থাকি 9টা খোলা থাকবো। আর অনেক যারা সময় আইবা, দূর থাকি গাড়ি লইয়া আইবা, তারা গাড়ি পার্কিং করার সুবিধা? গাড়ি parking, NCB parking, চাইরতলা বিল্ডিং আছে সামনে, ও সাইডে করে দিয়ে আছে আর একটা building, so free নায়, 150 আওয়ার পে করতে হইব। আর আপনারা কোনো পার্কিং ফেসিলিটি আছে না আপনারা? না, আমরা কোনো পার্কিং নাই, বাট ইয়োর পার্কিং আছে, এরিয়ার পার্কিং আছে। এরিয়া আছে। ওকে, স্যার, দেখাউক্কা আপনার মাছ। ও দেখাউক্কা মাছ। মাছ তো দেউক্কা, দেউক্কা চিতল, বড় বড় চিতল। দেখ, কত বড়, একটা তুলিয়া দেখতাম নি। তুলিয়া দেখতাম নি। বড় নিতাম নি না ছোট? চিতল মাছ, অনেক বড়। ইয়ে, বড় বড় চিতল। ওই লগে চিতল মাছ, আকলু ভাই, জি। এই মাছর কিলো কত করি? আপনি ইবা চাইন না, আপনি না দেখে কউক্কা, আপনার ব্রেইন টেস্ট আজকে। 695 কিলো। 699, কারণ একজন ওনার হিসেবে সব জিনিসের দাম স্মরণ রাখতে হইবে। আমার আসলে এটা মনে নাই, তারা ম্যানেজমেন্টে করইন ইতা, আমি আসলে পুরা জানি না, বাট এটা, ও তো মির্গা মাছ, 5 পাউন্ড ইচ, বাংলাদেশি রৌ, বোয়াল। এই লগি বাঘ মাছ ভাইয়া, বাঘ। অয়। দেখুন। ওই লগি বাঘ মাছ, দেখলাম কত বড় বাঘ মাছ। আমার দৃঢ় বিশ্বাস লন্ডনর আর কোনো শপো গেলে এত বিশাল বাঘ মাছ আপনারা পাইতা না, আখলু ভাইর ইনো আইলে পাইবা। আমিন ভাই, আপনি লইতেন, লইয়া দেখো কত ওজন এটা। আল্লাহ, আখলু ভাই, গত কদিন আগে না আমরা সিলেটর মাঝে সবচেয়ে বড় একটা মাছ, বাঘ মাছ অইছিল। মানষে কেজি হিসাবে আইয়া মানে নাম লেখানি লাগছে নিবার লাগি। আপনার এখান থাকি নিতে অইলে কিতা আগে নাম লেখানি লাগবো না, আইও নিতা পারবা? আপনার মাছর অভাব নাই, কোনো নাম লেখা, আপনে কতটা দরকার খালি কইতা। হয়। আর ওই দেখো, আরো বড় আছে, আরো বড়, এগু তুলা মারতে অইলে আপনার দুই তিনজন লাগবো। আল্লাহু আকবার। ইগু আমার থাকি বড়। ইগু তুলা মারতে পারতে নায়। ইটা আমার থাকি বড় দেখরানি। আপনারা যে মালিক দেখরা হয়তো মনে করতা পারা ছোট মোটো, কিন্তু মাছ কিন্তু বড় বড় আছে। আল্লাহু আকবার। আরো বড় আছে ভাইয়া, চাইলে আমি জাগা অর না ফ্রিজো, আরো বড় আছে। আচ্ছা, মাছর আরো কল্লা দেখি তুলা দিতাম পারি, নয় তো হোকা। সুবহানাল্লাহ। আপনারা কুনুদিন যদি জীবনে এরকম বড় মাছ দেখছইন নি, দেখলে আমারে কমেন্ট করি জানাইবা কুন জাগাত দেখছইন। লন্ডনর মাঝে আমার বিশ্বাস আর কুনু জাগাত এত বড় বাঘ মাছ কেউ দেখছইন না। যদি দেখিয়া থাকইন আপনারা পিকচার তুলিয়া পাঠাইবা, আর নাইলে মনে করবা এই আখলু প্লাজা যেনে ইখানর মাঝে সবচেয়ে বড় বাঘ মাছ আছে। আচ্ছা, আপনার ইখানো কিতা সবসময় fresh, sorry, fresh মাছ মিলবো, নায় নি? ফ্রেশ মাছ আছে, আমি দেখাই না। ফ্রেশ মাছ আছে, মাছে লড়ের নি? লড়ে, লড়ে। আল্লাহু আকবার। একটু আগে মারছি আমরা। আবো আলুর বিচার হইছে, আউক্কা। লন্ডনো মাছে লড়ে সব। মাছে লড়ে, আউক্কা, আউক্কা, আউক্কা। আর দইন না যেন। আজকে আখলু প্লাজা যাইতে মাছে লড়ে। আবো জালে লড়ে, জালে জালে লড়ে। লড়ের নি? আল্লাহু আকবার। ওই দেখো। কানপুরের ইসা মাছ আইছে নি, ওই ইলিশ মাছ। ইলিশ মাছ, ও না আছে, দেখাইমু আপনারে। ওই দেখো, ফ্রেশ মাছ। এই, আসসালামু আলাইকুম। You're right. Thank you very much. আলহামদুলিল্লাহ। You come at the wrong time. It's quiet now. Have a look. ওকে, আমরা পুছে কিছু কইলাম, মাছে লড়ে। মাছে লড়ে, ওই দেখো, এটা জিত্তা সকালে মারা হইছে। সকালে মারা হইছে, জয়। বাংলাদেশে আইতে, আইতে, ও, আইতে, আইতে মরে গেছে, মরে জয়, গেছে। জয়। এটা হনো সকালে মারা হইছে, আর আমরা বাদর দিন পাইছি। আল্লাহু আকবার। ইটার মাছর নাম হইলো কি কিতা? এগুলো হইলো কি পাবদা। পাবদা মাছ। টেংরা গুনতারে তুই হাতে ধরে বেকাতে রয়ে গেছে। টেংরা গুনতা হাতে ধরে বাবা, এই সকাল। হ্যাঁ। ওই দেখো। এটা একদম ফ্রেশ মাছ, এটা কোনো ফ্রোজেন মাছ নায়। মাশাআল্লাহ। ইনশাআল্লাহ এভরি উইক পাইবা আপনারা স্যাটারডে এগুলা। ফ্রেশ মাছ পাইবা। ফ্রেশ মাছ পাইবা। আলহামদুলিল্লাহ। ও আছে দেখো ফ্রেশ ইলিশা। এই ইলিশটা কোন জায়গার? আমরা সিলেটর নি না? যে, এটা চাঁদপুর, চাঁদপুর। চাঁদপুর, আচ্ছা, চাঁদপুর। ফ্রেশ ইলিশা, এটা আমরা এক জিনিস আইস কই না, নিজে ভাতে মাছে বাঙালি, হয়। আর আমরা ইলিশ মাছও রয় না। মাছের রাজা ইলিশ। মাছটা আসলে দেখিয়া লাগে, ভাই, কিছু কিলা লাগে? সিলেট আচ্ছা, বন্দর বাজার আছি লাগে। কাস্টমার একজন পাইছি। ভাই, আপনার নাম? আসসালামু আলাইকুম। যে আমি সৈয়দ মুসাদ্দিক ভাই, আমি আইছি অনেক দূর আপনার থাকি। দেশের বাড়ি কোন জায়গায় ভাই? আমার গ্রামের বাড়ি জগন্নাথপুর, সৈয়দপুর। আচ্ছা। আমি আর লন্ডন থাকি কোন জায়গায় থাকইন? সান্ডারল্যান্ড থাকি। সান্ডারল্যান্ড থাকি? জি। কত মাইল দূর ওই আমরা সিলেট লন্ডন থাকি? আজকে জানছি আমরা আখলু ভাইয়ার গ্র্যান্ড ওপেনিং। জি। চিন্তা করলাম যেহেতু London grand opening ওর, আমরা যাই, গিয়া দেখি। তে আমার গেছে আইয়া খুব ভালা লাগের, ও যে আমার গেছে লাগের যেমন সিলেট বন্দর বাজার আইছি। মাশাআল্লাহ, আমি অনুরোধ করমু সবরে ওই আপনারা যারা আছইন আউকা, আর অনেক বড় শপ, আমার গেছে খুব ভালা লাগের। এবং মাছগুলো দেখছি, তারার যে কালেকশন, এটা আমি ইউকেত আর কোনো জায়গাত এরকম কালেকশন দেখছি না। নাই। তো আমি সবরে অনুরোধ করমু আপনারা আউকা, আর প্রাইসগুলো আমি দেখছি বিভিন্ন জায়গাত আমি শপিং করি, যেহেতু নর্থে থাকি, আমরা রিসাইড থাকি, আমরা South I বা Birmingham Midland shopping করি। তে আমার গেছে প্রাইসটা লাগছে খুব ভালা। আজকে জানি না গ্র্যান্ড ওপেনিংর দায় নি না তারা পরবর্তীতে ইটা করবা নি না কিতা। আচ্ছা, আখলু ভাই, আপনার অত সুন্দর ফিডব্যাক পাইলা, আপনার একজন কাস্টমার লন্ডনর বার থাকি আইছইন, কয়েকশো মাইল গাড়ি ড্রাইভিং করিয়া খালি আপনার ইটা দেখার লাগি। এই ফিডব্যাক পাইয়া আপনার গেছে কিলাখান লাগে? আসলে ফিডব্যাক পাইয়া ভালাউ লাগের, thank you very much ভাইয়া আইবার লাগি। বাট অইছে কিতা, মেলাত customer, we have customer from Scotland, far as Scotland, Bradford, Manchester, না, না, আপনি, অনেক, we respect everybody. Thank you very much for coming. Border of England. মাশাআল্লাহ, আইন, সারা আইন, because of the choice and price and availability, customer service and lot of choice. আসলে মেইন থিং অইলো চয়েস। প্রাইস আর কিছু দেখাইবা নি? আর তো বড় মাছ, আজকে তো গ্র্যান্ড ওপেনিংর দায় দেখলাম প্রাইসটা ভালা। ই প্রাইসটা কিতা আপনারা আরো কিছুদিন কন্টিনিউ করবা নি না? ইনশাআল্লাহ আমরা যতদিন পারি কন্টিনিউ করবো। এক জিনিস আমার জানো, আমার 17 ইয়ার্সর এক্সপিরিয়েন্স ই দেশর মাঝে আমি দেখছি মাছ বাজারর, আলহামদুলিল্লাহ, তারা প্রাইস অলওয়েজ থাকে, compare to other, very good থাকে। বাস আমি জানি। You know, কিতার লাগি থাকে, because আমরা ডাইরেক্ট ইম্পোর্টার, আমরা ডাইরেক্ট ইম্পোর্ট করি all over the world থাকি। এর লাগি we can compete with the price. পাইছি যেবলা ভাগ্য ভালা আমারও। আমি এখানো তো শপিংও আইছি, অবশ্যই শপিং করছি, কিছু আরো করমু। তে আমার কথা অইলো, আখলু ভাইও কইয়া গেছইন, স্কটল্যান্ড থাকিও মানুষ আইছইন, আমিও আইছি north of England থাকি। তে আমার অনুরোধ থাকবো, আমরা তো অনেক মানুষ থাকি ই সাইডেদি, আপনারাও আমরার দায় কিছু নি করা যায়, ও ব্যাপারে চিন্তা ভাবনা করবা। ঠিক আছে, জাজাকাল্লাহ খাইর। আমরা আরো কাস্টমার আইছইন দেখি, ভাই, নামটা কইবা? জি, আমার নাম দীপক, আর আমি অইলাম হারুন ভাই, দেশর বাড়ি অইলো মোল্লারগাঁও, সিলেট সদর থানা। আর আমার ফ্রেন্ড অইলাম, আমরা বড় ভাইও, হারুন ভাই, কাউন্সিলর হারুন ভাই। আজকে সকালে তানে টেলিফোন করলাম যে, "হারুন ভাই, আইতাম নি?" তাইন কইলা, "জি অয়, আপনে পরিবার লইয়া আউক্কা।" তে তাইনও তান আম্মা লইয়া আইছইন, তো কইলা, "আমি আম্মারে নিয়া ঘরো দিরাম, আপনেও আউক্কা।" তো আমি আর আমার মারে লইয়া আইছি। আর আমরা তারার লাগি দোয়া করি। আর আমরার বড় শখর মাছ অইলো বাঘ মাছ, ও বাঘ মাছর কল্লা লইয়া যাইরাম, বুঝছইন না নি? খালি কল্লা নিরা নি না মাছও নিরা? আরে ভাই, মাছও নিরাম, বাট কল্লা অইলো শখর জিনিস, বুঝছইন না নি? ওই জন্য জানি তো আমার মার বড় শখ, ও দেখছি অনো মাঝে, আর খুব ভালা, তে দোয়া করি তারার লাগি। এক জিনিস দেখউক্কা, ভাইয়ে বাঘ মাছর কল্লা নেরা, তান মার শখ, সুবহানাল্লাহ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গিয়া, আমরা যে সময় আমরা মা বাপ যেরা আছইন, please look after করবা। দুনিয়ার সব জাগা, সব জিনিস পাইবা। এইরকম বিজনেস হয়তো আপনে একটা না একটা আরোটা বানাইবা। আখলু ভাই তারা হয়তো এক জাগা থাকি স্টার্ট অইছইন, ওই আলহামদুলিল্লাহ আজকে এইরকম করছইন, ইটা আমরা বাঙালির গর্ব, তারারও গর্ব। কিন্তু দুনিয়াত এক জিনিস আপনে বারবার পাইতা না, ইটা অইলো গি মা বাপ। প্লিজ আপনার মা বাপরে আপনে লুক আফটার করবা। আমার অন্তরটা খুশি অই গেছে। আজকে সিলেটি অনলাইনো এই জাগা থাকি লাইভ করা সার্থক অই গেছে। যে এমন এক ভাইরে পাইছি যে ভাইয়ে বাঘ মাছর মাথা কিনছইন, তান মা বাপর মার শখর লাগিয়া। সুবহানাল্লাহ, দোয়া করি আল্লায় আপনার মারে নেক হায়াত দিতা। আর আমরার যেরা মা আছইন, বাপ আছইন, জি। আমার কথা কইলিছইন সেম। আমারও ভাই মা, I put it up in the sky. So আমার দোকান আইজকে খুলছি আমার মারে দিয়া। মানষে কইরা আমারে এমপি আনি না কেনে, মন্ত্রী আনি না কেনে, চেয়ারম্যান মেম্বার ওটা আনি না কেনে। বলে, আমার মা is my world. Chairman member তো আছইন, ঠিক আছইন, তারা তারার দায়িত্ব তারা করউক্কা। You know, this is my mom is my world. সোজা মাত, আর আমার দুনিয়াত আর লেফট রাইট ইতা বাদে। পয়লা তাইন, এর বাদে। তাইন যদি কইন, "ওগু তালা মারি এখন বারইয়া যাগি, চাবি দিয়া যাগি, ও সিলেট বাইরে, আমি চাবি দিয়া যাইমুগি তোমারে।" This how I, জিগাইতাম না আর বার কেনে গো, কেনে। আমার সালামটা কইবা। Very nice man. আমরা, আপনার বড় ভাই, আমরা হারুন ভাই একলগে খেলি, খুব ভদ্র মানুষ, খুব ভালা মানুষ। জি, খুব, ইনশাআল্লাহ, thank you, আপনার খুশি অইছি, জাজাকাল্লাহ খাইরান। আপনারা যেরা মা বাপ মারা গেছইন, প্লিজ দোয়া করবা। আর অউ দোয়াটা করবা, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা", যেটা আল্লায় আমরারে কুরআনো শিক্ষা দিয়া দিছইন। সব জাগাত উফ কইবা, মা বাপরে উফ কইবা না। ভাইয়ে কিতা কইছইন জানি? এই যে কোটি কোটি পাউন্ডর বিজনেস, যদি তান মায়ে কইন খুলিয়া দিয়া আমিনুর চৌধুরীরে দিলাউক্কা, দিলাইবা। এই জিনিস আছে, বাঘ মাছ কিনা সবর সহ্য শখ অয় না, সবর অন্য সামর্থ্য অয় না, কিন্তু ভাইয়ে বাঘ মাছর মাথা নিছইন মারে খুশি করার লাগি। আল্লাহু আকবার। আপনার মা জানু খুশি অইন, আপনার আম্মারে আমরার পক্ষ থাকি সালাম কইবা, আর আম্মারে লইয়া আইবা একদিন ইনশাআল্লাহ, চাচি খুশি অইবা। ওকে, জাজাকাল্লাহ খাইরান। ওকে, আসসালামু আলাইকুম। Thank you ভাই, আপনার লগে কথা কইয়া খুব ভালা লাগলো। আর আখলু ভাইরেও পাইছি, আখলু ভাই। স্যার আলম ভাই। পাইছি, আপনারার ইনো সব দেখছি একটা এই বড় ধরনর বাঘ, আইর মাছ, যেটা আপনারা কইরা মিঠা পানির মাছ, ইটা হাছারই কিতা মিঠা পানির মাছ নি? তো আলহামদুলিল্লাহ, সব বড় মাছ যেটা ইনশাল্লাহ আমি নিমু। এবং আমি আজকে অনলাইনর মাধ্যমে আমরা নর্থর সবরে কইরাম, আপনারা আমার ঘরো আইবা, আপনারা সবর দাওয়াত। আপনার ঘরো আইলে কিলা খাওয়াইবা? সব ইনশাল্লাহ, এই যে মাছ সবরে আশা করি খাওয়াইবা। না, আপনার রেস্টুরেন্টে হলো দাওয়াত দিতে হইব। দরকার বলে সিরা বলে দিলি, আরে হলো দাওয়াত দেও, সব হলো আইব। ওটা হোক। ও, স্যার আলম ভাই, ও ভাই, দেখেন, আখলু ভাই, আমি জানি না আপনি চিন্তা কিনা কিতা, আপনারা কিতা এনে? আপনারা কিতা একটু কউক্কা চাই। আমার খুব ক্লোজ ফ্রেন্ড। আমার ভাই। আমার বড় ভাই, আমার বড় ভাই। আলহামদুলিল্লাহ। He is managing the whole store. Whole store, মাশাআল্লাহ। He is doing a fantastic job. মাশাআল্লাহ। খুব কষ্ট কররা। আলহামদুলিল্লাহ। ভাই আমারে খুব রিকোয়েস্ট করছইন আপনারা ইটার লাগি আমি আইছি। আর আমার খুব ক্লোজ ফ্রেন্ড, ইনশাআল্লাহ। আচ্ছা। অখন আর ইখানো আইছো আমার বড় ভাইর ইখানো, আলহামদুলিল্লাহ, খুব খুশি। আলহামদুলিল্লাহ। ইভান ভাই, অখন আমরা সেটা দেখাই একটু স্টোর আটি আটি। আমরা যদি ভাই আছইন, ভাই, আমরা খালি ভাইরে কইছি রিল্যাক্স থাকতা ইন্টারভিউত। ভাই ইজিলি যত স্টোর খুলে অয় না নি, ভাই সবতাত থাকইন আগে। অখন আমরা কইছি, we need to take the lead, relax, খালি ইন্টারভিউ করতা, রেডি অইয়া থাকতা, that's it, that's it. আমরা যেলাখান আনি বাচ্চাইন বড় অই গেলে আমরা মা বাপরে কিতা কই, আম্মা আব্বা অখন তোমরা রিল্যাক্স করো। বাট আরো জিনিস মনো রাখইন জানু, আমরার মুরব্বি যতই বুড়া অই যাইন না কেনে, তারা আমরার গাছর ছায়া, ছাতা। তো আখলু ভাই যতই বিজি থাকইন না কেনে, এর বাদে দেখইন আপনারা তো ইয়া কুনু সময় কুনু জাগায় রিল্যাক্স করতা পারতা না। I know him long time, so. আমরা শান্তি পাই না, two be honest, হাছা। ইনশাআল্লাহ, জাজাকাল্লাহ খাইর। আখলু ভাই, অখন একটু কইবা নি মাছর সম্পর্কে? না, ইটা তো বাঘ মাছ বড় গুন কাটা অই গেছে নাকি, তাই এগু তো ছোট। এগু ছোট করা নি? এগু ছোট অই গেছে। এগু তো পকেটো হামাই যিবো। আরো বড় বড় বাঘ আছিল, ইটা আমরা দেখি বড়, ইটা কাটনি। আচ্ছা, লন্ডন দেখছইন নি, বাঘ মাছ কইরা মালিকর পকেটো হামাই যিবো। বুঝছো, কত বড় মাছ অকল ইনো আছে। ওকে, ইনশাআল্লাহ আমরা সামনে আরো দেখাইলিবা। আরো সাইড। জি, জি, দেখো, খুব আমরা 12টা মেশিন লাগাইছি, আপনারার কষ্ট অইতো না করি। 17টা টিল লাগাইছি, আপনারার কষ্ট অইতো না করি। কুইকলি আপনারা সার্ভিস পাইবার লাগি আমরা খুব চেষ্টা করি আর। আলহামদুলিল্লাহ। সো, আইতা আরো দেখো, সাইড খুব। ইবায়দি আসলে কিছু হান্ডি বাসন আছে, ইটা সেলর লগে নাই। লিটল পর। ভাই, হান্ডি বাসনটা সেলর বারা গেল কিভাবে? কারণ একটা প্রেমিসেসর ভিতরে সবটা সেলর ভিতরে থাকতো না রে। ইটা একটু হিকমতটা কইবা নি, প্লিজ? ইটা হিকমত অইছে কিতা, ইটা তো আমরার প্রোডাক্ট নায়, এর লাগি আমরা প্রাইসও we can't be really good, এর লাগি এগুলা রাখি দিছি। আমরার যত প্রোডাক্ট আছে। মোবাইল লগে একটু মাতে, আপনি কিতা কাস্টমার না অন্য কাজ করইন? জি না ভাই, কাস্টমার, আমরা তিনজন একলগে আইছি, বড় বড় ট্রলি ভরিয়া লইয়া। কিতা কিনছইন আপনি? রৌ কিনলাম, চিতল কিনলাম, ইলিশ কিনলাম, ভেরি নাইস। খুব বড় রৌ কিনছইন না, খুব ছোট রৌ কিনছইন? জি না, খুব বড় রৌ কিনছি। বড় কিনার লাগি বড় দোকান। বড় বড় রৌ পাইছইন নি? আছে নি আমরার কাছে? আছে তো, পাইছইন তো। জি, জি, পাইছি, পাইছি। বাঘ মাছও আছে, যে বড় বড় বাঘ মাছ। আপনি কইবা নি, আপনি তো সবসময় মাছর বাজারো যাইন বিভিন্ন জাগাত। আজকে যে ইনো আইছইন, তো রিয়েলি, রিয়েলি আমরা অনেক সময় দেখি সেলও গেলেও কিন্তু খুব একটা ডিফারেন্স অয় না। আপনি কিতা প্রাইসর লগে ডিফারেন্সেস পাইছইন নি? না, ইখানো বহুত ডিফারেন্স পাইরাম। আচ্ছা। ইখানো বড় দোকান হিসাবে দামও একটু কম আছে, ভালা আছে, রিজনেবল আছে। আমরা খুব হ্যাপি আছি ইটার লাগি। আপনার নামটা কইবা নি, আর আপনি কোন জাগাত থাকইন, দেশর বাড়ি কোন জাগাত? আমার দেশর বাড়ি মৌলভীবাজার, আর আমি ইস্ট লন্ডন থাকি, ম্যানর পার্ক। তো আপনি মনে করইন নি যে এই শপটা খোলার কারণে আপনার লাগি সুবিধা অইছে? কারণ অনেক সময় তো আমরা বেকটনও গেছি পূর্ব আগে, এখন ইটা অইছে Romford, east London থাকি কিন্তু রমফোর্ড আইতে মোটামুটি সহজ আছে, এক বা দুই রাস্তায় আওয়া যায়। আপনি কিতা মনে করইন? খুব ভালা, আমরা খুব হ্যাপি আছি ইটার লাগি, বিকজ বড় দোকান, পার্কিং ফ্যাসিলিটি আছে ইখানো। 250 আমরা তো বহুত সময় রাখতাম পারি গাড়ি, 2 ঘন্টার উপরে পার্কিং ফ্যাসিলিটি আছে, আর সব কিছু মিলে এক দোকানর মাঝে, ইটার লাগি আমরা খুব হ্যাপি আছি। ধন্যবাদ আপনারে আমরার লগে যোগ দেওয়ার লাগি। আপনি আছলা সিলেটি অনলাইনও লাইভ এই মুহূর্তে, চ্যানেল দেখবা ইনশাল্লাহ, সিলেটি অনলাইন লেখলেও আইবো। আমরা যাইরাম গি এখন আখলু ভাইর কাছে। সুপ্রিয় দর্শক অকল, এই মুহূর্তে যারা আমরার লাইভও আছইন আমরার লগে, আপনারা লাইভটা শেয়ার করবা। আমরা আছি রমফোর্ডর নতুন মাছ বাজারও, আমরার লগে আখলু ভাই আছইন, তাইন আমরারে আজকে সারা শপটা দেখাইবা। আখলু ভাই, আপনি কাস্টমার নি, আপনি কই থাকি আইছইন? আপনার নামটা কউক্কা এবং আপনি থাকইন কোন জাগায়? আমি কাস্টমার না, আমি supplier, euro cross frozen food. ইটা তো আপনার সমস্যা আছে, এটা কউক্কা চাইন। না, আমার সমস্যা আপনি কিতা সাপ্লাই দিছইন? আমরা মাছ সাপ্লাই দেই। আচ্ছা, আপনার মাছর কোয়ালিটি সম্বন্ধে আপনি নিজে কউক্কা। জি। Compare to other supplier, আপনার মাছও কেনে মানষে আপনার মাছগুলা কিনতো বা পছন্দ করে? কোয়ালিটি, আমরা ফ্রেশ বাংলাদেশি সিলেট এলাকা মাছ আনি। জি। ধরো কা মাছ। আচ্ছা, আমি আপনার লগে আইরাম যে ই ভাইর লগে মাত অইছে অবশ্য। না, ই ভাইর লগে আপনার মাত অইছে। ভাই, আপনার অউ মাছগুলা সারা আপনার নি? তে আপনি কতদিনর লাগি শপিং কররা? এক মাসর লাগি শপিং করতাম, 6 সপ্তাহ পরে আবার আইমু। আসলেও কিন্তু তাইন শপিং কররা না, ক্যামেরা বাদে একটু পরে এগুলা রাখিয়া তাইন যাইবা গি, এটাও বিষয় আছে। না ভাই, আমরা পে করিয়া যাইমু। না, পের বিষয় না, অনেক সময় কিতা যে অন থাকি ক্যামেরার সামনে থাকি হরার বাদে মাছগুলা রাখিয়া গেলাম, ইলা নায় তো? না, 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 না। আপনার নামটা কিতা এবং কোন জায়গা থাকি? আমার নাম অইলো সাদেক। সাদেক ভাই, কোন জায়গা থাকি? বার্কিং থাকি, জি। বার্কিং থাকি আইছইন। আচ্ছা, ইনো কেনে আইছইন? ইটা কিতা আপনার গালাত নি? আপনার নিয়ারেস্ট শপিং? নি, তা এটা বেকটনে, তা আমরা প্রায় সময় এখানে যেতাম। এখন এটা বড় কইরা করছেন, এর জন্য আমরা এখানে আইছি। ধন্যবাদ, আপনারা এনজয় করউক্কা, যেহেতু আপনি তো লোকাল, আপনারা এনজয় করউক্কা, মাছগুলা নিবা, আর প্রাইসগুলা চেক করবা, অনেক সময় কিন্তু ভুল অইতে পারে। আমরা আশা করি এখান থাকি ভালা সার্ভিস পাইবা। আমরা আখলু ভাইর লগে মাত অইছে, আলোচনা অইছে ইনশাল্লাহ। এখন আমরা আরেকটু অন্যদিকে যাইমু। আখলু ভাই, আউক্কা, আমরা একটু অন্যদিকে দেখিলাই, প্লিজ। সুপ্রিয় দর্শক, আপনারা যারা এই মুহূর্তে আমরার লগে লাইভো আছইন, আমরা আছি লন্ডনর রমফোর্ডো। আজকে নতুনভাবে শুভ উদ্বোধন অইছে যে মাছ বাজার, কইতে অইবো যে one of the biggest, not one of the, আসলে বিগেস্ট মাছ বাজার ইন ইউকে। আজকে ইনো সকাল থাকি 10টা থাকি ইটার উদ্বোধন অইছে এবং অনেক মানুষ এর মাঝে আইছইন। সকাল থাকি তারা 100 জনরে অফার করছলা। আমরা কিছু ক্রেতা অকলর লগে মাতার চেষ্টা করমু ইনশাল্লাহ। প্লিজ, আমিন ভাই। সালাম আলাইকুম ভাই, ভালা আছইন? ওয়ালাইকুম সালাম ভাই। ভালা আছইন? ভালা আছি, জি। আলহামদুলিল্লাহ। আপনার নাম কিতা ভাই? আকমল। আকমল ভাই, দেশর বাড়ি কুন জাগাত? জগন্নাথপুর। জগন্নাথপুর। আর ইনো কুন জাগাত থাকইন লন্ডন? বাকিংসাইড। বাকিংসাইড। আমরা ট্রলির মাঝে দেখি সবে শপিং কররা। ইনো দেখো আমার ভাতিজা ভাতিজি লাগে সব ইখানর মাঝে। দোকান একটু বেশি মোটা, তো তারারে এনো রাখলাম, দৌড়িয়া যাইতা না করিয়া। হয়, হয়। ওকে, আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। Oh, I like your painting. MashaAllah, it look nice. What's your name? Dini. Din. MashaAllah, nice. I like it. What's your name, sister? I'm Ami. Ami. Amara. Amara. Amara, mashallah. I like Amara. You look like princess now. What's happening? You're princess? Yeah. Yes, mashallah. আমরা প্রিন্সেস পাইলিছি একজন। আর ইবা পাইলিছি আমরা কিতা কইতাম? কিং কইলাই? Prince. Prince? Okay, Prince. Mashallah. You look nice. You want to say anything to people? Eh? কইতা নি কিছু? তুমি সূরা ফাতিহা পারো নি? আলহামদুলিল্লাহ রাব্বিল আলামিন। কইলা? তুমি পারো নি? হ্যাঁ? কও আলহামদুলিল্লাহ, কও। কও আলহামদুলিল্লাহ রাব্বিল আলামিন। আর রহমান রহিম। আনা লা ইলাহা ইল্লাল্লাহ কইলা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। ভাই, আমরা Is it possible to give you a call back in a couple of minutes? I'm just in the middle of something. ওকে, ইনশাআল্লাহ। আপনার কাছে আজকে কইবা নি কিলাখান লাগের এই অত বড় শপিং সেন্টারটা দেখে? আলহামদুলিল্লাহ, খুব সুন্দর লাগের, খুব ভালাও লাগের, কান্দা কাছায় আছে, আর ইস্ট লন্ডন আর যাওয়া লাগতো নায়। ইয়াল্লা, আমরা মিস করমু আপনারে। না, ইস্ট লন্ডন যাইবার দরকার নাই তো, সাদিক খানে যেটা চার্জ লাগাইছে, এই বাদে তো হরাইয়া। তো খালি অনেক এক্সট্রা দেওয়া লাগে। জি। জি, আজ না থাকি খাজনা বেশি অই যায়। জি, জি। আলহামদুলিল্লাহ, আপনার ওই না আজকে অত বড় জিনিস, এক সেন্টারর মাঝে আইছইন, আমরা বাঙালি এক কমিউনিটি থাকি করা অইছে, কিলাখান লাগের এই জিনিসটা আপনার? ভালাও লাগের, এখানে সকলতা under one roof, দুই তিন, মানে, চাইর পাঁচ জাগাত যাওয়া লাগের না। আপনার প্রাইস কিলাখান দেখরা? প্রাইস আমি অতরি দেখছি না, আমি ও মাত্র হামাইছি আইয়া। জি। বিসমিল্লাহ করছইন? জি। আলহামদুলিল্লাহ। ওকে, ইনশাআল্লাহ ভাই, মাতে খুব ভালা লাগলো, দোয়া করবা ইনশাআল্লাহ। ইনশাআল্লাহ। জাযাকাল্লাহ খাইর। আসসালামু আলাইকুম। আপনারা দেখছইন কেন লন্ডনর মাঝে সবচেয়ে বড় যে বাঘ মাছ আপনারারে দেখাইছি, এখন আমরা হোসাইডও দেখাইলিমু, দেখানির বাদে গিয়া আমরা আস্তে আস্তে জো করমু। আসসালামু আলাইকুম। তো আইকো আমরা ভাই দেখাইলাই আইর, ইকুর নাম, মাছর নাম অইলো গি কিতা? আইর, জয়। আইর ইকানো দেখরা, আমরা এবান গেলা কই? ওকে, আমরা ই সাইডও, যে স্যার আলম ভাই, যে ই সাইডর আপনারা আসলে আটাইলে অনেক ফ্লোর আছে, সব ফ্লোর আপনারারে অন্য আরক দিনও দেখাইমু। আজকে দেখাইলে খালি মাছর সেকশন যেটা আছে, ওটা আমরা ওটা দরকার। আমরা আবারও একটু আখলু ভাইর লগে মাতিমু। দর্শক অকল, আপনারা লাইভটা শেয়ার করবা। আমরা জানি শত শত মানুষ এই মুহূর্তে লাইভটা দেখরা। আখলু ভাই, একটা ইনফরমেশন দিবানি, আপনার এই নতুন শপর মাঝে কতটা ফ্রিজার আছে? আমরা তো গনতাম পারি না, প্লিজ। ফ্রিজ আমরার ইনো 160টা আছে। 160টা? জি, নরমাল থাকে দোকানো 15-20টা, ইনো 160টা ফ্রিজ আছে। এর লাগি সিলেকশন তো আর আমি কওয়া লাগতো নায়, আপনারা বুঝরা কত বড় সিলেকশন অইতে পারে। So, just Shahid, you know, have a quick, it's live. So, You are live now. Sorry, sorry. Javed, it's live. Say a few words. Come here. Yeah, come on, come on. Come on, live, live. Shahid. Come on, how you Just say one or two words. Yeah, please. What's your name and My son. Oh, আপনার সামনে। আচ্ছা। কিতা, নাম কিতা আপনার? আমার নাম শাহেদ। শাহেদ। জি। আচ্ছা, আপনি তো তান সান না নি? জি, জি। কেমন লাগে আপনি? এই ব্যবসাত আপনি জড়িত নি? আপনি মানে নিজরে ইনভলভ রাখছইন নি? জি, জি। কিলা, what's your position within the company? My position is বাংলায় কউক্কা, আমি ইংরেজিতে প্রশ্ন করলাম, বাংলায় কউক্কা। What's your position within the company? My position is overlooking everything. Overlooking everything. Yes, yes. আপনি হ্যাপি আছইন নি তাহলে? Yes, of course. I enjoy it a lot. ওকে, আপনার ভাই বোন কয়জন? আমরা তিন ভাই, দুই বোন। তিন ভাই, দুই। আপনি আর কিছু করইন নি, কাজ কাম করইন নি? জি না, জি না, আমি আমার আব্বার লগে আছি, whoever he needs. Okay, very good, thank you, nice meeting you. আমরা আজকে আপনার তো শপও আইলাম এবং দেখলাম, আশা করি আপনারা ভালা সার্ভিস দিবা। Yeah, thank you for coming down. Thank you. Anytime. সবাই আখলু ভাই, thank you very much. আপনার সানর লগে আমরা মাতলাম, আমরা খুব ভালা লাগছে সুপ্রিয় দর্শক অকল, যে সুপ্রিয় দর্শক, আমরা সবচেয়ে ভালা লাগছে যে আজকে আমরা England, America বিভিন্ন জায়গাত থাকার পরেও আমরা দেখি যে আমরার সন্তানরা কিন্তু আমরার লগে থাকে না, বিভিন্ন কারণে গিয়া সন্তানরা আমরার মধ্যে দূরবর্তিতা অই যায় গিয়া। আজকে আখলু ভাইরে দেখলাম, তাইন একজন সফল ব্যবসায়ী হিসাবে, সেই সাথে সাথে তান সন্তানরে দেখলাম। আপনার সন্তান কয়জন টোটাল? আমার পাঁচজন ভাইয়া। পাঁচজন। জি। আলহামদুলিল্লাহ। এবং এই ছেলে তাইন ব্যবসার লগে জড়িত, এটা হুনি আমরার ভালা লাগছে। এটা থাকি আমরা শিক্ষা গ্রহণ করার দরকার। আর কতদিন থাকি এই ব্যবসাটা স্টার্ট ব্যবসা 1987 থাকি স্টার্ট করছি। 37 না কত বছর অই গেছে। That's long time. বয়স আমার 15 আছিল যে সময় স্টার্ট করি। আপনি কিতা 15 বছর বয়স অনো আইছইন না? আমি আইছি বয়স 7-ও। 7-ও আইছইন। আর 15 থাকি ব্যবসাত লাগি গেছি। তা আপনার বর্তমান বয়স কত? আপনার তো দেখতে লাগের না। তো বর্তমান 52 অই যায়। তে তো আপনি প্রায় আমরার লগর। হ্যাঁ? আমরার লগর। আপনার 50 অইছে না নি? আপনার 40 অইছে। আমরা বয়স নিয়া একটু লুকোচুরি করি। ওখান থেকে চাইন, আপনি তো এই যে 15 থাকি স্টার্ট করছইন কইলা। জি। আমরা অনেক অসংখ্য আছইন, প্রায় ওভার কয়েকশো ভাই বইন অকলে দেখরা, আরো কয়েক হাজার ভাই বইন অকলে দেখবা। তারার উদ্দেশ্যে আপনি কিতা কইবা এই বিজনেস সম্পর্কে, প্লিজ? এই বিজনেস সম্বন্ধে? জি। তারার উদ্দেশ্যে কিতা কইতাম ভাই, এই বিজনেস সম্বন্ধে I think এটা একটা কমিউনিটির দোকান, কমিউনিটির ভালা অইবো, চয়েস পাইলা, ফেসিলিটি পাইলা, অত চয়েস কোনো দোকানো নাই, অত সিলেকশন কোনো দোকানো নাই। প্রাইস থুড়া এদিক সেদিক একটা, এখন বর্তমানে দুনিয়ার অবস্থা বেশ ভালা নায়, এভরিথিং আপনে যেনেও যাউক্কা সবতার দাম বাড়াইল, ফ্রাইট বাড়াইল, এই বাড়াইল, সেই বাড়াইল। একটা জিনিস আখলু ভাই, আমি অনো একটা যে মজার কিছু ফান করিলে, সেটা অইলো কি, ঠিক আছে, গত এক বছর থাকি দুনিয়ার অবস্থা ভালা নায়, এটা সত্য, কিন্তু কয়েকটা সেক্টর তো খুবই ভালাভাবে, বরং ডাবল ভালা অই গেছে। এর মাঝে আপনারা একজন। জি। আপনার কোনো এফেক্ট করছে নি করোনায়? না, করোনায় আমরা আরো ভালা অই গেছে, আরো ভালা। ফুড সেলস বাড়ি গেছে, বিকজ মানুষ ঘরো আপনার তো ভালা অইছে করোনায়। জি। আমরা যারা গ্রাহক অকল আছি, আমরার কিতা ভালা অইছে? আমরা তো প্রাইস তেমন কমতে দেখি আর। না, আপনারা খালি বাড়তে দেখবা, আরো যত দিন যাইবো বাড়বো, বাট প্রাইস বাড়ানি এটা তো আমার গেছে না। জি। আমি তো প্রোডাক্ট লইয়া আনিয়া আপনারে দিতাম। আমি 1 টাকায় আনলে 1 টাকা 20 পয়সা বেচতাম, ওটাও আমার কাম, আর কোনটা ওয়েল, না। Very good. আরেকটা very important question আমি করতাম চাইলাম, সেটা অইলো কি যে এই যে আপনি বিশাল একটা ইয়ে করছইন, ইনো কতজন মানষে কাম কররা কইছলা? ইনো 120 জন আছে। 120 জন মানষে কাম কররা। এই যে 120 জন মানষে কাম কররা, এদের মধ্যে তো ডেফিনেটলি ও যে ইটার গ্রাউন্ডরে কেন্দ্র করি বহুত নতুন নতুন সংযোজন অইছে, আপনি অনেকর কর্মসংস্থান দিতা পাররা। জি। আপনি ইন ফিউচারে টার্গেট কিতা যে আরো কিছু কর্মসংস্থান করতা পারবা নি, ভ্যাকেন্সি ইন ফিউচারে ওই বিল্ডিংও 500 প্লাস স্টাফ থাকবা। ওকে, আমরা বাঙালি যারা আছইন, আমরা কিতা ফ্যাসিলিটি পাইমু নি? আমরা বাচ্চারা যারা আছে, আমরা কিভাবে যোগাযোগ করতাম বা আপনার কোনো সারা ওয়েবসাইটও আছে, আপনারা যোগাযোগ করতা পারবা। আপনাইনতর ওয়েবসাইটর নাম কিতা? akluplaza.co.uk। .co.uk। সুপ্রিয় দর্শক অকল, আপনারা হুনছইন যে আখলু ভাই শুধুমাত্র মাছ বাজারর একজন ব্যবসায়ী নায়, সাথে সাথে তানর উসিলায় আল্লাহ সুবহানাহু ওয়া তাআলায় শত শত মানুষরে ইনো কর্মসংস্থান করিয়া দিছইন। জি, আমি দিলাম আমিন ভাইর কাছে। ইভান তো আমার ক্লোজ ফ্রেন্ড, আমি আরো জানছি আখলু ভাই তারা খালি বিজনেসম্যান নায়, ইভেন ওদিন করোনার সময় আপনে যেটা কইছলা আমরা লাভ কিতা, এই ভাইয়াইন্তে তারার এই মাছ বাজারর এই যত থেকে জ্ঞান আনি অনেক মানুষে ঘরো ঘরো নিয়া খানি দিছইন। আমি রং কইলাম না, আখলু ভাই? জি, না, জি, দিছি, আমি জানি ইটা। জি, ঠিক আছে। ইটা জিনিস অনেক সময় তো মিডিয়াত আপনারা দেখছইন না, মিডিয়াত হুনছইন না, কিন্তু এই ফ্যামিলি থেকে তারা ঘরো ঘরো নিয়া লন্ডনর মাঝে অনেক ফ্যামিলি আছলা ইলাখান যারা খানি আছিল না, তারা ইভেন ওলাখান পর্যন্ত কইছইন আমার ইভানে, যেনে আমিনুর ভাই যদি মনে করইন ইলাখান কুনু ফ্যামিলি থাকে তারা খানি নাই ঘরো, আমরার লগে যোগাযোগ করবা, আমরা ঘরো নিয়া পৌঁছাইমু। ও ব্যাপারটা একটু কইবা, আপনারা কেনে এই জিনিসটা করছিলা, কিলাখান ফিল করছিলা? আমিও জানি। এটা আসলে প্রথমে লাগছে আমরার গেছে প্যান্ডেমিক আরম্ভ অই গেল, একটা হাহাকার আরম্ভ অই গেছে। সো সব কিছু লাগছে আমাদের, আমরার কিছু মানষে মনে হয় কিছু কষ্ট কররা, যারা একটু রুজি উজি নাই, কাজ কামও নাই, কাজ কাম বন্ধ অই গেছে সবটা। ওটা নিয়া একটু চিন্তা করি, গ্লোবাল প্রবলেম অই গেছে। ওটা বিবেচনা করি আমরার গেছে লাগছে কিছু বাটিয়া দিলে, যারা ঘর থাকি বারইতে পারের না, লকডাউন, কিলা বারইতো, old age, pensioner, এরারে কিছু আমরা সাপোর্ট করছি, হেল্প করছি, যা পারি আর যতটুকু পারা যায়, ওটাও করছি। আচ্ছা, আমরা যদি অনেক কুনু ভাই বইন অকলে চাইন না কিনা নি এরকম একটা সুপার স্টোরো কাম করতা চাইন, আপনারা লগে কিলান যোগাযোগ করতা? এটা ওয়েবসাইটে যোগাযোগ করলে, আমরা আকলু প্লাজাত যোগাযোগ করলে, you can put your CV in and we can have a look at it. ওকে, ইনশাআল্লাহ। আমরা অন্য সাইড দেখাই, মানে আমরা ও সেকশনটা একটু আপনি বাজু দেখছেন, দেখুন। যে দেখাইলউক্কা আপনি, কইয়া কইয়া। তো বেসিক্যালি এই সাইডে সারা প্রন আছে আপনারার। প্রন, বিভিন্ন জাতর prawn from India, Pakistan, Bangladesh, Thailand. আচ্ছা, আমরা কিং প্রন ওটা নি? কিং প্রন ওটা। বেস্ট কোনটা ওটা নি? বেস্ট অইলো গিয়া কিং প্রন। এখন আপনি কি জাতি কিং প্রন চাইরা? না, না, আমি কাস্টমারে জিগাইরাম। যে মাথা আলা কিং প্রন আছে, আমার ওটা favourite, the one with the head. তান অইলো গিয়া ওটা favourite. Yeah, because দাম কত? চাইরটা কিং প্রন, দাম কত এটা? 699। 699। হ্যাঁ। 699। এমনিও আমরা আসলে কিং প্রন তো এমনিও দাম বেশি। কিং প্রন দাম বেশি, বাট ওটাও আমার ফেভারিট, মাথা আলাটা আর, I like this one. আচ্ছা, আচ্ছা। তো এর বাদে তো আরো আছে মাথা ফালাইল, এই সেই। বিভিন্ন জাতি প্রন। চুলাই লুলাই একেবারে রেডি নিয়াও দেয় হান্ডিত ডালিতা। চলে বেশি কোনটা আসলে, মাথা চুলাইলটা না? আমরা তো যেমন চলে আসলে ওটা চুলাইল ওটা চলে বেশি। আমরা মা বোনাইন্তে নিয়াও দইয়াও বওয়াইতে তা রান্দাত ইজি অইলো, লাইফ ইজি অই গেছে। সো বেশিরভাগউ এদিকে কিতা, এদিকে কিতা? এটা ছোট মাছ আছে, বেশিরভাগ ছোট মাছ, মখা টখা, খেসকি, এই সেই, প্রনও আছে কিছু। Any 3 for 5.95? Different size, different জিনিস আছে, ছোট মাছ, বড় মাছ মিক্সও আছে। এটা অইলো গি খাজুরি গুড়, খাজুরি গুড় নরমাল প্রাইস 199, আমরা তিনটা 299 বেচিয়ার। মাশাআল্লাহ, খুবই সস্তা দেখা। জি, জি, জি। সো ইনো খালি প্রন, প্রন আছে, এবাজু সারা প্রন আর প্রন। এর বাদে তো পাইলা নানান ধরনর স্ন্যাক্স, ভেজিটেবল, আরো মাছ আছে, বিভিন্ন ধরনর different different item অকল। সাপ্লায়ার, কতজন সাপ্লায়ার আছইন আপনি কইতা পারবেন? সাপ্লায়ার তো 15-20 জন আছইন, ডেফিনেটলি। 20 জন আছইন, জি, জি, জি। তো আপনারা কিতা ভবিষ্যতে, অনেক শপো দেখা যায় যে সাপ্লায়ারর নাম অনুসারে আলাদা আলাদা সেকশন থাকে, আমরা কিন্তু এই ধরনের কোনো কিছু ইনো দেখিয়ার না। না, আলাদা কোনো সেকশন নাই। ইনো অইলো গি লাকি ডিপর লাখান, mix and match. Mix and match, ফ্রিজর মাঝে মিক্স আছে সবটা। It's all mixed up. আচ্ছা, আমরা সো, ও ভাইর লগে মাতউক্কা, ভাই, থুড়া ইন্টারভিউ দেইন চাইন, আপনে এখান থাকি আইছইন, কিতা লাগি আইছইন আর কিতা করবা? জি, আমি জুবলি স্ট্রিট থাকি আইছি। আমি জুবলি স্ট্রিট থাকি আইছি। আপনারা, জি, আপনার আমিন ভাইর ঘরর কাছ থাকি আইছইন? ওই, ওই ঘরর কান্দা থাকি তো আমি। জি, আপনার নামটা কইবা একটু, আর দেশর বাড়ি কোন জায়গা? আমার নাম অইলো মোহাম্মদ গুলাফ মিয়া, দেশর বাড়ি অইলো ছাতক। আর আমি জুবলি স্ট্রিট থাকি আইছি। খালি দেখার লাগি আইছইন না কিনার লাগি আইছইন? না, কিনার লাগি আইছি, দেখার লাগি আইছি। এখনো তো আপনার আত খালি দেখি। না, ও তো আমার ট্রলি ভরা। আচ্ছা, তার ট্রলি একটা দেখি। আচ্ছা, দেখি আপনি কিতা কিতা কিনছইন আজকে। ট্রলি ভরা। আমরা দেখতাম চাই যে আপনি এমন কিছু কিনছইন নি যেটা জুবলি স্ট্রিটো নাই বা দামর লগে ডিফারেন্স। আমি, ও যে আপনি নাগেটস গুলা কিনছইন দরকার, এটা তো আপনি আপনার লোকাল তো কিনতে পারতেন, তাই না? জি, এখানে একটু সস্তা আছে এর দায়। কেমন সস্তা? ও মোটামুটি আর কি। মোটামুটি সস্তা। জি। তো আপনি মনে করেন নি জুবলি স্ট্রিট থাকি আইয়া ও পরিমাণ শপিং কিনলে ওয়ার্থ it অইব, না বেশি বেশি কিনলে এটা ঠিক আছে? না, না, বেশি বেশিও কিনলে ঠিক আছে, ওটাও কিনলে ঠিক আছে আর কি। না, আপনার কিন্তু আইতে 1 ঘন্টা লাগবে। জি, আইলাম, দেখলাম, কিনলাম, এনজয় করলাম আর কি। আপনার ভালা লাগে তাইলে? জি, ভালা লাগে, জি। আলহামদুলিল্লাহ। ওকে। Thank you very much. আপনি শপিং করউক্কা, এনজয় করউক্কা। সুপ্রিয় দর্শক অকল, যারা এই মুহূর্তে আমরার লগে লাইভো যোগ দিছইন, আমরা আবারও কইরাম, যারা এখন আমরার লগে যোগ দিছইন যে আমরা লন্ডনর রমফোর্ড, হ্যাঁ, আমরা যাইমু ইনশাল্লাহ। সালামু আলাইকুম, মাতিবা নি একটু? জি, আপনার নাম কিতা? আমরা আছি, লাইভো আছি, কিছু মাতিবা নি? জি না, জি না, thank you. মাততা নায়? জি না। এখানে পান খাইরা তো বড় মজা করিয়া। না, না, তাইন পান খাইরা মজা করিয়া। না, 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 এখন বিষয় অইলো কি, অত আগে কইলাম মাততা নায়। জি। এখন যেমনে ই বিচারে দর্শন মাততা, আমারে চিনছইন না করি মাততা নায় রে। না, ই বিচারে তো না করিয়া পারতাম নায়। তে তো আগামীতে এখন চিনিয়া রাখউক্কা আমার মুখ। ভাই, এ নামাইতে যাইবা, সিলেটি অনলাইনর একজন মায়ার মানুষ। ইয়া আল্লাহ। আমার মায়ার ভাই, বড় ভাই। নাম কিতা কউক্কা? কউক্কা ইনশাআল্লাহ। আরজু আমার নাম। আচ্ছা, আচ্ছা, দেশর বাড়ি কোন জায়গায়? বালাগঞ্জ। আর ইনো কোন জায়গায় থাকইন? ইনো তো পপলা থাকি আইছি। পপলার থাকি আইছো। কিছু কিনছইন নি আজকে? মাছ কিনা ওর। মাছ কিনা ওর। ভালা লাগছে নি? অনেক বড় তো শপ, নায়? জি। হ্যাঁ, আলহামদুলিল্লাহ। ঠিক আছে, আপনে কন্টিনিউ করউক্কা। Thank you, আমরার লগে থাকার লাগিয়া। আসসালামু আলাইকুম, ভালা আছইন ভাই? তো সুপ্রিয় দর্শক অকল, যারা আমরার লগে এই পর্যায়ে লাইভো যোগ দিছইন, আপনারা দয়া করি লাইভটা একটু শেয়ার করবা। আমরা আপনাইন্তরে চেষ্টা করমু যে আজকে সমস্ত আকলু প্লাজার ইয়েটা দেখাইবার লাগিয়া। কোনটা? ইনো কিতা? ওকে, ইনো আত ধোয়ার লাগি দেখউক্কা, আমরা কত ফ্যাসিলিটি রই গেছে গিয়া। এখন যেহেতু একটু প্যান্ডেমিকর সময় চলে, করোনা ভাইরাস এখনো পর্যন্ত গেছে না, কিন্তু এরপরেও করোনা ভাইরাস গেলে গিয়েও স্বাভাবিকভাবেই আমরা যখন কোনো শপো ঢুকি, তখন কিন্তু পরিষ্কার পরিচ্ছন্নতা একটা বিষয় রইছে। আপনে যখন ইনো আইবা, মাছগুলা টাচ করবা, আপনার অনেক কন্টামিনেশন অইতে পারে, যে কারণে গিয়া এই ব্যবস্থা রইছে। আচ্ছা, আমরা দেখি, আমরা একটা জিনিস দেখমু, আমরা একটা জিনিস। আমি আপনারে একটা জিনিস দেখাই। জি। আমরা অনেক সময় কিতা জানি, আমরা মাছও যে সময় না নি, বড় বড় মাছ আমরা যে সময় আত দেই না নি, ছোট ছোট প্যাকেট আত দেই, ইলা কিন্তু সব দোকানো আপনে গিয়া পাইতা নায়, যেন লগালগ আত ধুইতা পারবা। আখলু ভাইর জিনিসটা দেখি আমার খুব ভালা লাগছে। জাজাকাল্লাহ খাইরান ভাই, ইটা খুব থিঙ্কিং করছইন না আপনে, smart, smart thinking. আচ্ছা, আত তলে দি, ওই তো গা, টিপও দেওয়া লাগতো না, আত তলে দি আত আড়াইলে পানি বার অই যায়। আল্লাহু আকবার। দেখরা নি, সুবহানাল্লাহ, আল্লাহু আকবার। তলে দি আত দিলে পানি, আপনে তো গেছেন না, দেখি যান। মাছ আতাইলে তো আতো গন্ধ। আতারও গেছেন, আতারও গন্ধ, গন্ধ। সুবহানাল্লাহ। ইয়া আল্লাহ, আল্লাহু আকবার, ইগু তো অটোমেটিক অই গেছে। যে ওটা বাদ দেও, ওই দেও গা। আত দেও, ওই দেখছইন নি? ইয়াল্লা, ওই দেখছইন নি? আত তলে দি আত হারাইলে পানি বার অই যায়। লগে সাবান আছে নি ভাই? না, সাবান লাগতো না, আছে। আচ্ছা, আত ধোয়ার বাদে আপনে এখন কাপড় মুছতা নি, জি না? লগে তারা টিস্যুও রাখছইন, দেখছইন নি? অবশ্যই। সুবহানাল্লাহ। এই ওটারে যেন কয় ওয়েল অর্গানাইজ। আলহামদুলিল্লাহ, আমরা অনেক সময় খালি মনে করি যেন ও আমরা অন্যান্য বড় বড় ইংলিশ সুপার স্টোরো যাইতাম আর গিয়া সকলতা মিলে। আলহামদুলিল্লাহ, আখলু ভাইয়ে প্রমাণ করছইন যে আমরা বাঙালি কমিউনিটির মাঝে এরকম একটা করা যায়। আপনারারে আজকে খালি আমরা এক ফ্লোর দেখাইমু, খালি মাছর মেলা এর লাগিয়া। আরো কয়দিনর ভিতরে ইনশাআল্লাহ, আখলু ভাই, আরো কয়দিনর ভিতরে ফোকাস এখান দেখাইমু। কিতা কিতা অইবো সকলতা কইবা। কিতা কিতা অইবো, এই যে লম্বা লিস্ট কিলা কইতাম আমি। ফার্স্ট ফ্লোরো 8-10টা রেস্টুরেন্ট অইবো, 20-25টা শাড়ির দোকান, সালোয়ার কামিজ, জুয়েলারি, জুতা, মানে বিভিন্ন দোকান, আইন from white chapel, green street, Ilford, ওয়াটনি মার্কেট, বিভিন্ন দোকান অন থাকি আইবো, আইয়া ফার্স্ট ফ্লোর অইবো। রেস্টুরেন্ট 8-10টা অইবো, like a food court. এর উপরে গিয়া পাইলা ফার্নিচার, হোমওয়্যার, বালিশ, এই সেই, বেডশিট, বাংলাদেশি নকশি কাঁথা, বাংলাদেশি সোফা টোফা, অনেক জিনিস। এর উপরে যদি হল হায়ার, বিয়া শাদি, any kind of function, birthday টার্থডে, সব কিছু লাস্ট ফ্লোরো অইবো। তো আমরা আখলু ভাই, আমি ইখান কইতাম পারি নি যেন এক কথা একবারে জন্ম থাকিয়া মরা পর্যন্ত সকল জিনিস ইনো মিলবো? যেমন ধরো একটা বেবি যদি জন্ম অয়, তার খাজুর লাগে, এক্সাম্পল করাম, ছোট বেবি কাপড় লাগে, ইনো মিলবো, রাইট? এর বাদে সময় একটু বড় অইবো, দুধ লাগবো, নেপি লাগবো, ইনো মিলবো, ইনশাআল্লাহ, রাইট? ইনশাআল্লাহ। ওকে, এর বাদে সময় আরেকটু বড় অইবো, তার স্কুলর কিছু কাপড় উপর লাগবো, স্কুলর ব্যাগ লাগবো, কলম খাতা লাগবো, ইনো মিলবো নি? জি, জি, জি। মিলবো। এর বাদে সময়টা আইলে সময় বিয়ার সময়, জি। বিয়া করার লাগি কাপড় উপর লাগবো, ইখানো মিলবো নি বিয়ার কাপড় উপর? বিয়া সম্বন্ধে আমি আপনারে কই, আপনে যদি ই কমপ্লেক্স আমার শেষ অইয়া হারলে, আপনে যদি ও দোকানো হামাইয়া ফালা মারি আইয়া কইন যে আমি এখন বিয়া করতাম, আপনে নিচ থাকি উপর পর্যন্ত যাইতে পারবেন, আমরা আপনারে বিয়া করাই দিতাম পারমু। মানে কইনা উইনা সহ দিলাইবা নি না? কইনা চাইলে আপনে আগে যোগাযোগ করিয়া দিতে হবে, আমরা রেডি করে রাখা লাগবে। আমার একটা প্রশ্ন আছে, একটা মিনিট, একটা মিনিট, আমার একটা প্রশ্ন আছে, আমার একটা প্রশ্ন আছে। ওকে। আমরা তো বহু আগে বিয়া করছি, আপনেও বহু আগে, আপনার ছেলেও নু দেখছি। জি, জি। এখন এত কিছু নতুন প্রজন্ম লাগি করার সময় আপনার কিতা ই বাসনা জাগে নি যে অন্য লাগি অত কিছু করিয়া নিজে আরেকটা বিয়া করি দেখি? না, না, এটা কোনোদিনও নাই। নিজে আর কেনে বিয়া করতাম? এটা আমি সবরে অনুরোধ করমু, এক বিয়া অয় না, আর করেন না যেন, এটা অইলে গিয়া যা করবা, এটা, I think is wrong. এই মাথায় কাম করতো না, এটা করেন না যেন। সো, ইনশাআল্লাহ, আপনারা, when I am finished, plus ই বিল্ডিংও যেটা আছে তো আমরার জাতি বেশিরভাগ জিনিস, বাকি যারা যেটা যেটা আপনারার দরকার, ই বিল্ডিংর সাইডে আপনারা গেছইন না, একবার তুলইন যেন গিয়া, মিনি ওয়েস্টফিল্ড ও দরজার বারা। জি, জি, দেখছি, জি। মিনি ওয়েস্টফিল্ড ও দরজার বারা। আর এর বাদে গিয়া white chapel, brewery is here, Mercury is here, এর বাদে আচ্ছা, ওনার সামনে। বিয়ার যদি করতে সোনার দোকান লাগবো, ইলা কোনো চান্স আছে না? জি, জি, সোনার দোকান খুব চেষ্টা করিয়ার আমি আইবার লাগি, ইনশাআল্লাহ। সোনার দোকান অইবো। আলহামদুলিল্লাহ। সোনার দোকান অইবো। আরোটা জিনিস লাগবো বিয়ার লাগি, এখন কাজী সাব, মৌলানা সাব। কাজী sub already ready. Ready, ready, ready. আমরা তো পাইতাম না। জি, কাজী ready, prayer room আছে, হকলতা আছে। জি, নামাজ জাগা উপরে এখনো গিয়া দেখইন না, মানে মহিলার জাগা আলাদা, বেটাইন্তর জাগা আলাদা। সো ইনশাআল্লাহ, lot of service অইবো। আমরা কমিউনিটির লাগি এটা একটা বিগ থিং, আমার মনে হয় যেটা। বিকজ এই জিনিসটা আমরা নাই, we don't have, we don't have any of this. ও, আমার এক ছোট ভাই, থুড়া কোনো কিতা রে ভাই, থুড়া। Just say hello. অনো, অনো, অনো। Just say hello. না, না, বাংলায় মাতা লাগবো, খাসা বাংলায় মাতা লাগবো। বাংলাদেশি তো নায় নি। আচ্ছা, আচ্ছা, হ্যাঁ? না, না, কোনো অসুবিধা। আজকে আমরা ইনো খাসা সিলেটি ভাষায় মাতিমু। আচ্ছা। পয়লা কউক্কা, আপনার নামটা কিতা? জি, আমার নাম হলো বাবুল ভাই সাহেব। ওকে, 2 নম্বরে কউক্কা, আপনে সাক্ষাৎকার দেওয়ার সময় ডরাইলা কিতা নায়? ডরাইছইন নি? না, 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 ডরানির করবার নাই, because far as I know, Akhlu ভাই, he's been seeing us from little. খুব ছোট থাকি, শিডওয়েল থাকি আমরা দেখি আইছইন, but everyone moved out. Like, আমি So, do you live locally? I live in Chigwell. Chigwell. Yeah, not too bad. ওকে, আপনে ইনোর লগে ইনভলভ আছইন নি? ইনোর লগে ইনভলভ কিতা পয়সা, কোনো ইনভলভ নাই, বা কই আজকে লোকাল আছি, আখলু ভাই, we know him from very young and everything, আমরা তাইন ছোট থাকতে দেখছইন। That's the back story. এখন কথা হইলো, আখলু ভাই লুকিং কররা যে আপনে কাস্টমার হইছইন কিনা। জি, এখন আজকে কিছু কিনছইন নি? অয়, অয়, ভাই সাহেব, আজকে তো ডিসকাউন্ট আছে, সব আকুয়া মেলার সময়। আপনে কিছু কিনছইন নি? জি ভাই সাহেব, ট্রলি ভরা তো ওরা ঘুরারা। ওকে, thank you very much, nice meeting you. No problem, ভাই সাহেব। ভালা থাকউক্কা, আর দৌড়াইন না যেন, কারণ হইলো কি আপনারে ফেস করাও লাগবো মিডিয়ার, বুঝছেন কথা? আখলু ভাই যখন কইরা যে খুব কাছর মানুষ, ও হিসাবে। ধন্যবাদ আপনার সময় দেওয়ার লাগি। Thank you very much. Good to meet you, ভাইয়া। তান সাহস, তাইন আজকে কাস্টমার হইতে পারতা না, একে কইছেন। উনি আমার বড় ভাই। আচ্ছা, আসসালামু আলাইকুম। ভালা আছইন? জি, আমিন ভাই। আচ্ছা, ঠিক আছে। আমরা আছি, আপনে আছইন সিলেটি অনলাইনে লাইভ সরাসরি। আপনার নামটা কইবা নি প্রথম? আমার নাম জামাল উদ্দিন। ওকে, আপনে কোন এরিয়াত থাকইন? বর্তমানে আপনি লোকালও। লোকালও থাকইন। আকলু ভাইর লগে পরিচয়র কারণে অনো আইছইন না মাছ বাজার খোলার কারণে আইছইন? না, না, দুইটাও। Both, bit of both. দুইটাও। বোথ, আসলে বোথ। তো এখন আর একটা এখানো, কারণ আমি শেডিউল বড় অইছি। আচ্ছা। অ্যান্ড আপনার ই দোকান বা আকলু, আমরা সকলউ এস্টাবলিশ শেডিউল থাকি। আচ্ছা, আপনে কিতা মনে করেন? আমার তো মনে হয় না যে এত বিশাল আকারে বড় ধরনর বাংলাদেশি মানে মালিকানাধীন কোনো মাছ বাজার বা এই ধরনর শপ নাই। ইটারে মাছ বাজার কওয়া যায় না, কারণ অইলো গি ইটা একটা ফ্লোরর মাঝে শুধুমাত্র মাছ বাজার। তাছাড়া আকলু ভাইয়ে যে প্ল্যানটা আমরারে হুনাইছইন নাকি, ইটা একটা বিরাট মাল্টি ইয়ে অই যায়, জি অয়। তো ইটা সম্বন্ধে আপনার অভিজ্ঞতা কিতা? আপনে কিতা কইবা? ইটা যে এই যে লোকাল বিজনেসম্যান তো আরো আছইন, আরো বিভিন্ন ব্যবসা অকল রই গেছে গিয়া। তো এমতা অবস্থায় ইটা খোলা বাংলাদেশি কমিউনিটির উপরে কতটুকু প্রভাব পড়বো বা ইটা ভালা অইবো নি বা আপনাইন্তর লাগি কেমন সুবিধা অইবো? I think এরকম everything in one house, এরকম ফ্যাসিলিটি আমার মনে হয় না আর আর নাই। বাংলাদেশর বাইরে বা বাংলাদেশেও আমি এরকম বড় আমরা কোনো সুপার স্টোর আসলে আমি কিন্তু দেখছি না। একটা জিনিস আমরা প্রশ্ন করতে হয় আকলু ভাই, সেটা অইলো গি যে লোকেশন যেটা, আমরা এটা দেখলাম রমফোর্ড, যেমন আমরা আইছি সেন্ট্রাল লন্ডন থাকি বা ওদিক থাকি, আপনে মনে করইন নি যে ট্রাফিকর কারণে, আসলে খুব একটা দূরই না তো, within the 10 mile রেডিয়াসর ভিতরে, বাট ট্রাফিকর কারণে মানুষ এদিকে কম আইবো, এই ধরনের কোনো কিছু মনে করইন নি? না সার্ভিস এবং কোয়ালিটির উপরে আইবো? না, not really, কারণ আমরা সেন্ট্রাল লন্ডনর থাকি একটু বাইরে আছি, which is good আমি মনে করি, কারণ এখানো তো আপনে বাল্কও বাই করতা পারবা, রিটেইলও বাই করতা পারবা, সব কিছু পাইবা in one house. এক ঘরর ভিতরে আপনে সব কিছু পাইরা। অ্যান্ড এই যে এরিয়াটা আসলে আপনে A406-র সারাউন্ডিং। একটা জিনিস কইবার, সরি, একটা জিনিস কইবার, এই যে এরিয়া যেটা আগে আমি ধরলাম যে এখন আমরা যেন আছি, ধরো এটা যদি ধরিয়া নিই আমি zero point, within the 5 Miles রেডিয়াসর মধ্যে বাংলাদেশি বা এশিয়ান কমিউনিটি কেমন আছইন? আপনে যেহেতু লোকাল থাকইন। এশিয়ান কমিউনিটি আমরার বর্তমানে রমফোর্ড এবং এই যে লোকাল 5 মাইলসর ভিতরে আপনে কইরা অনেক, অনেক বাঙালি আছইন। আর day by day increase অইরা, ইনক্রিজ অইরা, কারণ আমিও টাওয়ার হ্যামলেট থাকতাম, বাট আমার এই প্রায় 4-5 বছর ধরি আমিও লোকাল, অ্যাবাউট 5-6 মাইলসর ভিতরে রমফোর্ডর, মানে এই স্টোর। আপনি করেন কিতা আপনার পার্সোনাল লাইফও? বর্তমানে কিছু নাই, একটুক অসুস্থ, কারণ আমারও কিছু minor heart attack হইছে। আল্লাহ রাব্বুল আলামিন আপনারে দোয়া করবা। শিফা করি দেউক্কা। আর আমি আমার local football organisation লইয়া আছি। আচ্ছা। Which is সোনালী অতীত, বাট আখলুই জানইন, তারাও মানে ছোটবেলা থাকিও জড়িত। ধন্যবাদ আপনারে আমরার লগে সংক্ষিপ্ত সাক্ষাৎকার দেওয়ার লাগি। আখলু ভাই, একটা প্রশ্ন আইও যে সেটা অইলো কি যে এই যে বিশাল মাছ বাজার, ইনোর ভিতরে বিদেশি কোনো সেকশন আছে নি? আমরা অনেক মাছ বাজারো গেলে দেখছি যে থাইল্যান্ডি, ফিলিপিনি, আমরা এখনো পর্যন্ত ইলা কিছু দেখছি না, একটু দেখাইবা নি যদি থাকে। বিদেশি সেকশন আসলে ইতা সারা মিক্স করা, আলাদা কুনতা নাই। So এখন দরকার, আমরা আইলে তো সহজে আমরা জিনিস খুঁজিয়া পাইলাম। এখন থাইল্যান্ড বা ফিলিপিনোর একজন আইলো, তারার মাছগুলা কিভাবে পাইবো? না ভাই, আপনে একটু ইলা মাতইন না, না। আপনে, আচ্ছা, কউক্কা, তাইন কউক্কা তে। আসলে তারার লাগি স্পেশালাইজ নাই আমরা, তারার প্রোডাক্টও, আমরার প্রোডাক্টও না, এটা একটু business point of mind থেকে আপনে কউক্কা স্যার, কেনে স্পেশালাইজ নাই? আপনে মনে করইন নি যে তাদের কোনো স্পেশাল ডিপার্টমেন্ট থাকলে ই এলাকা চলতো না, ইলা কিছু? না, এটা নায়, চলবো, বাট তারার প্রোডাক্টসও আমি স্পেশালিস্ট নায়। আচ্ছা, বুঝছি। আমি গিয়া লোকাল থাকি কিনিয়া বেচিয়া তো আমার অইতো নায়, তারারে প্রাইস দিতাম পারতাম নায়। রাইট। তো আমি যেটা প্রোডাক্টর স্পেশালিস্ট, ওটা আনিয়া আমি মেলা করছি, যেটাতে আমি প্রাইস দিতাম পারবো। আচ্ছা। বুঝছেন? তে আপনে একটা জিনিস কিন্তু আমরা বাদ দিলাম আখলু ভাই, সেটা অইলো গিয়া এখন স্পেশালিস্টর কথা যখন আইছে, আমরা বাঙালি কিন্তু সবসময় তুকাই একজন হুকইন স্পেশালিস্ট। হুকইন বুঝছো তো, হুইদইল, শুটকি, কাঁচা বাসায়। আপনার ইনো হুকইন আছে নি? হুকইন দেখি গিয়া আমরা। সুপ্রিয় দর্শক, আপনারা আমরার লগে থাকউক্কা এবং আমরা এখন হুকইনর সেকশনো যাইমু। জি, হ্যাঁ। ওকে। কারেকশন একটা কই, কারেকশনর লাগি না, এটা অইলো গিয়া জাস্ট খালি আপনারারে একটা রিমাইন্ডার লাগি ওরাম। হয়তো আপনারা অনেক দেখছইন, একজন শেখে কোয়েকশন একটা লেখছইন, যেনে বিয়ার কথা রং কইছইন, আসলে বিয়া ওখান আখলু ভাই বুঝাইতা চাইছইন, আপনে যদি এক বিয়া করিয়া সুখে থাকইন, কেনে আর একটা বিয়া করতা? ওটা লাগি কইছইন যেনে রং করতা নি ভাই, হুটকির লগে। এখন আমরা যাইমগি হুটকি দেখাত ইনশাআল্লাহ। বিয়া মনে রাখইন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেটা কইছইন আমরা, বেটা মানুষ যেটা আছইন, যেনে বিয়া আপনে হয়তো চাইরটা করা অ্যালাউড আছে, বাট কেনে আপনে চাইরটা বিয়া করতা? একটা যদি সুখে থাকইন, কিতা লাগি বিয়া দুইটা তিনটা করিয়া ফ্যামিলির মাঝে প্রবলেমটা আনতা? তো যে শেখে কোয়েকশন করছইন, কারেকশন করি দিবার লাগিয়া, হ্যাঁ ঠিক আছে, আপনে আশা করি বুঝতা পারছইন। ভাই, এক লইয়া সুখে থাকউক্কা, প্লিজ, দুইর মাঝে গিয়া প্রবলেম করউক্কা না। আর আপনে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে যদি চাইন, আপনার ঘরর মাঝে আল্লাহর রহমত নাজিল অইতো, আপনার ফ্যামিলির মাঝে, আপনার ঘরর মাঝে রহমত পাইতা, তা অইলে আপনে আপনার বউর মুখা মায়ার নজরে চাইবা। যেনে এক কথা আছে, যে মানুষে তার ওয়াইফর মুখা মায়ার নজরে চাইবা, আল্লাহর খাস রহমত তারার মুখা নাজিল অয়। আর অউ চোখ দি যদি জানি আমরা অইন্য কুনু বেটিন্তর মুখা গিয়া বারবার চাই, বাদ জিনিসর মুখা চাই, বাদ জিনিস দেখি, তা অইলে আমরা কবিরা গুনা অইবো। আর নিজর বউর মুখা চাইলে, নিজর জামাইর মুখা চাইলে কিতা অইবো? সওয়াব পাইমু। তে আউকা আমরা বেশি বেশি করি এই চউখটারে, আল্লায় যে নিয়ামত দিছইন আমরার চউখ, এই চউখটারে আমরা বালা জিনিসর মুখা চাই, বালা জিনিস দেখি। কোরআন শরীফ দেখবা, সওয়াব পাইবা। আল্লাহর ঘরর মুখা চাই থাকবা, সওয়াব পাইবা। মা বাপর মুখা চাইবা, সওয়াব পাইবা। বুঝছইন নি? তো এর লাগি কইছি, একাধিক বিয়া করা রং নায়, বাট করিয়া কেনে প্রবলেমো পড়তা, ওটা অইলো গি কোয়েশ্চন। ওকে, আশা করি বুঝাইতাম পারছি। শেখ ইয়াহিয়া মাহমুদ, আশা করি বুঝছইন, রং নায়, ইখান রাইট আপনে কইছইন। জাজাকাল্লাহ খাইরান শেখ। আর আপনে যে দেশো আছইন সৌদি আরব, ইখানও ঠিক আছে ভাই, বাট আমরার লাগি একটাউ এনাফ, আলহামদুলিল্লাহ, একটাউ বালা। অনেকে একটাউ পাইরা না, যেরা অখনো বউ পাইছইন না, বিয়া করছইন না, প্লিজ আপনারা বেশি বেশি করি আল্লাহর গেছে দোয়া করবা। কুন দোয়া করতা? ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই দোয়া আপনে বেশি বেশি করি করবা, আল্লায় আপনারে বালা জামাই মিলাইয়া দিবা, বালা বউ মিলাইয়া দিবা। আর যেরা বিয়া করিলিছইন, আপনারা ওই দোয়াটা বেশি বেশি করি করবা, ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। আপনে যে সময় এই দোয়া বেশি বেশি করি করবা, তখন আল্লায় আপনার ওয়াইফরে, আপনার ফ্যামিলিরে, আপনার লাগিয়া শান্তি, মানে এমন বাটে বানাইবা তারারে, আপনে তারার মুখা চাইলে আপনার অন্তর খুশি অইযিবো, অন্তর জুড়াই যাইবো। আউকা আমরা বেশি বেশি করি এই দোয়া অকল আমরা ফ্যামিলির লাগি করি, আর আমরা নিজর লাগিও করি। নিজর লাগি কিতা দোয়া করতাম? আল্লায় কোরআনো কইছইন, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। বুলে আমরা এই দোয়া কেনে করতাম? তখন কইছইন, এই দোয়া যে সময় আপনে করবা, বুলে আল্লাহর গেছে আপনে চাইলা, বুলে আল্লায় কিতা দিছইন? বুলে আল্লাহ আপনে আমারে দুনিয়ার মাঝে দেউকা, এইরকম আখলু ভাইর মতো খালি বিজনেস নায়, বারাকাত দেউকা। অনেকর অনেক বিজনেস আছে, অনেক সম্পদ আছে, কিন্তু শান্তি নাই। তো আল্লায় এমন বিজনেস দেউকা, এমন বারাকাত দেউকা, আল্লায় দুনিয়ার মাঝে আল্লায় বারাকাত দেউকা, খায়ের দেউকা, শান্তি দেউকা। এর বাদে কিতা? في الدنيا حسنة, বালা জিনিস দেউকা, وفي الآخرة حسنة, وفي الآخرة حسنة, মানে দুনিয়ার মাঝে দেউকা, আখিরাতো দেউকা, وقنا عذاب النار, আর জাহান্নাম থাকিয়া মাফ করি দেউকা। শেখ খান লেখছইন, গো ফরওয়ার্ড, জাজাকাল্লাহ খাইরান। আপনারারে ইনশাআল্লাহ অখন আপনারারে দেখাইমু, আমরা যে বাঙালি সিলেটি অকল হুটকি দেখাইমু, আর আমার সারোয়ার আলম ভাই গিয়া কুনানো লুকাইছইন, ইটাও আমি অখন দেখাত যাইমু ইনশাআল্লাহ। আউকা আপনারারে দেখাইলাই, সারোয়ার আলম ভাই অখন কই আছইন, ওকে দেখাইলাই, ওই দেখি সারোয়ার আলম ভাই, সুবহানাল্লাহ, ওই দেখউকা, খালি মাছর জো না, ইখানো দেখলাম। সারোয়ার আলম ভাই, আপনে কিতা কররা একটু কইবা নি, প্লিজ? আমি ইনো আওয়ার পরে অবাকভাবে দেখলাম যে ক্যারেম বোর্ড অনেকগুলা। আজকে থাকিয়া 10 বছর আগেও আমি যখন বাংলা টাউন গেছলাম ক্যারেম বোর্ড কিনা লাগি, তখন একটা দুইটা ক্যারেম বোর্ড পাইছি, তাও পছন্দর ক্যারেম বোর্ড পাইছি না। তো এই যে একটা বোর্ড দেখরা, ইটা কিন্তু এখন বিলুপ্ত অই যায়, কেউ ঘরো খেলায় না। কিন্তু আখলু ভাইরে আমরা ধন্যবাদ জানাই যে ক্যারেম বোর্ড বিক্রির লাগি এবং এই খেলার প্রতি মানুষর আগ্রহ বাড়ার লাগি যে ইনো অনেক বড় ধরনর একটা ক্যারেম বোর্ডর সেকশন রাখা অইছে, বিভিন্ন সাইজর ক্যারেম বোর্ডগুলা রাখা অইছে। আমরা এখন একটু আখলু ভাইর লগে মাতিমু। আখলু ভাই, মাতিবা, অবশ্যই মাতিবা, অনো আউক্কা। জি, একটু আউক্কা অনো। আমরা একটু আখলু ভাইরে জিগাইমু যে, আখলু ভাই, আমি একটা জিনিস খুবই অভিভূত অইছি যে আমরা তো বিভিন্ন সময় দেখা যায় ক্যারেম বোর্ড এখন ইটা চলে না, কিন্তু আপনে আবার নতুনভাবে এই যে ক্যারেম বোর্ডর একটা প্রচলন এবং এত বড় আকারে ডিসপ্লে করি রাখছইন, ইটা আপনার মাথাত কিভাবে আইলো? কারণ একটা দুইটা রাখলেও তো পারতা। আপনে কিতা মনে করইন নি খেলাটা আবার ব্যাক অর, প্লিজ? হ্যাঁ, আমি মনে করি খেলাটা ব্যাক অইবো, and very enjoyable game. So, চাইয়ার একটু প্রমোট করতাম, ইতা একটু ঘরো থাকলে মানষে আখতা আখতা খেলাইলা, I think it would be good. Carrom বোর্ডর লগর আর জিনিসপত্র কই, বড়ি কিতা এক জাগার মাঝে রাখছইন নি সবটা? আচ্ছা, আমরা একটু যাইগি অনো ভাই অকলে তারা কে কে মাতিতা, আউক্কা, দেখি তারার লগে। অয়, আমরা এরপরে আমরা শুটকিত যাইমু একটু, এরপরে আমরা শুটকি দেখমু ইনশাআল্লাহ, কে মাততা। জি, আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। ভাই, আপনার নামটা কইবা নি? আমি মঞ্জুর। মঞ্জুর ভাই, আচ্ছা, আপনে কিতা করা? কাস্টমার, ফ্রেন্ড না কিতা? একটু নিজর সম্বন্ধে কউক্কা, আমরা একটু কনফিউজ আছি। আমি কনফিউজ থাকবার কিচ্ছু নাই, ফ্রেন্ডও আলহামদুলিল্লাহ। আচ্ছা, না, কাস্টমার নাই আজকে? কাস্টমারও, কাস্টমার নাই, না, না। তে কাস্টমার না অইলে কোন জায়গায় যার? সিলেটি অনলাইন। সিলেটি অনলাইনো, সিলেটি অনলাইনো লাইভ চলের এই মুহূর্তে। মাশাআল্লাহ। তো আজকে লাইভ চলের, মাশাআল্লাহ। আজকে আপনে কিছু কিনতা নায়? আপনে ক ঘন্টা ধরি কেনো? আমরা তো মাত্র আইছি, half an hour অইবো। Half an hour, তে জুম গেছে গি আপনার? আর হাজার হাজার মানুষ অই গেছে। আইবো, জুম ধরতে ইনশাআল্লাহ, আইবো। সব একলগে আইলে তো সমস্যা অইলে আমরা ফ্রেন্ড বন্ধু, আমরার আখলু ভাইয়ে করছইন, মাশাআল্লাহ, দেখরা তো। পুরা ফাটাফাটি ওপেনিং দিরা। ইটা আনবিলিভেবল। আপনার কাছে কোন জিনিসটা সবচেয়ে বেশি ভালা লাগছে? His character. His character. না, in the business. In the business. ও বিজনেসও তার character shine through. আপনে মনে করেন তাইন আরো সাকসেস হইবা? Extended, of course, 100%. So, আপনে সার্টিফাই করেন, he is a very good man. ইনশাআল্লাহ। আলহামদুলিল্লাহ, thank you very much. আপনার দেশর বাড়িটা কোন জায়গা? দেশর বাড়ি বিয়ানীবাজার ভাই। বিয়ানীবাজার, মাশাআল্লাহ। বেশি দূরই না আমার গালাত, আমি অইলাম কি বড়লেখাত বাড়ি। বিয়ানীবাজার কোন জায়গা? চলো আমরা একটু কুটুমিতা পারবো। এটা রামদা বাজার আন্দার। রামদা বাজার। তিনমুখী বাজার চিনরা নি, পুরান বাজার। হয়, চিনি আর, তবে একটু দূরই হয়ে গেছে। সুরকাইর আগে, সুরকাইর আগে পড়ে। জি, জি, thank you. আমার বাড়ি বড়লেখার সুজানগর। বড়লেখা, আচ্ছা, আচ্ছা। Thank you, nice meeting you. আমরা ইনশাআল্লাহ ও ভাইর লগে একটু মাতিব। আপনি মাতুক্কা, মাতুক্কা, আরো আছইন। জি, আসসালামু আলাইকুম ভাই, আপনার নামটা কইবা নি? আপনি তো একবারে সুন্দর ফ্লোরেসেন্ট জ্যাকেট ট্যাকেট লাগাইয়া বইছেন। পয়লা আপনার নাম কউক্কা এবং দেশর বাড়ি কই, আর ইনো আপনার দায়িত্ব কিতা? আমার নাম হলো শাহ কাহিম মিয়া, আমার দেশর বাড়ি হইল গিয়া বিশ্বনাথ, জরন্ডা ফিরো বাড়ি। আচ্ছা, আপনি ওই লোকাল এরিয়াত থাকইন নি? জি না, আমি থাকি Romford, Romford road, মেনা পার্ক। কতদিন থেকে আপনি মানে আকলু ভাইর লগে বা এই বিজনেসর লগে জড়িত? আমার আকলুর লগে পরিচয় হইল childhood friend. Childhood friend. আমার রিলেটিভ অইয়ে। না, কাজ কতদিন থেকে করা? কাজ আমি ইনো করি না, আমি তানরে হেল্প করতাম আইছি। আজকে হেল্প করাত আইছইন? জি, এক সপ্তাহ ধরি হেল্প করতাম আইছি। মাশাআল্লাহ, আপনার নিজের দরকারি কাজকর্ম ফালাইয়া। My own, own, own. Fire alarm বাড়ি গেছে। দর্শক অকল, একটু fire alarm on হয়ে গেছে গিয়া, আপনারা একটু থাকউক্কা আমরার লগে। একটু ফায়ার অ্যালার্ম বাড়ি গেছে গিয়া, নতুন দোকান তো অনেক সময় ইলা অইয়া থাকে, তো আমরা একটু সময় অপেক্ষা করি, দেখি আমরা মাত হুনা যার না। আর আমরা এই ফাঁকে একটু দেখি, নিশ্চয়ই আমরা আওয়াজগুলা গিয়া পৌঁছে। ও, আমরা হুকইনর অংশত আইছি। আলিম ভাই, কিতা আমিন ভাই, ওদিকে হুকইন আছে। বুঝলেন নি? ইটা ছোট ছোট হুকইন, ইগুর নাম কিতা? Dried fish and prawns. আচ্ছা। একটা মনে হয় হিদইল না কিতা? আমি কিন্তু হুকইন চিনি না, খাওয়া চিনি। আমার ওয়াইফে রান্ধইন খুব মজা করি, কিন্তু খাওয়া জানি না। ইটার নাম কিতা? কিলা বুঝমু দে, ই হুকইনর নাম কিতা? ভাই, একটু হেল্প করবা নি আমরারে? একটু আউক্কা চাইন। লটিয়া কোনটা? ও, এক সাইড থেকে আমরা একটু নামটা কউক্কা, একটু আমরা 2টা মিনিট সময় দেউক্কা আপনে। ইনশাআল্লাহ, আউটাও কাম, আউক্কা মজা করি আমরা একটু। Thank you. Quickly কইলউক্কা আপনে যে ও প্রত্যেকটা শুটকির পিছনে তার নাম লেখা আছে এবং তার রাইট চিহ্ন দেওয়া আছে। Look right there. Okay, okay. It's quality bite anchovy শুটকি। ওকে। Quality byte anchovy শুটকি। আপনে শুটকি পছন্দ করেন? জি, অবশ্যই, অবশ্যই, ইনশাআল্লাহ। আপনার ওয়াইফে রানতে পারইন নি? না, এখনো কইন না যে বিয়াও করছেন না, কইতাম আছলাম একবার। এটা বড় দুঃখজনক বিষয়। আপনে এখন, হুনউক্কা, আজকে গিয়া আপনে চিন্তা ভাবনা শুরু করবা, যত তাড়াতাড়ি সময় এই কাজটা করিলিবা। কারণ আমরা প্রজন্ম এমনভাবে সামনের দিকে যার, হুকইন খাওয়া বাদ দিলে রাত। বিয়া যখন করবা, পয়লা সার্টিফিকেশন আনবা, তাইন হুকইন খাইন কিনা। বুঝছেন নি? ইনশাল্লাহ, ইনশাল্লাহ। তো ইনো বিভিন্ন ধরনের হুকইন আছে, আমরা দেখিয়ার, লটিয়া শুটকি, এটা কিতা? লটিয়া কেনে কইন? এগুলো লটিয়া শুটকি, লটিয়া নাম লাগি লটিয়া, এগুলা সবগুলা আছে ইফকো ব্র্যান্ডের। আচ্ছা। আর এটা আছে কোয়ালিটি ব্র্যান্ডের। জি, এটা খুব quality byte shrimp. আপনার তো নিজস্ব কোনো ব্র্যান্ড আছে নি? এগুলো quality different different brand, ব্র্যান্ডের যেগুলো আছে, এগুলো আমরা তো হোলসেল করি, এগুলো সেল করি। জি, ইসাগুড়া। তে ওটাও খালি আপনার তো শুটকি নি না আর আছে শুটকি সেকশন? ও যেগুলো আছে সবগুলো আমরা শুটকি, আর পিকল আছে আলাদা, পিকল আলাদা আছে। যেহেতু first day, that's why আমরা প্রপার ইয়ে রয়েছে, আরো অনেকগুলা, মানে one by one, one by one আমরা সেগুলো তুলে ধরবো। জি। ও তো দেখান লেখা গুচি লেখা, এটা গুচি হুটকির নাম না কিতা? না, না, জি না, জি না, জি না। শুটকির নাম গুচি হইতো না ভাই, ফান করে। আপনি সুন্দর ফান করতে পারেন ভাই, ঠিক আছে? আপনার টাইমিংটা সুন্দর। ওকে, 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 বাইরে, বাইরে, বাইরে একটু দেখাইলে, বাইরে চেহারাটা দেখাইলে, ওই তো। জি, জি। ভাই, এটা গুচি হুটকি নাই, নাই, নাই। Thank you, viewers. Sylheti হুটকি। না, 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 সিলেটি শুটকি যা আছে, এইদিকে আপনারা সব ডাইনে। ঠিক আছে, এই পাশে কিচ্ছু নাই। আর ক্রামবোর্ড দেওয়া আছে, আপনারা তো দেখলেন। ভাইর লাগি আমি আপনারে কইয়া দিই, ভাই, অন্য আগে গেছেন বিয়ার কথা। আপনার কাছে আমার রিকোয়েস্ট থাকবো, আপনি বেশি বেশি করি পড়বা। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। আল্লাহ দোয়া করি, আল্লাহ আপনারে বালা একজন ওয়াইফ মিলাইয়া দেউক্কা। আর আপনেও মনে রাখইন যেন বালা ওয়াইফ পাইতে অইলে বালা হাজবেন্ড অওয়া লাগে। তো আপনেও ওই ভাই, আমার বিশ্বাস, আপনার ব্যবহার দেখিয়া, আপনার মুখর হাসি দেখিয়া আমার গেছে লাগের আপনে একজন বালা মানুষ। দোয়া করবা অতখান দেখিয়া, কারণ আমরা অনেকে মনে করি টেকা দি সাদাকা করা লাগে। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলো গি, কেউ যদি হাসি মুখে মাতাইন, ওটাও সাদাকা। সো আপনেও যদি আমরা অত সময় ধরি হাসি মুখে মাতাইছইন, ওটাও কিন্তু চ্যারিটি অই গেছে। Thank you ভাই। আপনার গেছে কিন্তু অনেক কাস্টমার আইবা, তারা আপনে হাসি মুখে মাতাইবা, সময় নাই, অত মাল নাই, মুখ দি খুশি করি দিলাইবা ইনশাআল্লাহ। মানুষ দেখবেন খুশি অই যাইবো। না, আমরা চিল সেকশনো কাজ করাম। আমি একজন চিল মেম্বার, সো আমরা চিলও যারা আছি মোটামুটি আমরা রিভিউ বালা। এবং দেন আজকে যে মোটামুটি 3 o'clock, maybe 4 coming, so এখনো পর্যন্ত আমরা customer service good, customer review good. আশা করাম যে আমরা ফুল উইক এইভাবে আমরা কাস্টমার সার্ভিস করতাম। জি, ইনশাআল্লাহ। আর যেহেতু এই শপ খালি this week, আমরা এরপরে তো বন্ধ অই যিবো, জানুয়ারি থাকি আবার স্টার্ট করা অইবো। আচ্ছা, এক সপ্তাহ বাদে বন্ধ অই যিবো? জি, জি, বন্ধ অই যিবো। আর জানুয়ারি থাকি মানে আপনারা হোল কইরা আপনারা স্টার্ট করিবো। জি, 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 জি। জি, জি। সো আমরা আশা করাম এই উইকটা, this week বালা যাইতো। আর আপনারা দোয়া করতা। আর ভিউয়ার্স যারা আছইন আপনারার কাছে আমরা আশা করি, যারা ইউকেতে আছইন এরা আইবা, আইয়া দেখিয়া যাইবা, শপিং করবা। আর যারা ইউকের বারা আছইন, জি, জি, জি। ইউকের বারা যারা আছইন, জি, ইনশাআল্লাহ, আপনারা দোয়া করবা। আর আপনারা আব্বা আম্মা আছইন, তারা তো চেষ্টা করবা ইনশাআল্লাহ। জি, দোয়া করবা। ভাই, দেশের বাড়ি কোন জায়গা? জি, সিলেট সদর। সদর। জি, 7 নং মুঘলগাঁও ইউনিয়ন, লালারগাঁও, 4 নম্বর ওয়ার্ড। ঠিক আছে, ভাই সাহেব? খুশি হইছি, ইনশাআল্লাহ। জি। আসসালামু আলাইকুম। আপনার নামটা কইলা না? জাবিরুল ইসলাম। জাবিরুল ইসলাম ভাই। ওকে, জাযাকাল্লাহ খাইর। আসসালামু আলাইকুম। জি। ওকে। না, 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 আপনি আটুক। আমরা প্রায় শেষর দিকে, আমরা প্রায় শেষর দিকে। যে এইন কিতা কিনছইন? আপনে তো আগেও একবার সাক্ষাৎকার নিছিলাম, ইতা কিতা? আচ্ছা, তাইন আইছইন সান্ডারল্যান্ড থাকি, আমরারে আগে কইছইন। একটা সেকেন্ড, তাইন আগে কইছইন যে সান্ডারল্যান্ড থাকি আইছইন, আমরা আবার পাইছি। আমার যতটুকু মনে পড়ের, তাইন শুরুতে কইছইন ইনোর সবচেয়ে বড় মাছটা নিবা। আপনে কইছইন কি কইছইন না? ও, আমি কইছি এবং মাছ কই? মাছ কই? তাইন উরি কিনছইন 2 টেকা। লেবু কিনছইন, 5 দুগুণা 10 টেকা। এটা ভেজিটেবল আছে, মাছ তো ভাই সাহেব অন্য খাইতে আছে। ভাই সাহেব, খেয়ে দুঃখ, এই লেবু একটার দাম 3 টেকা, 3 পাউন্ড। এগু কি জাত লেবু এগু? এগু জারা লেবু। জারা লেবু নি? একটার দাম 3 পাউন্ড। তে তো ইনো সাতটার দাম 321 টেকা। তে টোটাল তো মাছ কই আপনার? মাছ কই? অনো তারা কাটের এখনো ভাই, আর একজন মানুষ লাগবো আপনারারে যখন পাইছি। এখন এই যে মাছ, এটার ওজন প্রায় 55 কিলো। আচ্ছা। তা আমি লইছি, এখন একজন মানুষ লাগবো, আমি তুকাইরাম আপনারারে পাইছি যে বলে আপনারা যদি হেল্প করেন। দর্শক, আমরা 55 কিলো ওজনর যে মাছ কিনছইন, এখন তো লাইভও অ্যাড্রেস দেওয়া যাইতো নায়, তবে আমরা যারা এই মুহূর্তে আইবা দোকানো, তারা মাছর অংশ নেওয়া লাগে, বাঘ আইন। তা আমরা কিন্তু আজকে আপনার ঘরো, আপনি থাকইন কোন এরিয়াত? আমি সান্ডারল্যান্ড থাকি। না, না, ইনো কোন এরিয়াত? কিন্তু ডাইরেক্ট তো সান্ডারল্যান্ড দিয়ে আইছো। না, আজকে আমার প্ল্যান আছে যাইমুগি, এখানো থাকতাম না, ইনো তুকাইয়া লাভ নাই। নাউজুবিল্লাহ, মাছ কিনা আজকে যাইমুগি না নি? জি। না ভাই, তাহলে আপনি কি মিস করছেন, স্যার আলম ভাই? আমার এই ভাইয়া একটু আগে কইছইন কিতা জানেন নি? তাইন বড় মাছ নিবা, ই এরিয়ার যত ভাইয়াইন অকল, বইনাইন অকল আছে, সকলরে দাওয়াত দিছইন। আচ্ছা। তো আপনারা যদি জানেন, সে যাইতা না নি, তে আপনে আমরা সিলেটি ইনবক্সো ভাই অ্যাড্রেস দিবা, আপনে যাইতা পারবা ইনশাআল্লাহ। ঠিক আছে না নি ভাই? ইনশাআল্লাহ। ইনশাআল্লাহ। ওকে, ধন্যবাদ, সব ভালা থাকউকা, আউকা, আমরা শেষ করি লিমু, আমরা সময় অনেক দীর্ঘ অই গেছে গিয়া। আর ইনশাআল্লাহ আমরা একটু ওদিক দিয়া দেখিলেই লাস্টে কোন দিক দিয়া? কোন দিক দিয়া? তো সুপ্রিয় দর্শক অকল, যারা দীর্ঘ সময় থাকি আমরার লগে লাইভো আছলা, আপনারা এই লাইভটা একটু শেয়ার করবা। আমরা আবারও আপনাইনতর জ্ঞাতার্থে আপনাইনতর স্মরণ করাইয়া কইরাম, আমরা এই মুহূর্তে আছি লন্ডন শহরের রমফোর্ড এলাকার, রমফোর্ড এলাকাত। এখানে আজকে একটা নতুন বিশাল বড় মাছ বাজার ওপেনিং অইছে। আমি আরেক কিছু ইনফরমেশন, জি, জি, মানষে কিভাবে ট্রলি ভরি ভরি নিরা দেখউক্কা। আজকে এটা খুলছে কিন্তু, আজকে, that's fine. তো আজকে এটা খুলছে এবং আরেকটা ইনফরমেশন আমরা আপনাইনতরে দেই, যেটা আমরা আকলু ভাই এবং তানর কর্তৃপক্ষর লগে মাতিয়া বুঝলাম, সেটা অইলো কি যে এটা এক সপ্তাহ পর্যন্ত, 21 তারিখ পর্যন্ত এই বাজারটা ইনো কন্টিনিউ থাকবো, তারপরে তারা এটা বন্ধ করি লিবা। বন্ধ ও কারণে করবা কি, যেহেতু তাদের আরও অনেকগুলা প্রজেক্ট রই গেছে গিয়া, সব কিছু মিলাইয়া আবার ছাড়বা। পরবর্তী জিনিসটা আপনাইনতরে জানানো অইবো ইনশাল্লাহ। তো যারা এই মাছ বাজার থাকি মাছ কিনতা চাইন, আপনারা আইবা। আবারও আমরা দেখি fire alarm on অই গেছে গিয়া, আমরা একটু দেখি। এখন আমরা ফ্রি খাইতা নি। আচ্ছা, আমরা এখন আইছি ফ্রি খানির সেকশনো আর কি। শুরুর দিকে আমরা যখন শুরু করি, তখন কিন্তু আমরা খাইছি। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম ভাই। ভালা আছইন নি? জি, ভালা আছি, আল্লাহ। আজকে ফ্রি নি খানি সবটা? জি, আজকে সব ফ্রি। খালি আজকে লাগি ফ্রি না সব দিন লাগি? না, সপ্তাহ ভর আছে। এক সপ্তাহ ফ্রি। ভাই, এখন কেউ খাইতা অইলে সকালে এক সপ্তাহ ফ্রি আছে। বিসমিল্লাহির রহমানির রহিম। মজা আছে। ফ্রি দিছে তো মজা অয়, না কিতা কও? জি, জি। আর ফ্রি বাদে সময় পয়সা দিনি ভাই, এটা মজা অইবো নি? জি, আল্লাহর হুকুম অইবো। এটা আরো বেশি মজা অইবো। জি, মজা অইবো। আপনার এখানে ফ্রি দের একটু কইবা নি আমরারে। আমরা তো আপনার মার্কেটিং করি, আর আপনার যেন আমরার প্রোডাক্ট অকল আছে এনো। আচ্ছা। জি, ওটা লাগে। আপনার কোম্পানির নাম কিতা কউক্কা? আমরা ইউরো ফুড। জি। কউক্কা, ইউরো ফুড কিতা কিতা মিলে? কউক্কা, কয়েক হাজার ভাই বইন কিতা? ইউরো ফুড আছে, আপনার অনেক জিনিস আছে, নিতা পারবা। আলহামদুলিল্লাহ। জি। তা আলম ভাই, আমি একটা প্রশ্ন অইলো কি, এটা অত ছোট কেনে, ডাইল পুরি নি? এটা আলু পুরি ভাই। ভাই, আজকে নু ফ্রি এর লাগি একটু ছোট করি না, আমি কই, এগু ফ্রি বলিয়া ছোট নি, না আগামীতে ওভাবেও থাকবো? না, ওভাবেও থাকবো। দেখি আলু পুরি মজা নি? কিতা কিতা খাওয়া? আমার কাছে তো আলু পুরিরে ডাইল পুরি স্বাদর মতোই লাগে। জি। তো আপনে কিতা ওই এরিয়াত থাকইন নি? জি, আমি ফরেস্ট গেট থাকি। ফরেস্ট গেট থাকি। জি। আলহামদুলিল্লাহ, thank you. আপনার নামটা কইছ না? আমার নাম ইকবাল। ইকবাল ভাই, thank you. এবং আপনে ইউরো ফুডসো কাম করা। আর ও এক ভাইরে আমরা পাইছি, তার লগে আমরা মাতিমু। ভাই, আপনে কয়টা খাইছইন? আমরা তো ইনো খাড়া আছলাম। দুইটা, ও দুই নম্বরটা। দুই নম্বরটাও খাইলিছইন নি? ইতা করলা কিতা আপনে? আপনার নাম কিতা? ইমন। ইমন ভাই, কোন জায়গা থাকি আইছো? আমি মাইল এন্ড থাকি। আটি আইছইন নি? গাড়ি আইছি। আনির বাবা তো বুঝে না। লাঞ্চর time. Thank you. কিতা কিতা কিনছো? কাঁচা আম কিনছি। কাঁচা আম? কাঁচা আম, ওই যে। কাঁচা আম। কাঁচা আম কিনছি, ফুটি কিনছি, বাদে আরো মাছ কিনছো? ছোট মাছ আরো আছে, বাক্কা কতটা। জি, প্রাইস ঠিক আছে, রিজনেবল আছে। রিজনেবল আছে প্রাইস, মানে? Thank you ইমন ভাই, nice meeting you. দেখা অইবো ইনশাআল্লাহ, ভালা থাকউক্কা। আমরা একটু ওদিক দিয়া দেখিলাই, পিয়াজর সেকশনটা একটু দেখিলাই। দর্শক অকল, আপনারা লাইভটা একটু শেয়ার করবা, আলহামদুলিল্লাহ। এই দেখউক্কা বিশাল পিয়াজর সেকশন। ইনো কয়েক ধরনর পিয়াজ আছে। এটা পটাটো নানি? আমি তো আবার ওই যে পিয়াজরে আলুরে, আলুরে পটাটো কই, পিয়াজ কইলাই। আলু আছে, লাল আলু, এটা সাধারণ আলু। এরপরে আছে পিয়াজ। এটা 10 কিলোর পিয়াজ মনে হয়। মোটামুটি আপনারা যদি ইনো আইন, এই যে শপিং কমপ্লেক্সটা করা অইছে, ইনো আইলে আর আপনারে, আমরা ডেইলি প্রতিদিনর যে জিনিসপত্র, এর লাগি আর বারে যাওয়া লাগতো না। আর ইনো আইয়া আজকে আমরা খুব ভালা লাগছে, কারণ আসলেই বিশাল বড় করি করা অইছে এবং আমরা চাইও আমরা বাংলাদেশি মানুষ সকল যখন, ভাই মাতিবা নি আপনারা, এক্সকিউজ মি, সালামু আলাইকুম। মাতিবা নি ভাই, আপনার নামটা কিতা কউক্কা? আপনে তো খালি শপিং কররাও দেখিয়ার, একটু নামটা কইলউক্কা। আমার নাম তারেক। তারেক ভাই, আপনি লোকালি তো কইনি? জি, লোকাল থাকি। আচ্ছা, আচ্ছা। আপনি কিতা আজকে আওয়ার আগে, আগে জানতা নি যে অত বড় একটা ইয়ে অইছে? জানছি আমরা যে তারা এখান মাঝে খুলের, ওপেন করের, আমরা জানছি এটা। So, ইনো এমনে এটা খোলার আগে আর কেমন লোকাল এই ধরনের বিজনেস আছে? এখানের মাঝে আগে ডেবেনহাম আছিল এখানের মাঝে। না, এটা আমি কইছি না, এটা খোলার আগে আর কি আশপাশে আর লোকাল বিজনেস কেমন আছে? আমরা Asian. Specially Asian এটা খুব কম আছে। না, একটাও আছে খালি। তাহলে তো এটা আপনার তো লাগি খুবই সুবিধাজনক। জি, একটা সুবিধাজনক আছে আমরা এটা যখন খোলা হইছিল না, জি। তখন আপনারা কই যাইতা বেশি? আমরা ইস্ট লন্ডন যাইতাম আমরা। অথবা বেকটন যাইতা? বেকটন যাইতাম, ইস্ট লন্ডন যাইতাম, জি, শেডওয়েল যাইতাম। তো ধন্যবাদ। আপনি করেন কিতা? আমি কাজ করি। কাজ করি, আলহামদুলিল্লাহ। Thank you. Iqbal ভাই কইলা নি নাম? জি, আব্দুস সালাম। আব্দুস সালাম ভাই, thank you, nice meeting you. সুপ্রিয় দর্শক অকল, আমরা আটতে আটতে আমরা পুরাটা দেখাইবার আপনার চেষ্টা করছি, কিন্তু এখন যে জায়গাটা দেখাইমু সেটা হইল গিয়া, এখন যে জায়গাটা দেখাইমু এটা হইল গিয়া গ্রিনারি একটা জায়গা, বুঝছো নি? খুবই সুন্দর, যেটা সবচেয়ে আমার ভালা লাগে। আমি আমিন ভাইরে দিলাম এটা দেখাইবার লাগি, তাইন উস্তাদ। না, আচ্ছা, আপনারা এত সময় দেখাইছি, আজকে দেখরা মাছর মেলা। এখন মাছর মেলা থেকে আমরা লগে লগে আইছি, খালি মাছ কিনলে তো হইতো নায়, মাছর লগে তো জো লাগে না নি, আনাজ লাগবো। তো এই ও জায়গাত আমরা এখন আইছি, এটা হইল গিয়া কিতা আপনার বাঙালি, বাংলাদেশি যারা, আমরা যেটারে কিতা কই। আসসালামু আলাইকুম ভাই সাহেব। আসসালামু আলাইকুম ভাই সাহেব। ভালা আছেন নি? জি ভাই সাহেব, ভালা আছি। আপনার নাম কিতা, বাড়ি কোন কইবা নি? আমার বাড়ি হইল গিয়ে নবীগঞ্জ থানা, জেলা হবিগঞ্জ, আমার নাম মুর্শেদ। আচ্ছা, আপনি কইবা না, আপনার এখানে আমার বাদে খালি আমার যে গেরান লাগে, এখানে। গেরান লাগে ভাই, এটা ঢাকাইয়া যারা, এটা ঢাকাইয়া যারা। আচ্ছা, ইনো লেখানো বাংলাদেশি যারা? আচ্ছা, বাংলাদেশি যারা, আর এমনি নাম কি ঢাকাইয়া যারা। ঢাকাইয়া। ভেন্ডি আছে, ভেন্ডি আছে, মাত্র 1 পাউন্ড করি ভাইয়া। আজকে সেলের লাগি, আজকে সেলের লাগি ভাই কম। আর নরমালি হইলে একটা হইলে কত হইলো? নরমালি হইলে এখন হইলে 1.50, 2 পাউন্ড লাগবো। 2 পাউন্ড একটা দাম হইলো নি? জি, একটা দাম হইলো। আজকে সেলর লাগিয়া, সেলর লাগিয়া 1 পাউন্ড করে দিলা। জি, আজকে সেলর লাগিয়া 1 পাউন্ড করে। আলহামদুলিল্লাহ। কেমন আছে? কয়টা জারা লেবু আজকে বেচছইন? জারা লেবু তো ধরো আজকে 1000 থেকে 1500 বিক্রি হইছে আজকে। 1500 বেচিলিছইন? জি, জি, জি। 1500 জারা বিক্রি হইছে, ভেন্ডি, ওকরা বিক্রি হইছে ধরো 20 বক্স হইব। আলহামদুলিল্লাহ। উড়ি ধরো আইছে 60 বক্স, 60 বক্সের মধ্যে ধরো 30 বক্স গেছে উড়ি। এটা মালয়েশিয়ান উড়ি, আইনা উড়ি। খুব খুশি হইছি। আপনারা সারো আলম ভাই, আপনি একটু দেখাইবা নি ভাই, ওই দেখো কাম। এই জারা, সরি ভাই। ওই দোকান, এই জারা লেবু যেন আয় বাংলাদেশ থেকে আর একবারে প্যাকুক করিয়া আয়। ওই দোকান প্যাকুক খুললে, তারা খুলিয়া ভাই এনতে রাখইন, যাতে কোনো স্পট পড়তো না করি, একটা লগে আর একটা। ভাই একটু খুলিয়া দেখাইবা নি? জি, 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 জি। ওই দোকান স্পট পড়তো না করি, একটা লগে আর একটা। দেখছো নি, সুন্দর করি থাকতো। এর লাগি আমরা যেন কই, এটা বিক্রি হইতো না, আবার কিতা এটা প্যাক করা হয়ে যাবো যখন বিক্রি হইতো। যে সময় আজকে যদি বেচতা পারেন না, সকলটি কোনো আবার কিতা প্যাক করে নিবা নি? না, প্যাকেট করা হইতো না, মানে গত কালকে যাইবো ইনশাল্লাহ। ওকে, যাইবো ইনশাল্লাহ। এক জিনিস আলহামদুলিল্লাহ, আল্লাহ নিয়ামত সহ শুকরিয়া আদায় করা লাগবো, কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, আপনার সময় নিয়ামত পাইয়া নিয়ামতো শুকরিয়া আদায় করবা, আল্লাহ নিয়ামত বাড়াইয়া দিলাইন। তা আমরা যারা ইউকের মাঝে আছি, আলহামদুলিল্লাহ, আল্লাহ নিয়ামতো শুকরিয়া আদায় করা দরকার, কারণ এমন কোনো জিনিস নাই যেন বাংলাদেশের জিনিস আমরা এখানে পাই না, সব জিনিস মিলে। কউক্কা এমন একটা জিনিসের নাম কউক্কা আপনারা, যেটা পাইতা না, ইনশাল্লাহ পাইবা। জারা লেবু ইনা দেখাইলাম, ইটা হাগর নাম কিতা তো আমি নিজে জানি না। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি ভাই সাহেব। ভাইর নাম কিতা কইবা নি? আর ভাই। জি, আপনার কাছে কিলাখান লাগে আজকে শপিং সেন্টার আইয়া? না, নাইস লাগে। ভালা লাগে নি? মাল কেমন দেখরা? এটা ফ্রেশ আছে নি? না, খুব ফ্রেশ মাল। আমরা যেতই দেখলাম খুব নাইস মাল। প্রাইস কিলাখান লাগে আপনার কাছে? জি, reasonable price. Reasonable price. জি, জি। আলহামদুলিল্লাহ। জাযাকাল্লাহ খাইরান। ভাই সাহেব, ই হাগর নাম কিতা? এটা বাংলাদেশি ভাষায় কয়, আমরা বাংলাদেশে কই দইন্যা, আর এটা সবাই coriander. Coriander, ওকে। কোরিয়ান্ডার, ইংলিশ ভাষায় কয় কোরিয়ান্ডার। আর বাংলায় কয় দইন্যা। আর এটার নাম কিতা ভাই? ইটার নাম অইলো গিয়া স্পিনিচ। জি? স্পিনিচ। বাংলায় ইটারে কিতা কয়? বাংলায় তো, বাংলায় হাক। বাংলায় কয় হাক। বাংলায় কয় হাক, জি। বাংলায় কয় হাক। জি, বাংলায় কয় হাক। সালাম আলাইকুম। কইবা নি কিছু ভাই? ও ভাইরে একটু মাতাই, বাউকা। জি, সালাম আলাইকুম। দেখি, ফেসবুকে দেখইন নি? জি, জি। সালাম আলাইকুম ভাই, ভালা আছইন নি আপনি? ভালা আছি ভাই, ভালা আছি। ভাই, নামটা কিতা কইবা নি? আমার নাম শেখ আব্দুল হাই। শেখ আব্দুল হাই ভাই। জি। আপনি দেশর বাড়ি কোন জাগাত ভাই? দেশর বাড়ি অইলো ইনাতগঞ্জ। ইনাতগঞ্জ। আজকে কিলাখান লাগের আপনার এই শপিং সেন্টার আইয়া? ও, ভেরি নাইস। আমার কাছে খুব ভালা লাগের ভাই। আপনার local shopping centre very nice. Very nice লাগে। জি, জি। প্রাইস কিলাখান লাগের আপনার কাছে? প্রাইস আসলে মোটামুটি ভালা আছে। ভালা আছে। জি, জি। আপনি তারারে কিতা কইবা? ঠিক আছে নি? ঠিক আছে, জি। ভেরি নাইস আছে। ঠিক আছে। আপনার ফ্যামিলি লইয়া আইছইন না নি? জি, জি, আমার বাচ্চা। আসসালামু আলাইকুম। আসসালাম। ওয়ালাইকুম আসসালাম। তোমার নাম কিতা চাচা? আয়াস। আয়াস। মাশাআল্লাহ, very nice name. ইনো কিতা, কে শপিং করছে? আপনারা করছইন নি? সুবহানাল্লাহ, ভাই, এই দুইটা গোয়াল লইলিছইন লাগে। ইটা কিতা লইছইন? ইটা অইলো গোয়াল, আর ইটা অইলো, ইটা কিতা কয়? কুরাল মাছ। এই গোয়াল তো দেখরাম দেখি আমার সাইজ অই গেছে। দেখরাম। এই গোয়ালটা কিন্তু নিয়ারলি আমার সাইজ অই গেছে। মনে হয় ট্রলির উপরে থওয়ার কারণে না কিতা বুঝলাম না। জানছইন নি প্রাইস কত গোয়ালর ইটা? এ বছর জানছি না, বাট রিজনেবল অইবো। রিজনেবল অইবো। জি, রিজনেবল অইবো। আলহামদুলিল্লাহ। ওদিন ইখানো সব জাতর উদুকা গোয়াল পাইলা, অন্যান্য জিনিস পাইলা, উরি বীজ পাইছইন, সবতা পাইছইন, জানি আপনার কাছে কিলাখান লাগে? আমার কাছে আসলে খুব ভালোই লাগে। তাহলে তো যাওয়া লাগতো আগে আপনার বেকটন, ওটা যাওয়া লাগতো, জি। অখন খুব ভালা লাগে, নায় নি? Very nice. আলহামদুলিল্লাহ। তো গোয়ালর লগে আপনার ওটা একটা লাগবো, নায় নি? একটা আছে, আরোটা লইমু। আজকে লইলিবা দুইটা, কারণ আজকে 1 পাউন্ড করি আছে। জি, জি। এক সপ্তাহ বাদে 2 পাউন্ড যাইবো গি। না, ঠিক আছে, ও নিয়া আমি রিজো তো রাখবো। আজকে লওয়ার সুযোগ হয়। ইনশাআল্লাহ। ওকে ভাই, জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম। সালাম ভাই, ও ভাই একটু মাতি দেখি, আমরা মাছ লইলাম, হুটকি হুটকি দেখাইলাম, আনাজ দেখাইলাম। অখন আনাজ যদি বানাইতে অইলে কিন্তু আরো কিছু জিনিস লাগে, এর ভিতরে একটা অইলো কি? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনি? জি, ভালা। ভাই, নামটা কিতা কইবা নি? আমার নাম মিনহাজ সর্দার। মিনহাজ সর্দার ভাই, দেশর বাড়ি কোন জাগাত? জি, আমার দেশর বাড়ি সিলেট। সিলেট, মাশাআল্লাহ। ইটার নাম কিতা ভাই? ইটা আদা না, সরি, জি না, জি না, ইটার নাম আমরার রসুন আর কি। রসুন, মাশাআল্লাহ। তো এই রসুন যদি না থাকে, মাছ খাওয়া যাইতো নায় নি মনে হয়? জি না, মানে ইটা হজম শক্তি লাগি খুবই ভালা। ওটা লাগবো মাছ দিয়ে, ওটা লাগবো। জি। ইটা কয়টা খাওয়া লাগে ভাই সাহেব? রসুন তো খাওয়া লাগে, মানে মাছ, মাছ। মাছ, তাইলে অইতো নায়। নাইলে অইতো নায়। আলহামদুলিল্লাহ। আপনার ইখানো আজকে কোনো অফার আছে নি, স্পেশাল অফার রসুনও? আছে, আছে, আছে। জি, আছে, আলহামদুলিল্লাহ। ওকে ভাই, জাযাকাল্লাহ খাইরান। আপনি কিছু কইতা নি আর আমরারে? ওকে, আলহামদুলিল্লাহ। অখন দেখাইলাই কি আমরা উরি, উরি আমার গেছে লাগে তারা গাছ থাকি পাড়িয়া লইয়া আইছইন। আমরার সিলেটর তো খুব সুন্দর লাগে। ই উরির নামটা কিতা জানি না, কয়েক জাতর উরি থাকে। মালয়েশিয়ান উরি। ও, ইগু বাংলাদেশ থাকি আইছে না, ইগু মালয়েশিয়া থাকি আইছে। মাশাআল্লাহ। দেখরা নি, সব জাগার উরি ইনো আছে, উরি আছে। এর বাদে ইটার নাম কিতা ভাই, ভুলি গেলাম। ইটার নাম অইলো কি দেরেশ, দেরেশ, দেরেশ। মাশাআল্লাহ। দেরেশ আমার ওয়াইফর একটা ফেভারিট খানি। সো, ভাই, এলো আমার ফেভারিট খানি আর ওয়াইফর। মাশাআল্লাহ। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভালা আছইন নি? আলহামদুলিল্লাহ। আপনি তো বাসে সব আমার ফেভারিট খানি নিয়ে রাখিয়া। বহুত দিন বাদে পাইছি ভাই। বহুত দিন বাদে পাইছইন ভাই, এই দেখো, আজ আর ছাড়তা না এই যে। ভাই, নামটা কিতা কইবা নি? জুয়েল। জুয়েল ভাই, দেশর বাড়ি কোন জাগাত? জগন্নাথপুর, রানীগঞ্জ। আলহামদুলিল্লাহ। আপনার কাছে কিলাখান লাগে? ওই যে নিজরা দি বাসে ও, বড় ভালা লাগে, বহুত দিন বাদে পাইছি। বাংলাদেশে, বাংলাদেশে আর ছাড়াছাড়ি নাই। না, আর ছাড়াছাড়ি মুখির লগে কি জাত মাছ দরকার, কউক্কা চাই? মুখির লগে তো লাগে ইলিশা। ইলিশা লাগবো। ইলিশা তো তারা ফ্রি দিছে না, আজকে লইলিবা একটা। ফুটকি। আপনি পাইছইন নি ফ্রিটা? না। ও, আপনি লেটে আইছইন। জানছইন না নি ইনো? জি না, আগে জানতাম, ও, ভাই, জানছইন না। ভাই, যখন আমরা কইয়া দেই, আগামী কাইল সকালে আপনি আইবা। প্রথম কয়জন কাস্টমারে দেওয়া অয় ভাই ফ্রি? 100 জন নি? দিতে অইতো নায় নি? দিবা নি, আমি আখলু ভাইরে অখন জিকাইমু, আগামী কাইল আবার দেওয়া অইবো নি? 7 দিন দিবা, ইনশাআল্লাহ। প্রথম 100 জন কাস্টমাররে, ঠিক আছে, দেওয়া অয়। আজকে মুড়ি নিবা, আজকে মুখি নিয়া, বাসে উসে রাখি লিবা, আর আগামী কাইল ইয়া মাছ ওটা ফ্রি নিবা গিয়া। ওকে, ধন্যবাদ। কিলাখান লাগের এই তো অত বড় একটা শপিং সেন্টার করায়? ভালা অইছে, আমরার লাগি বেশি দূর পড়ি যায় কি, আমরা তো ইস্ট লন্ডনো থাকি না। ও আচ্ছা, আপনি তো কোন জায়গায় থাকেন ইস্ট লন্ডন? পপুলারও। ও, আমি তো, আচ্ছা, ওকে। আপনি পপুলার থাকেন নি? আমি লাইম হাউস থাকি। বহুত দিন আপনার দেখি, এমনি লাইভ দেখি, বাট আপনার সরাসরি দেখলাম আজকে, বড় ভালা লাগলো, বড় ভালা লাগলো। দেশের বাড়ি কোন জায়গায় আপনার? মৌলভীবাজার। মৌলভীবাজার নি? আচ্ছা, ঠিক আছে, দেখা অইবো ভাই, ইনশাআল্লাহ। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান আপনারে, ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম। আমরা যেন আখলু ভাইয়ে কইছইন ঠিক, ওই দেখউক্কা ইখানো আইবা দিবা, আর কুনু জয় ছিল দেখিলউক্কা, একটা বাদে একটা দিবা বা এনতরে, আর ইখানো আইবো মাল, আইয়া সুন্দর করি প্যাকিং করবা, করিয়া তারা লইয়া যাইবা গি। ইবায় আরোকটা ঠিল আছে, হউ সাইডে দি আপনার আছে কাস্টমার সার্ভিস। আপনারা যারা উট দেখছইন, আপনারারে একটু পরে উট দেখাইলিমু আরবার, আর রিক্সা দেখাইলিমু, দেখানি বাদে গিয়া আমরা ও বাজি যাইমু গিয়া। আর আমরা আবার কদুয়ার গিয়েও দেখাইছি না, আউক্কা কদুয়ার কয়ফলটা দেখাইলা ইনশাআল্লাহ। তো গিয়া আপনারা দেখিলিতা পারবা। ও সাইডে দিয়া কয়ফল আছে নি? আমরা আরো ভাই, আসসালামু আলাইকুম ভাই। ভালা আছইন নি? আলহামদুলিল্লাহ। কিলাখান লাগের আজকের, বিজিটা কিরকম লাগের আজকে? বিজি একটু সকালে থেকে 2টা পর্যন্ত বিজি ছিল ভালো, এখন একটু কম। আচ্ছা, এই যে ফ্রি দিন ইলিশ মাছ, ইটা কয়দিন দিবা আপনারা? প্রথম দিনে কয়জন কাস্টমারে দেওয়া? না, ফ্রি নয়, এটা তো আমি সঠিক জানি না, কারণ আমি অপর সাইডে ছিলাম। আচ্ছা, আপনে খেয়াল করছইন না? না। আচ্ছা, ওকে, ইনশাআল্লাহ। প্রথম 100 জন কাস্টমাররে হুনছি, যেরা আইবা তারা ফ্রি পাইরা। হ্যাঁ। আপনার কি তো ওই সেকশনের দায়িত্ব নি না কিতা? না, না, আমার এই, আমি সিকিউরিটি জব। সিকিউরিটির মাঝে আপনার দায়িত্ব? হ্যাঁ। কোনো রকমের প্রবলেম হইছে নি? না, না, কোনো প্রবলেম নেই। আলহামদুলিল্লাহ। কিরকম লাগের আপনার এই যে কমিউনিটির মাঝে এরকম বড় একটা না, এখানে খুব ভালো, এই এরিয়ার মধ্যে একটা তো বড় শপ। আপনার দেশের বাড়ি কোন জায়গা? আমার দেশের নারায়ণগঞ্জ। নারায়ণগঞ্জ। হ্যাঁ। মাশাআল্লাহ, আমরা এটা সিলেটি একটা চ্যানেল, সিলেটি অনলাইন। এই সিলেটি অনলাইনের মাঝে বাংলাদেশের সব জায়গার ভাই বইন অকল আছেন। আচ্ছা। আপনারা দেখতেছেন, আপনি তাদের উদ্দেশ্যে কি বলবেন? আমার মাত বুঝতে পারেন তো আপনি? হ্যাঁ, হ্যাঁ, হ্যাঁ। মাশাআল্লাহ। তা সবার উদ্দেশ্যে এটি বলতে চাই, আমাদের লন্ডনে দেশের যে কালচারে যে দোকানপাট সব যে একটা হইছে, এটার জন্য মানে আমরা খুব গর্বিত এই এরিয়ার মধ্যে, এই আর কি। আপনি লোকাল থাকেন এই এরিয়াতে? না, আমার এই এরিয়াতে আমি থাকি না, আমি থাকি অন্য জায়গায়, ওইটা হচ্ছে east London, forest gate area. Forest gate থাকেন, আচ্ছা, বেশি দূরই না আপনার? না, না, এখান থেকে টিএফএল ট্রেনে 10-12 মিনিট লাগে। ও, মাশাআল্লাহ। আপনি এনে শপিং করবা আইয়া? হ্যাঁ, অবশ্যই। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে দেখাইলা, এটা হইল কি কিতা? এটার নাম কিতা? আম। জয়। এটা আম, এটা কোন জায়গার আম দেখিলাইছাইন? এটা হইল কি মালয়েশিয়ান ম্যাঙ্গো, দেখিলউক্কা আপনারা। ও ভাই দেখিলউক্কা, মালয়েশিয়ান ম্যাঙ্গো। আলহামদুলিল্লাহ, এটা হইল কি আপনার কমলা, ও হইল কি কয়ফল। আলহামদুলিল্লাহ, বহুত দিন পরে আসলে কাঁচা কয়ফল দেখলাম, বাংলাদেশেও দেখা হইছে, আর দেখা হইছিল না। আমরা এখন অনেক ভাইয়াইন্তরে আছইন, সারা আলম ভাই, আমরা উট কইছি দেখাইতাম, আর রিক্সা দেখাইতাম আরবার। আপনি উটটা, রিক্সাটা একটু যাইতে, আমরা একটু কইয়া কইয়া যাইবা, ইনশাআল্লাহ। ইনশাআল্লাহ। খালগে, আচ্ছা, টিলো আছইন তাইন। আমরা এক ভাই টিলো আছইন তান, কাস্টমারে। আসসালামু আলাইকুম ভাই, আজকে কিতা অবস্থা, আপনার এক্সপিরিয়েন্স কিতা? কতজন কাস্টমার সার্ভ দিলা? ভাই, বারোই তারিখ। সালাম আলাইকুম। সিলেট অনলাইন টিভির সব ভিউয়ার্সরে আখলু প্লাজার পক্ষ থাকি আমরা স্বাগতম জানাইরাম। আমার নাম ফয়েজ। আমার বাড়ি হচ্ছে ছাতক গোবিন্দগঞ্জ। আজকে আমরা ওপেন হইছে, আজকে জানেন আপনারা মেলার পয়লা দিন আছিল, সো সকাল 10টা থেকে স্টার্ট হইছে। সো যে সময় বিগিনিং হয় বুঝা গেছে মানে খুব একটা ধাক্কা, মানে খুব আমরা এনজয় করছি আসলে। যে কিউ আছিল সব কাস্টমার একলগে ওয়েট করতে করতে তারা আইয়া ঢুকছইন যে সময়, খুব ভালা লাগছে আসলে। আমরা 10টা থেকে ওপেন হইছে। আমরা আজকে রাইত 9টা পর্যন্ত খোলা থাকবো, জি ইনশাল্লাহ। আমরা ফ্রি আছিল 100 জনর, ফার্স্ট 100 কাস্টমার, তো এগুলোর লাগি খুব এক্সাইটেড আছলা, সব চাইরা যে আমি নিতাম গি। অনেকে আছইন, ধরি লউক্কা 101 নম্বর আইছইন, যে তারা আইয়া রিকোয়েস্ট করইন আমরার গেছে যে পয়সা দিলউক্কা, আমি তো একজনর লাগি পাইছি না। আমরা ইনশাল্লাহ এগুলো আপনারার লাগি এখনো আছে, বাকি সময় আছে, আপনারা 7 দিন পর্যন্ত। আচ্ছা, আরেকটা প্রশ্ন, আমরা ফ্রি যে মাছগুলা দিচ্ছেন, এগুলা সাইজ কত, কয় কিলো আছে? আমরা এগুলো 3 কেজির আপ, 3 কেজি আপ, বড়, ফুল বড় সাইজের রৌ দেওয়া হয়েছে। 7 দিন, মেলা 7 দিন চলবো, আমরা 21 তারিখ পর্যন্ত ইনশাল্লাহ চলবো। সো 700 মানুষরে ফ্রি দেওয়া হইব ইনশাল্লাহ, কালকে সকালে। সরি, একটু ভাই ঢুকা, মাইকটা। আরোখান জিকাই যদি কেউ নাই দরকার, ফ্রি নেওয়াত আইলা, অখন আমি আর সারোয়ার আলম ভাই আইলাম। আইয়া দুইজন লাইনো আগে করে উবাইলাম, উবাইয়া দুইটা লইলাম, এক ঘর থাকি লইব নি। আপনারা কিলাখান টেস্ট করইন, তা এক ঘরর দুইজন নি না দুই ঘরর দুইজন? ইগু আসলে ভাই সাহেব, যে সামনে যে সিকিউরিটি থাকবা, তাইন ইগু বুঝতে হইবা। আমরা তো আসলে বুঝা সম্ভব নায়। সো আমরা আইয়া যে লাস্টে একটা টোকেন দেওয়া হইব, আমরা টোকেন শো করবা, আমরা কইমু ইগু ঠিক আছে, ফ্রি, আপনে নেউক্কা গি। ইনশাআল্লাহ পাইবা, কালকের লাগি আপনার অপরচুনিটি রইছে, এখনো শেষ হইছে না। ইনশাআল্লাহ পাইবা। Thank you ভাই, thank you, thank you. সালাম। থাকুক্কা, জাজাকাল্লাহ। মাশাআল্লাহ, এই ভাইয়ে তো অত মাছ ফালা লইয়া দিলা। আবার আরো রইছে নি আপনার? আচ্ছা, আপনি একটা সেকেন্ড, একটা সেকেন্ড। আচ্ছা, আপনি কিতা কয়েক ঘরর কন্ট্রাক্ট লইয়া আইছইন না, আপনার নিজর ঘরর লাগি নি? নিজর লাগি নি? জি, জি। সদস্য কতজন আপনার ঘরো? পাঁচজন। পাঁচজন, মাশাআল্লাহ। এটা কতদিন যাইব? আল্লাহ জানইন, মেহমান সবসময় আইতরা যাইতরা, আল্লাহ জানইন কতদিন যাইব। সুবহানাল্লাহ, মেহমানদারি করা খুবই ভালা, এটা হুনিয়া খুব ভালা লাগলো। আর আজকে যে শপিং করলা, আপনি তো আরো নিশ্চয়ই এই ধরনের বড় শপিং করইন। জি, জি। আজকে শপিং করে ডিফারেন্স কিতা? আপনি কেমন বাঁচাইছইন পয়সা? Two be honest, আমি হিসাব ইলা করি না। What I need, I get. ওকে, তাইলে ইনো কেনে আইছইন, শখে আইছইন? ইনো লোকাল। ও, আপনার লোকাল। আপনার দেশর বাড়িটা? বিয়ানীবাজার। আর আপনার নামটা কিতা? আনোয়ার হোসেন। বিয়ানীবাজার কোন জায়গাত? আমার বাড়ি বললে। বাউরবাগ। বাউরবাগ? জি। আচ্ছা, বাউরবাগ আমার কুটুম আছইন অবশ্য। জি, জি। কোন জায়গা? জগনি চৌধুরী বাড়ি। তে তানোর বাড়ি আবার সৈয়দ বাড়ি নায় তো? জি না, জি না। বাউরবাগর আলম ভাইরে চিনইন নি? আলম ভাই, ম্যানো পার্ক থাকইন। জি, চিনি। আচ্ছা, আচ্ছা, তাইন আমার বনি জামাই। বনি জামাই আছে? অয়, অয়। আমার তো অইলা গিয়া বেয়াই। বেয়াই নি? বেয়াই, তার বাগনি আমার ফুয়া বিয়া করছে। মাশাআল্লাহ, মাশাআল্লাহ। তো ঠিক আছে, কইতা পারতা না, অউ মাছ থাকতে থাকতে আপনার ঘরো পাইলাইতা পারইন আমরারে, দোয়াতে ইয়াদ রাখইন যেন। ইনশাআল্লাহ, you're welcome anytime. Thank you very much. জাযাকাল্লাহ। আমরা আরো দুই ভাই লগে, আপনারা কিতা যাইরা কিনি? আমরা দেখিয়া গেলাম আপনার। আমার আচ্ছা। লাগা গাঁও, লাগা গাঁও আকলু ভাই। আচ্ছা, আপনার নামটা কিতা? আপনি কোন গাঁও? আমার নাম আব্দুল বাসিত, মাটিজুড়া। মাটিজুড়া, মাশাআল্লাহ, মাশাআল্লাহ। কিতা কিনছইন আজকে? ও লেমন একটু কিনলাম, আর কই দেখিয়া যাই, এখন তো গরম, ডেইলি I মুজাই। আলহামদুলিল্লাহ, thank you very much. কেমন লাগছে? ভালা লাগছে? খুব ভালা। মানে, আপনারা খুশি আছেন? সারা মাছ বাজার তো শিডওয়েল থাকি স্টার্ট অইয়া white chapel, Birmingham এবং বেকটন, এরপরে তো ইগু অইলো কি biggest all the United কিংডমর মধ্যে। আপনিও কিতা লোকাল থাকইন নি? জি, আমিও ওখানো থাকি, এক কাছে। ওখানেও থাকইন। জি। আপনারা দুইজনই লোকাল, সুতরাং আপনারা সকালে আইয়া তো মাছ, আল্লাহ, ও খান্দা। না, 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 আমিন ভাই, একটা সেকেন্ড ভাই, ধরো। কালকে আইমু। আজকে তো সকালে ফ্রি, আমি আস্তে আস্তে কইরাম, কেউ দর্শক আপনারা হুনইন না যেন। জি। সকালে তো ফ্রি দেওয়া অইছে। ও, হুনছি 100 জনরে। আপনি আইছইন না নি? জি না। আপনিও আইছইন না? না, আমি আইছি না, আমি কামো আছলাম, তাইনও কামো। খাই লাইন ধরবা নি? ইনশাআল্লাহ। লাইন ধরা লাগে তো। ইয়া মালিক, তে এখন Thank you very much. Thank you. ভালা থাকউক্কা আপনারা। Thank you. আমরা, আমি নই, সুপ্রিয় দর্শক, আমরা এখন আপনাইন্তরে যেন থাকি আমরা শুরু করছিলাম, অউ জাগা পর্যন্ত আইছি। আমরা দেখাইমু, অতক্ষণ পর্যন্ত আপনাইন্তরে দেখাইবার চেষ্টা করছি। জি। আরেকটা জিনিস আমরা দেখাই, আরেকটা জিনিস আমরা অনো দেখাইলাই যে দেখউক্কা, ইনো আইলে শপিংর কত সুবিধা। আপনারা ইংলিশ শপগুলাত গেলে যেভাবে হিউজ ট্রলি আছে, ট্রলিগুলা এগুলা সাজাইল আছে, যার বড় ধরনর শপিংর প্রয়োজন, অন্তে ট্রলি নিবা। ট্রলিগুলা অবশ্য ফ্রি নায়, কারণ 1 পাউন্ড ঢুকাইয়া নিবা, পরে আবার যখন শপিং শেষ অইযিবগি তখন, এখন 1 পাউন্ড কেনে হারানি লাগে, ইটা একটা বুঝার বিষয়। দেখউক্কা, অউ যে মাগনা গরুর দাঁত নাই, এক কথা আছে, খাসা ভাষায় কইলেই। যখন ইনো 1 পাউন্ড দেওয়া অইতো না, তখন অইবো কিতা, আমরা ট্রলিগুলা অন থাকি নিমু, নিয়া শপিং বাদে যেন মনে মনে ফালাইয়া থইয়া যাইমুগি। এই শৃঙ্খলাবোধ বজায় রাখার লাগিয়া 1 পাউন্ডর সিস্টেম করা অইছে। আপনার শপিং যখন শেষ অইবো, তখন অনো লইয়া আইবা, অনো চেঞ্জ করবা ট্রলিরে, 1 পাউন্ড আপনার উইথড্র করি লইয়া যাইবা গিয়া। জাজাকাল্লাহ, thank you very much. সবাইরে, অনেকক্ষণ থাকি আপনারা আমরার লগে আছইন। আমরা, ও, ইনো তো আরেকটা মজার বিষয় আছে। এখন তো আমার বেস্ট খানি পাইছি, পয়সা তো নাই, এখন দেখি তারা দিবা কিনা। এখন ইনো তো আর পয়সার ব্যাগ লইয়া আইছি না, আমি আইলাম, বইন, বইন। না, অবশ্যই, অবশ্যই, শুনেন। আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। জি, আপনার নাম কি? আমার নাম রোজি। রোজি, আপনি কোন এলাকায় থাকেন? আমি রমফোর্ডে থাকি আজকে মোর দেন 7 ইয়ার্স। ওকে, আমি প্রথমেই আপনার কাছে প্রশ্ন হচ্ছে যে আপনাকে দেখে মনে হচ্ছে না আপনি পান খান, আর আমাকে দেখে মনেই হচ্ছে পান খান খান। হ্যাঁ, হ্যাঁ, হ্যাঁ। ঠিক আছে, তো কেন, কিসে অনুপ্রাণিত হয়ে আপনি এই পানের ব্যবসা নিয়ে এখানে নামলেন? কারণ এটা হচ্ছে গিয়ে আমাদের লাইক এ ট্র্যাডিশনাল, তাই না? বাঙালি মানুষের জন্য এটা একটা না, আপনি ট্র্যাডিশনাল। যখন বলবেন এটা ট্র্যাডিশনাল, তখন আমাকে কিন্তু অন্য কথা বলতে হবে। আপনি ট্র্যাডিশনাল চর্চা করছেন না, আপনি অন্যকে খাওয়াচ্ছেন, নিজে খাচ্ছেন না। Right, exactly, it's right. But আমি যখন ছোট ছিলাম, আমি দেখতাম আমার দাদি খেত, সামটাইম আমিও খেতাম, পছন্দ করতাম। বাট আফটার একটা লং টাইম, আমি বলবো more than 2 decade, you know, now এই অপরচুনিটি আমি মিস করতে চাইনি। আপনি কতগুলো পান এখানে বিক্রি করছেন আজকে? আজকে তো মোর দেন 200 হবে। কত করে এগুলা? 1 পাউন্ড। সব জায়গায় আমরা এই মার্কেটে সব জায়গায় ঘুরে দেখছি, কোথায় কোথায় টেস্টিং এর ব্যবস্থা আছে। এখন আমি টেস্ট করতে চাই। হ্যাঁ, আপনি টেস্ট করতে কারণ আমি চাইলেও কিন্তু টাকা দিতে পারবো না। এই যে ভাইয়াও টেস্ট করে গেছে দুইবার। আচ্ছা, দেখি তো মজা কিনা। আর মজা হলে আমি, আচ্ছা। না, ফ্রি না, তবে শোনেন, এত পান লাগবে না, সামান্য দিবেন। সামান্য একটু দিবেন। সামান্য। ওকে। এটা এই অর্ধেকটা, ভাই, এটা অর্ধেক। আপনি কইন তো অ্যাডভার্টাইজ করার বিষয় কিতা? ফ্রি খাইবার লাগি না কিতা? না, ফ্রি খাওয়ার লাগি। খাওয়ার। হ্যাঁ, আচ্ছা। কি কি দিব আপনাকে? শুধু সুপারি। আমি ভালো দেখে দিচ্ছি এটা আপনাকে। ধরেন দেখি আপনি কিভাবে, আপনি দক্ষ কিনা। আপনি একটা পান বানান নরমালি যেভাবে যদি আমাকে বলেন তাহলে আমার জন্য বানাবো। মিষ্টি পান? আচ্ছা, দেখি আপনার জন্য বানান। কিতা কিতা দিরা আপনি কউক্কা তে? আপনি সিলেটি ভাষা পারইন নি? সিলেটি ভাষা না, তাইলে আপনি সিলেটি পাসপোর্ট নিতে অইবো, সিলেটের ল্যাঙ্গুয়েজ চেঞ্জ করা লাগবো না কিতা? ব্রিটিশ পাসপোর্ট নিছেন নি? আচ্ছা, আপনি বলেন কি কি ইনশাআল্লাহ ভেরি সুন পাবো। এটা সুপারি হচ্ছে। হ্যাঁ। এটা coconut. Coconut. Honestly, আমি সব নাম জানি না। এটা কি বলতে পারি না আমি? আর দিয়েন না, আমি তো এত আর এটা হচ্ছে জর্দা, আপনি সুন্দর করে খেতে চাইছেন, এটাও দিচ্ছি। হ্যাঁ, আর এটা খড়, এটা দিব আপনাকে? চুন? চুন সামান্য। একটু দিব, তাই তো? এত না, এত না। না, এত দিব না, এত দিব না আপনাকে আমি। এখন আপনি যদি চান, এমনি করে ধরে, এমনি করে আপনি ধরবেন আর মুখে দিবেন। তবে আপনি চাইলে আমি আগুন দিয়ে দিতে পারি। সুপ্রিয় দর্শক, এই মুহূর্তে আমি এটা মুখে দেওয়ার সাথে সাথে আজকের লাইভ থেকে আমি বিদায়, কারণ আর মাতা যাইতো নায় আমার তো পান খাইলে। পান খাইলে তো আমি বেড়া লাগি যাইমু গিয়া। মাথা ঘুরে না। মাথাও ঘুরতো নায়, পান খাইলে বেড়া লাগি যাইমু গিয়া, মাততাম পারতাম না, কিন্তু পানর লোভ সামলাইতাম পারিয়ার না। হুজুর, আপনে পান খাইছইন নি? জি, জি। আপনে ফু দেউক্কা, বিসমিল্লাহ কউক্কা। আল্লাহু আকবার। ইয়া আল্লাহ, ইয়া আল্লাহ। ই কিতা কথা? হিয়ালর কাছে ছাগল বাগি দেওয়া অই গেছে গিয়া। আপনে, আমি 5টা মিনিটে বিচারিরে বুঝাইতে বুঝাইতে পানটা আনলাম, আপনে নিয়া একবারে খাইলাইলা। বুঝছইন নি? আমি জানি না, আমি জানতে রাখি না। আপনি আমাকে খেজুর খাওয়াই যান, আমরা টেস্ট করি। আসেন, জলদি আসেন, টেস্ট করেন, আসেন, আসেন। নিয়ে আসেন। খেজুর খাওয়া, কারণ আমার থেকে অনেকবার পান খেয়েছে, ভাইয়া ইনভাইট করছে। এখন খেজুর খেয়ে আমরা সবাই টেস্ট করি। সবাই আছে কিন্তু শুধু আমাকে এক পিস দিলে হবে না। ধন্যবাদ, যেহেতু উনি খেয়ে ফেলছে, সেই জন্য আমি সামান্য একটু 10,000 বেশি মানুষকে আমি ফ্রি খাজুর দিই। সিস্টার, আপনাকে অসংখ্য ধন্যবাদ। আর ইনশাআল্লাহ ধন্যবাদ আমাদের শপে আসার জন্য। আমাদের চ্যানেলের নাম সিলেটি অনলাইন। আপনি দেখবেন ফেসবুকে গিয়ে সিলেটি অনলাইন। আচ্ছা, ঠিক আছে, অনেক ধন্যবাদ। আমরা 7 ডেজ আছি এখানে, আপনি চাইলে আসবেন বা আমাদের তরফ থেকে ইনভাইট করবেন আমাদের শপটা ভিজিট করার জন্য, যাতে আসে পানটা অন্তত টেস্ট করে আমার হাতের। Thank you very much. Thank you very much. ইনো একটু পান অই গেল কি? হ্যাঁ? কে খাইরা? আচ্ছা। না, আগে তো তানরে তো দেখানি যেত না, তাইন আগে মাততা চাইছইন না। না, এই যে আমার বানাউক্কা, দেখি কিলা বানাইবা। এই যে, আচ্ছা, হয়ে গেছে, আমি মুছে ফেলছি, মুছে ফেলছি। আপনে কিতা কিতা দিয়া খাইরা? কলা, আমার কলা লাগবে। কড়া লাগবো নি? আমি তো কড়া খাই না। আপনে পয়সা দিবা নি গো? যেটা কইবা তা দেবো। না, না, আমারে না, তানরে দিতে। ইলা মাগনা খাইলে তো বিচারি। না, না, আজকে লাগি সবটা ফ্রি, যা খাইতা পারেন। ওকে, thank you, thank you. ওকে, ধন্যবাদ, ধন্যবাদ। আমরা খেজুরর গাছটা একটু, ও আচ্ছা, খেজুরর ওই যে, তানরে তো এখন আমরা যাইমু খেজুর দেখাইবার লাগি। সমস্যা অইলো কি, খেজুর যে আমরা দেখাইতাম, তাইন তো আমার পান খাইয়া গেছইন গিয়া। হ্যাঁ? হুজুর, আসসালামু আলাইকুম। আপনে আমার মুখর ওই যে একটা কথা আছে, একটা কথা আছে বাংলায়, কাঁচা বাংলায়, হিয়ালর টাং ছাগল বাগিয়া কি। তো আমি তানরে দিছিলাম পানটা টেস্ট করার লাগি, তাইন আবার খাইলাইছইন। না, খাইয়া দিয়া না। ওই যে আমি খাজুর দিয়ার আগে আমি খাওয়াইয়ার। এখন খেজুর তো আপনে দিলা। 10,000 মানুষরে আজকে খাজুর খাওয়াইয়ার। সুবহানাল্লাহ, সুবহানাল্লাহ। ওই যে আমার কোম্পানি ভাই, এই যে দেখি, দেখি, খাইয়া। ওয়ার্ল্ড ফেমাস, 30 বছরের, 30 বছরের সাধনার বিনিময়ে আমি স্টেজো আইছি। আজকে আখলু প্লাজার লগে আমার পার্টনারশিপ এবং বিশ্বের সেরা। আমরা একটা ব্র্যান্ড বার করিয়ার আস্তা দুনিয়ার মানুষরে তাক লাগাই দিমু। যে খাজুরটা পাঁচটা দেশর খাজুর দিয়া আমরা একটা মহল্লাতুল আখলু আল আশরাফি, একটা মহল্লাতুল আখলু আল আশরাফি, মানে মিক্স ফাইভ এলাভ, এটার মাঝে পাঁচটা খাজুরের সমন্বয় হবে। এই খাজুর কালকে থাকি আমরা কইতাম, হ্যাঁ। আমি হুজুররে একটা জিনিস জিকাইতাম, আমি দেখরাম খাজুরর গাছ। তখন ডাইরেক্ট আপনে খাজুর পারি পারি না বেচরা নি, না জাস্ট খালি গাছ রাখছইন? আলহামদুলিল্লাহ, ইগুন পারা এবং গাছর দুইটাও সমান কথা, বুঝছেন কথা? হয়। ইনো তো বিল্ডিংর তলে অইতো না, আমরা মানুষে আর্টিফিশিয়াল দেখাই আর ও কথা। আমরা প্রত্যেকটা খাজুরর যা খাইতা পারইন, আপনারার লাগি স্পেশাল মহল্লাত আশরাফি, আখলু এন্ড আশরাফি দুইটা প্যাকেজ আপনারা রেখে দিই। হয়। ইনো আমরা লগে না, নিজে ঘর থাকি দিনে মিসেসে দেনা খাওয়া লাগবো তো। এটা যে পাঁচটা খাজুরর পাঁচটা টেস্ট। একটা সৌদি আরবের আজওয়া, তার প্যালেস্টাইনের মাজুল, জর্দানের অইলো গিয়া আপনার মাবরুম, পাঁচটা দেশ মিলাইয়া। আমরা ওবা চাইয়া কইবা, আমরা ভিউয়ার্স সকলে দেখা, জি, জি। ভাই বইন সকল আছইন। জি। আপনার এখানে কি জাত কি জাত খাজুর আছে কইবা? আপনারা এখান থেকে খাজুর নিলে কিলা যোগাযোগ করতে হইবা? মূল কথা অইলো, খাজুর আলওয়ানুন কাসির, আল্লাহ সুবহানাহু ওয়া তাআলা আমরারে যে নিয়ামত দান করছইন। আর খাজুরর মাঝে বিস্ময়কর, হয় দেউক্কা আমি লেখিয়া রাখছি, আমি food nutrition consultant London, আমার ডিপ্লোমা ফুড নিউট্রিশনের উপরে, হারবালিজমর উপরে। এখানে খাজুরের গুণাগুণ, আমি এই খাজুরের ব্যবসা কেন করি, এটা নিয়া অনেক কথা আছে। অন্য ব্যবসার সাথে আমি খাজুরের ব্যবসা করি এই কারণে, এইটার মধ্যে ইবাদত, মানুষের সেবা করা যায়। যারা ডায়াবেটিস রোগী আছইন, আমি খাজুর পরিকল্পিতভাবে ডায়াবেটিস কমি যায়। তো এই কারণে আমার যে এই যে খাজুরের এখানে আমি লেখি রাখছি, পৃথিবীর সর্ববৃহৎ মেলা এখানে, আপনারা জানেন, আমরা বাংলাদেশিদের প্রাউড, কারণ আলফু প্লাজা, আলফু plaza plus AGTN, আমি হাজার হাজার মানুষরে আমি খাজুর খাওয়াই, ফ্রি খাওয়াইছি, এখনো খাওয়াইয়ার ইখানো। 10,000 মানষরে আমি খাজুর, আজকে দেখউক্কা ইখানে আমি প্রায় 100 কেজির উপরে খাজুর নিয়া আইছি, এই মানুষগুলো খাইতেছে। তারপরে ফ্রিজ একটা আমরা নতুন যে একটা প্যাকেজ করছি, এইটার মার্কেটে যত চাহিদা আজকে। ভাই, জি। একটা সেকেন্ড, আমি একটা জিনিস কইতাম চাইরাম। জি। আপনারা ইখানো খাজুর গাছর দ্বারা দেখলাম আপেল গাছও, ইগুর, অরেঞ্জ গাছও, একটু কইবা নি কিতা বিষয়টা? অরেঞ্জ অইলো গি কারণ, ইখানো অরেঞ্জ রাখছি, ইগুলো অর্গানিক অরেঞ্জ। এগুলো আরবিতে কিতা কয়? অরেঞ্জ। এটারে কয় পর্তুগাল। পর্তুগাল, পর্তুগাল, অয়। তো এই যে পর্তুগাল যেটা, এইটার মাঝে ভিটামিন সি, মানুষের যে করোনা ভাইরাস হয়, যদি রেগুলার খাজুর খায়, কালি জিরা এবং পিওর হানি আমার গেছে আছে, এইটা খাইলে তার করোনা ভাইরাস অইতো নায়। এই দেখউক্কা, সুবহানাল্লাহ, সুবহানাল্লাহ। আমি করোনা ভাইরাস অইতো নায়, কোনো বাইরের ডিজিজ শরীরের ভিতরে হামাইতো নায়, এই খাজুরের বেনিফিটর কারণে। এই দেখউক্কা, ইংলিশ, বাঙালি, আর যেটা বেশিরভাগ আছে ইংলিশরা আমার খাজুর নিছে। মাশাআল্লাহ। এখানে যখন তারা পিওর দেখে খাজুরের পিওরিটি যেটা, ওটা আমরা মাছে ভাতে বাঙালি, আমরা লাইফস্টাইল চেঞ্জ করতে অইবো। আমরা যদি খাজুর সকালে উঠিয়া সাতটা খাজুর দুধ দি কেউ খায়, আল্লাহ রসুলের হাদিস অইলো তার বড় কোনো বেমার অইতো নায়, বড় কোনো বেমার অইতো নায়। এই দেখউক্কা, আমি আরবি, আমি সৌদি আরব লেখাপড়া করছি, আমি আপনার বারবার হজো গেছি, বারবার যাই। আমার মদিনার সাথে আমার একটা আত্মতৃপ্তির সম্পর্ক, এবং রসুল আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম, আমি মরতামও মদিনায়, এই আশা করছি। এই ব্যবসার সাথে মদিনার গভীর সম্পর্ক। তো আমার এই যে কোম্পানি, আল্লাহ পাকে কবুল করছে। জি না, সকলর লাগি আজকে ফ্রি, সকলর লাগি যে আইবা খাইবা, পেট ভরিয়া, যা জানে চায় খাইতা পারইন আপনারা। আমরা বইনাইন অকলে দেখছি, টিস্যু ভরি ভরি পুরা গাড়িত বইয়া খাইবা লইয়া গেছইন। আমি কইছি, আলহামদুলিল্লাহ। আমি যদি per head 5 pound করিয়া 10,000 মানষরে খাজুর খাওয়াই, আমি কেউ কইরা লস দিলাইবা, আমি কইছি, ইনশাআল্লাহ লস নাই। ইটা আল্লাহ বারকাত দিলাইছইন, আলহামদুলিল্লাহ। ইখানো যে মানুষ অকলে নিরা, এটাই আমার জীবনের সফলতা। ওই দেখউক্কা আমার খাজুরর ব্যালেন্স একটা। আমি তারার লগে, আলফু প্লাজার লগে আমার শেয়ার চুক্তি অইলো, আমরা পার্টনারশিপ নিছি এবং এই মেলার পরে আমরা 12 মাস এখানে খাজুর পাইবা। এবং খাজুরর এখানে কেক আছিল, আমি কেক দেখাবো আপনারারে। খাজুরর চকলেট আনছিলাম, পয়লা রাউন্ডেও মানষে খাইয়া ফালাইছইন। ওই দেখউক্কা benefit of dates, এখানে আমার নাম সহ আছে। এটা অইলো গি ইমুইদিন এই খাজুরর বেনিফিট। তো এটা অইলো গি ও কারণে আমরা যে অবস্থা নাই, বুঝছইন নি কথা? অয়, এখন অইলো গিয়া ওই দেখউক্কা, সৌদি আরব থাকি আরো কম দাম। তবে আপনে দেইন কিলা? আমি মানুষরে খাজুর খাওয়ানি শিখাইতাম। আজকে যে এই দেখউক্কা আমার তিনটা ব্র্যান্ড, সাফাউই আল মদিনা, শুকুরি আল মদিনা, মবরুম আল মদিনা, এটা অর্গানিক, এটার মাঝে রিয়েল খাজুরর টেস্ট আপনারা পাইবা। এর বাদে ওই দেখউক্কা মাজুল, 1 কেজির মাজুল, এটা আজকের লাগি আমরা লাগাইছি, এই মেলা চলাকালীন সময় 795 প্লাস দুইটা নিলে 14, ও, জি, জি, ইনশাআল্লাহ, জি। ও অইলো গি আমরার টিম অকল আছে, আপনারার, ওই, মাতো, মাতো, তুমি করো। আসসালামু আলাইকুম বইন, ভালা আছইন নি? ইয়েস, ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে একটু কইবা নি আজকে কেন কিতা কররা? আপনারা এই দোকানর ব্যাপারে একটু কইবা নি আমরারে? জি, আজকে তো আমার ফার্স্ট ডে। আজকে আমি সবরে ফ্রি খেজুর ইয়ো দিরাম, কইরাম খাইবার লাগি। অকটাউ, আর তাইন ভাই আছইন, তাইন আমারে সবটা হিকাইয়া দিরা কিলা কিতা করতাম। এখন আমি লার্ন কররাম আরো। ওকে, আপনারা আজকে না খাজুর ফ্রি দিরা মানষরে কিতা বাদে কিনা নিবার লাগিয়া? জি, জি। ওকে, যদি কেউ আজকে কিনা নিতা চাইন, তাও কিনা নিতা পারবা না? জি, কিনা নিতা পারবা, প্লাস আমরা অনো আরো আছে, কিনার লগে আমরা ফ্রিও দিরাম আরো সবরে। ওকে, আলহামদুলিল্লাহ। যদি অন্য মানুষে যেরা দেখরা আমরার ফেসবুকো কয়েক হাজার ভাই বইন অকলে, তারা যদি অন্য সময় নিতা চাইন, তারা কিলাখান নিতা, আপনারা কমিউনিকেশন করতা একটু কইবা নি? জি, আমরা আজকে যেলা আছে, অলাউ থাকবো, আশা করি। ইনশাআল্লাহ, সবে আইবা, দেখবা, খাইবা, নিবা। আর ও একটা আমরা একটা ডেজার্ট, একটা অইলো গিয়া আজকে কয়েকশো পিসের অর্ডার আইছে। জি। এটা একেবারে খাজুর দি বানাই। আর আমরা কয়েক ধরনের খাজুর দি, আর কেউ আজওয়া খাজুরের কেক চাইন, আমরা অর্ডার নিই, আজকে অর্ডার নিই। কে বানাইন এটা? এটা আমার মেয়ে একজন আছইন এবং তার একটা টিম আছে। আমরা চ্যারিটির লাগি বিশেষ করে এটা আমরা খাইয়া দেখতাম পারমু, এটা মাঝে মিঠা নি না তিতা, দেখিলাই একটু। এটা দেখো। এটা খালি, এটা ডায়াবেটিক্সর লাগি কুনু কিছু আছে নি বইন? আমি কই, জি। আমি অইলাম গিয়া food nutrition consultant. আমি একটা যারা ডায়াবেটিস রোগী যারা আছইন, যদি একটা খাইন, ক্ষতি করতো নায়। কিছু সময় ডায়াবেটিস আপ অইবো, আবার লো অইবো। কিন্তু দেখছেন, আমি আমারটা আপ অইনি, দেখছেন, না, জি। ওকে, আমরা অখন খাইয়া একটু টেস্ট করিলিমু একটা। আর আমার লগর পার্টনার গেলা কই, তারা খাইতা অইতা না, তান গেছে পান খাওয়া, তান পান খাইয়া আইছিল আগে। জাজাকাল্লাহ খাইরান। হ্যাঁ। ওকে, thank you বইন। ওকে। আপনি এইটা আরেকটা সস আছে, আপনি যদি সস দিও খাইন লগে, সসটা গেল কই? সস একটা আছে, গেল কই? জি। ওকে, আমরা ফ্রি খাজুর বিনটা দিলেই ভালো লাগে, ইনশাআল্লাহ। জি। আমরার ওয়াইফ অকলে দেখলে তারা ওটা খাজুরর আপনার কেক। খাজুরর চকলেট আছে, সকালে আনছিলাম। চকলেট খাজুরর ভিতরে খাজুর দিয়া চকলেট খাজুরর। ইয়েস, জি, ঘরো, জি। এইটা হলো কি? জি। জি, খাজুর, জি, খাউক্কা, নেউক্কা, জি। 55 কিলো ওজনের মাছ কিনছইন, তাইন অখন মাছ বাজার ফ্রি খাইয়া যাইতে হইব। জি। ও না, ইটা মাছ ইটা থুইয়া আইছি। এখন আসলে ইটা খুব ইয়ে লাগে, ভালা লাগে, আপনারার দোকানও খুব সুন্দর লাগে, দেখতে ইচ্ছা হয়। আও। মাশাআল্লাহ। তুমি পয়লা কতটা খাইবায়, কোন জাতে নিবায়? হ্যাঁ? মজা নি, খাজুর মজা নি? মাশাআল্লাহ, খাজুর ভালা আছে। ওটা খাইয়া, খাজুর। ওটা খাইয়া একটু আপনি টেস্ট করুন। It's very tasty. আর আমরা একলগে জাগা হইতো না করি। আমরা এখন টেস্ট করি, খালি খেজুর না আসলে, ইনো খুবই মজাদার একটা, খুব ডেলিশিয়াস একটা। চকলেট আছে, খেজুরের অনেক জিনিস পাইবা। আমরা এখানে আখলু প্লাজাত 12 মাস আমরা থাকবো, ইনশাআল্লাহ। 12 মাস? 12 মাস। তে তো আইলে যে কোনো সময় আমরা পাইবো, ইনশাআল্লাহ। এটা নি মুরব্বি? ওয়ার্ল্ডর সবচেয়ে চিপেস্ট এবং গুড কোয়ালিটির খাজুর পাইবা। এই যে চেন কোম্পানি আমার, এইটা আপনারারে উপহার দিব। আমরা ইবাদতর নিয়তে ব্যবসা করি। আমরা ব্যবসা তো প্রফিট করি, কিন্তু ভালো জিনিস লাগে। ওই দোকা। Can I try? Yes. ও দেখো একটা জিনিস, আমিন ভাই, মাইকটা একটু দরকার। আচ্ছা, আচ্ছা, ইনো একটা, সুপ্রিয় দর্শক, ইনো একটা লক্ষণীয় বিষয় আছে যে কিছুক্ষণ আগে আমরা পান খাইয়া আইছলাম এক দোকানো, ও বইন, এখন তানোর তো পান একটা খাওয়া বদলা নেওয়া যাইছে নি? না, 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 বদলা নিতে না, আমাকে ইনভাইট ওয়াদা করছি। আপনি কিন্তু জুরে পান খাইয়া আইছইন। তুমি তার স্টাফও কতজন? আমাকে ইনভাইট করছে কিন্তু। তোমার স্টাফও কতজন? আচ্ছা, আচ্ছা। ওকে। যতটা খাজুর মনে হয় তুমি নিয়ে যাও। এই দেখো আমাদের ড্রাম পুরো আছে খাজুর। ভাই সাহেব, ওর খাজুর খুব টেস্ট আছে আসলে। না, খুবই মজা। এটা আপনি নিজে বানাইছেন নাকি? এটা আমার মেয়ে একটা টিম, তো আমার চ্যারিটি করি। আচ্ছা। বিশেষ করে রমজান মাসও আইলে আমরা এই খাজুরর কেক বানাইয়া আমরা চ্যারিটি করি। আজকে আমরা কোনো প্রফিট নেই, যত আয় হয় সমস্ত টাকা আমরা চ্যারিটি দিলাই। আমার যখন বিল জমি গেছে কি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তো এখন যেটা হইলো, একটা জিনিস আমি আসলে মজা, খুবই মজা, খাও। হুনো কা, এই যে কেকের পয়সা, যেটা ইনকাম হবে, কমপ্লিট পয়সা আমরা চ্যারিটি দিলাই। এইটা আমার মেয়ে একটা টিম নিয়ে তাই কাম করে। এবং আমার চ্যারিটির নাম হলো এ রহমান ওয়েলফেয়ার ট্রাস্ট। এ রহমান welfare trust. Welfare trust, জি। এটা বেস কোন জায়গা? এটার বেস হইলো বাংলাদেশ এবং ওখানেও আছে, আমরা হোমলেস মানুষের লগে কাম করি। আমরা কেক অর্ডার দিতে হলে আমার নাম্বার আছে, টেলিফোন নাম্বার আছে। দেখাই দাও একটু। কিন্তু আপনারা দেখতা পাররা যে স্ক্রিনের মাঝে, হ্যাঁ? ও না, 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 এগুলো লাগতো না, আজকে লাগি ফ্রি। তাইন 12 মাস যদি, ই ভাইয়ে যদি 12 মাস ফ্রি সার্ভিস দিতা পারইন, তে আমরাও একদিনর লাগি ফ্রি সার্ভিস। সুপ্রিয় দর্শক অকল, আমরা এখন দেখাইরাম যে নাম্বারটা একটু আপনারা খেয়াল করুন, আমি কইয়া দিলাম। আমার টেলিফোন নাম্বার হইলো, কিন্তু আপনারা এমন মানুষ অকল আছইন আমেরিকার থাকি, বড় বড় ধনী অকলে অর্ডার করইন এই কেকর, কইয়া তারা কইব এই পয়সাটা হোমলেস মানুষরে দিলাইও, এই তুমি কেকটা বাটিয়া দিলাইও। আমার যে এই কেক আমরা বানাই, এই কেকর থাকি যে প্রফিট হয়, এটা কমপ্লিটলি আমরা চ্যারিটিত দেই। আজকে মনে হয় 2100টার অর্ডার আইছে, আমরা সবটি রাখতাম পারমু কিনা, আমরা মানুষরে গান। আর আরেকটা ব্র্যান্ড যেটা করছি, পাঁচটা দেশের খাজুরের সমন্বয়ে, এটা হলো মহল্লাতুল আখলু আল আশরাফি। আজকের মেলা উপলক্ষে 7 দিনর এইটা মানুষে নিয়া আইব পাঁচ দেশের খাজুরের সমন্বয়ে। ফার্স্ট হলো আজওয়া আল মদিনা, প্যালেস্টাইনর, জি, খাজুর দি বানাইছে, জি। জি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমরা খুব খুশি হইছি। আমরা, আখলু ভাই, কেক খাইয়া দেউক্কা, নো? ইনশাআল্লাহ। খুব খুশি লাগের। ভালা লাগের আসলে কেক খাইয়া, এইরকম আরো খাইতাম ইনশাআল্লাহ। সবচেয়ে ভালা লাগছে ওই জিনিসটা, যেনে ভাইয়ে কইছইন তান মেয়ে যে তারা একটা টিম আছইন, টিমে তারা করে কিন্তু এই টাকাটা চ্যারিটিত যায়। সো আলহামদুলিল্লাহ, খুব ভালা হইছে, জাজাকাল্লাহ খাইরান। বলে কিছু কইতা না? জি, জি। ফ্রি খাজুরা কেক, লগে কেক খাইয়া দিতা, খাজুরর কেক। শেষ হয়ে যার সকালে উগা, ওনা উগা। আখলু ভাই, ফ্রি খাজুর, ফ্রি খাজুর কেক। ও ভাই, আপনি, ও ভাই, ও ভাই, ও ভাই। আমরা ও দুইটা ব্যাগ আমি যারা আখলু ভাই দিয়া। ওকে, ইনশাআল্লাহ। খুব খুশি হইছি। আখলু ভাই। জাজাকাল্লাহ। ওকে, ইনশাআল্লাহ। দেখো ভাই। আসসালামু আলাইকুম। জি। আকলু ভাই, হ্যাঁ, আমরা এক চামচ খাইলে অইতো নায় তো। এখন যে অবস্থা শুরু অইছে কি, ইনো কেক লইয়া মারামারি শুরু অই গেছে গিয়া। দর্শক অকল, আপনারা চিন্তাও করতা পারতা না যে কি অবস্থা। ইটা কিতা অর আকলু ভাই, ইটা কিতা অর? এটা তো খাজুর, খাজুর, খাজুর। এখন আপনার শপর ভিতরে ফ্রি অইলো করি আপনে ওলা খাইতা নি? আমি আউ পয়লা বার খাইছি। আমি আবো খাইছি না, ও ফার্স্ট টাইম। দেখ, খাওয়া চাইন, আমরা কিলা খাইন আমরা দেখমু। সুবহানাল্লাহ। খুব, কেকটা কিন্তু খুবই মজাদার কেক, বিশ্বাস করুন, আমার খুব ভালা লাগছে। না, না, জি না, জি না, জি না। খাজুরে ডায়াবেটিস কমায়। এটা ওষুধ। আমরার হুজুরে কইরা খাজুরে ডায়াবেটিস কমায়, অইতো পারে, এটা তো আল্লাহর নিয়ামত। আলহামদুলিল্লাহ। দর্শক অকল, অত মজার কেক আগে আমরা হকলে খাইছি, ইনো দেখো একটা ভিড় জমি গেছে গিয়া, সবউ আইছইন কেক খাওয়ার লাগিয়া। আমি আবার ও ফাঁকে গিয়া পান একটা লই আইছি, লগে থাকবা। আপনে খাইছইন নি cake? Yeah, yeah, very nice. আপনে তো লাগে পান খাইছি। Yeah, পান মানে, Did you taste it? Not yet, not yet. Taste now and let us know. Very nice, mashallah. Okay, একজন বিদেশি মানষে তাইনও টেস্ট করবা। Give me some small piece. This brother has launched these dates on the basis of this mela today. Brother, give me feedback. Mashallah. Mashallah, it's very good. What's your name? Kamal. Kamal. Amazing date. Amazing cake. So should people make something like that? Thank you very much, brother. Thank you. বিদেশি ভাই কামাল ভাই কইছইন যে এটা খুবই মজার। ইনো লাগি গেছে, হাতও লাগি গেছে গিয়া। কি কথা? أهلا سهلا مرحبا مباركا فيه. আরবিতে দুখান কথা। كل هذا المجموعة العصمة للأسبوع العالم. هذا السوق الألفو البلازا الكبير من اليوروب والكثير من الألوان الكثير من التمر، التمر العجوة. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن أحسن قولا ممن دعا إلى الله، ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ পাকের লাখ কোটি শুকরিয়া। আমরা শুকরিয়া আদায় করি আলফু ভাইর যে এরকম পরিশ্রমর বিনিময়ে একটা জিনিস তাইন জনগণরে উপহার দিতা পারছইন। هذا خدمة للناس وخدمة للخلق. وقال عليه الصلاة والسلام، أحسن الناس, দুনিয়ার মধ্যে সবচেয়ে শ্রেষ্ঠ এই মানুষ, أخيار الناس হইলো من ينفع الناس, যারা মানুষের চিন্তা করে। আমিও আমার এজিটিএন নিয়ে আলফু ভাইর সাথে জয়েন করছি, ইনশাআল্লাহ আমরা সারা জীবন 12 মাস আপনাদের পাশে থাকবো, 12 মাস ভালোবেসে যাব। আজকে আমাদের কোম্পানির পক্ষ থেকে আপনাদের যে খেদমত দিতেছি, আপনাদের 10,000 মানুষের খাজুরের ব্যবস্থা রাখছি, আলহামদুলিল্লাহ। আপনারা যা খাবেন পেট ভরে খেয়ে যাবেন। যদিও খাওয়াইতে খাওয়াইতে ফকির হয়ে যায়, জায়গা সম্পত্তি বেচিয়াও খাওয়াবো ইনশাআল্লাহ। লাভের জন্য না, ইনশাআল্লাহ। না, হ্যাঁ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানষে যদি ভাই, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলো কি, কুনু মানষে যদি খাওয়াইন, খাওয়াইলে তাইন ফকির অইন না, ইনশাআল্লাহ আপনে ফকির অইতা না, আল্লাহ আপনারে বাড়াইয়া দিবা ইনশাআল্লাহ। আল্লাহ রাব্বুল আলামিন বলছেন, "أنتم الفقراء", সারা দুনিয়ার মালিকও যদি হও, তুমি ফকির আল্লাহর কাছে। আল্লাহু আকবার। আল্লাহর কাছে আমরা ফকির, আমরা আল্লাহর দিকে মহতাজ। আল্লাহ যা নিয়ামত দান করেছেন, পৃথিবীর কোনো শুকুরের ভাষা নাই। এই মানুষকে খাওয়াই এই শুকরিয়া আদায় করছে। সবচেয়ে খুশি লাগে ইংলিশরা যখন, এই দেশের গ্রেট ব্রিটেনের ইংলিশরা যখন আইসা আমাদের কাছ থেকে খাজুর গুঁড়া খাইতে থাকে, আনন্দে বুক ফেটে যায়। কারণ আনন্দে বুক ফেটে যায়, আমরা মিসকিন নয়। আমরা বলতে চাই সারা বিশ্বে আমরা বাঙালি যেখানে আছি, আমরা গর্বিত বাঙালি। আমরা ব্রিটিশ বাংলাদেশে, আমরা ব্রিটিশ সিলেটি বাংলাদেশে, আমরা গোলাপগঞ্জে, এইটা আমাদের উপহার। আলহামদুলিল্লাহ, আপনারা বারবার আসবেন, আমাদের ভুলবেন না, আপনাদেরও আমরা ভুলব না। আখলু ভাই জিন্দাবাদ। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। সুপ্রিয় দর্শক অকল, আমরা এই কিছু সময় খুবই এনজয় একটা সেকেন্ড। আপনারারে একটা জিনিস আসলে কই, আল্লাহর শুকরিয়া আদায় করি। আপনারা অনেকে হয়তো কোরআন তিলাওয়াত হুইনা মনে করতা পারইন, এটা কোনো আরব দেশর মনে হয় এই প্রোগ্রাম যেরা অখন জয়েন অইছইন। আলহামদুলিল্লাহ, আকলু ভাইরে thank you দেই। আর আমরার এই যে আকলু প্লাজারে তারা ম্যানেজমেন্ট টিমরে, লন্ডনর ব্রিটেনর মালিক, ব্রিটেনর দেশো থাকার মাঝে, ইউকের মাঝে ফার্স্ট এইরকম একটা সেন্টার ওপেন করা অইছে, যেখানো আল্লাহর কালাম তিলাওয়াত অইছে একবারে মাইক ওপেনলি। অনো আকলু ভাইয়ে, একটা সেকেন্ড, আকলু ভাইরে অনো জিকানি অইছিল, বুলে কইছলা, ইখানো তো অনেক নন মুসলিম কাস্টমার অকল আছইন। আকলু ভাইয়ে কইছইন, যেছা তাও কোরআন তিলাওয়াত অর। আল্লাহু আকবার। চিন্তা কররা নি, কোরআন তিলাওয়াত অর, যে মালিকে ইটা কইছইন, যদি অন্য কাস্টমারর প্রবলেম অয়, যেছা তাও। আমরা অন্য মার্কেটো গেলে গান হুনি না নি আমরা মুসলমানে, তারা কিতা আমরারে কয় নি বুলে ইনো গান হুনার? আকলু ভাই খুশি অইছে ইটা হুনিয়া, নিজে চাক্ষুষ, আমি দূর থাকি কথাটা হুনছি, যে সময় ভাইয়ে কইছইন কোরআন তিলাওয়াত অর, আরো জন ইটা কইরা, অনেক নন মুসলিম কাস্টমার আছইন, তাইন কইন না থাকে কিতা অইলো, কোরআন তিলাওয়াত অর। আল্লাহু আকবার। তো আল্লায় বরকত দিতা না কেনে। আরেকটা অইলো কি, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো, যেখানো কোরআন তিলাওয়াত অয়, যত মানষর কানো কোরআন তিলাওয়াত যায়, যেরা কোরআন তিলাওয়াত করইন সমান সওয়াব পাইন। এই ভাইর কারণে আজকে এই সেন্টারটা অইছে, অনেক মানষে কোরআন তিলাওয়াত অইছইন, তাইন সওয়াব পাইবা, ভাইয়ে তিলাওয়াত করছইন, আমরা সওয়াব পাইমু। যেখানো আজানর আওয়াজ যায়, তাকবীরর আওয়াজ যায়, শয়তান ইখান থাকি ভাগে। উপরে নামাজর জাগা, ইনো আজান দেওয়া অয়। সুবহানাল্লাহ। চিন্তা করইন, আপনারারে গিয়া দেখাইমু একটু পরে। উট দেখাইয়া, রিস্কা দেখাইমু আরবার, দেখাইয়া শেষ করিয়া নামাজর জাগা দেখাইমু। অর ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। শেখে কিতা কইতা চাইরা? জি, জি। আমি আকলু ভাইর লগে ব্যবসার পার্টনার অইলাম অউ কারণে, যেদিন তাইন কইছইন, আপনে খাওয়াইবা তো মানুষরে। জি। আমি কইছি, "ইয়েস, আমার জীবন ভর আমি খাওয়াইয়া যাইমু, কুনু অসুবিধা নাই।" তো তাইন কইলা, "ইয়েস, ডান অই গেছে।" বহুত বড় হাট, বহুত বড়, ইনশাআল্লাহ। বহুত বড় হাট ভাই, বহুত বড় হাট। এরপরে অইছে ঘটনা কিতা, আরেকটা কই। দোয়া করবা। সবচেয়ে বড় খুশির খবর অইলো, আমরা পয়সা খরচ করি, দেশো আমার 17 তলা বিল্ডিং আছে, কোটি কোটি, কোটি কোটি টাকা খরচ করি আটি না। আজকে আকলু ভাই যে একটা ইতিহাস সৃষ্টি করছইন, তান মারে আনি একটা উদ্বোধন করছইন। আল্লাহু আকবার। আল্লাহু আকবার, সার্থক। দ্বিতীয় নম্বর ঘটনা অইলো, আমরা খাজুরর উদ্বোধন করছি, আমি আর তাইন দুইজনে মিলিয়া। বারা কেউ নাই, আমরা জাযাকাল্লাহ খাইরান। আর কেউর কুনু দরকারও নাই। আলহামদুলিল্লাহ। বিশ্বরে আমরা জয় করতে পারি। জাযাকাল্লাহ খাইরান, জাযাকাল্লাহ খাইরান, জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। আকলু ভাই, ওকে, আমরা শেষ করি দিতাম, ইনশাআল্লাহ। জি, জাযাকাল্লাহ খাইরান, অনেক দেখাইছি, আপনারা অউ সাইডে একবার আইউক্কা, ইনশাআল্লাহ। অউ সাইড আপনারা দিনে থুড়া বাকি রইছিল দেখাইবার, যেরা অখন আইয়া জয়েন অইছইন, বিগিনিং বারবার অউ জিনিসটা দেখবা। আমরা অখান থাকি স্টার্ট করছিলাম, ইবা ক্যান্ডি, ফ্লাওয়ার সব কিছু আছে। এর বাদে যে রিস্কা দেখাইছিলাম। আকলু ভাই, অনো থাকউক্কা, অনো আইরাম। জি। অউ দেখাইলিছিলাম আগে যেন আপনারে উট, উটর দুধ আছে, যদি আপনারা উটর দুধ পাইতা চাইন, তে আপনারা প্লিজ অনো আইবা। আর উট উট রাখা অইছে ইকানো, অউ দেউক্কা রিস্কা ইকানো আনা অইছে বাংলাদেশ থাকিয়া, অউ দেউক্কা রিস্কা, রিস্কাত করিয়া ফিশ আইছইন, আমরা অখন বইনাইন অকল উঠবা রিস্কার মাঝে, মাশাআল্লাহ। সো, অউ দেখিলউক্কা রিস্কাও আছে ইকানো, সব কিছু আছে। অখনকু আমরা আপনারার গেছে আস্তে আস্তে বিদায় লইলিতাম চাইরাম, বিদায় লইবার আগে যে জিনিসটা দেখাইতাম চাইরাম, আপনারার গেছে শেষ দিলাইমু ইনশাআল্লাহ। আমরা অনেকটা মাতছি, অনেক ঢং করছি, অনেক মজা করছি। আমরা মাতে কথা কুনু ভুল অইলে আল্লাহর ওয়াস্তে প্লিজ মাফ করি দিবা। জি, চাচা। আকলু ভাই। স্যার আলম ভাই, অনো আইউক্কা। আমরা আস্তে আস্তে আপনার গেছে বিদায় লইলিমু। বিদায় লইবার আগে যেখান আপনারারে সব সময় কই, আমরা অনেকটা মাতছি, অনো আউক্কা। মাতে কথা আমরা মানুষ, ভুল অইতো পারে, মানুষ মানেই ভুল অয়। সো, আমরার এই ভুলটারে আপনারা মাফ করি দিয়া, আপনারা এই ভুলটা আমরারে মাফ করি দিবা, মাফ করি দিয়া আমরার যত ভালা জিনিস আছে ওটা অন্যজনরে শেয়ার করি দিবা। আর একটু বুঝছেন? ওকে, জাযাকাল্লাহ খাইরান। আপনারা যেরা এখন পর্যন্ত আমরার লগে লাইভো আছলা, দীর্ঘ অনেক সময় করছি, আর আপনারা জানইন, আমরা দেখছইন, আমরার এই আখলু প্লাজার সম্মানিত সিইও, আমরার আখলু ভাই আছইন ইকানো। আমরা লাইভো মাতছি, ঢং ঢাং করছি, মজা করছি, বউ সাত বিয়ার কথা মাতছি, মাছ দেখাইছি, হুটকি দেখাইছি, আনাজপাতি, গুয়া সবটা দেখাইছি। একবার কইছি জন্ম থাকি মরা পর্যন্ত সব কিছু ইনো আছে, কাফনর সামনে দিয়া আইবো ইনশাআল্লাহ, পাইবা ইনো। সো, মাতে কথা ভুল অইতে পারে, মানুষ মানে ভুল অয়, আমরারে প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। আর ভাইর লাগি দোয়া করবা, আল্লাহ যেন ভাই সহ আমরার যত ভাই বইনাইন অকলে হালাল ব্যবসা কররা, আল্লাহ যেন হালাল ব্যবসার মাঝে বরকত দেইন, আর আমরা হারাম থাকি বাঁচিয়া আওয়ার তৌফিক দান করইন। প্লিজ আমরার লাগি দোয়া করবা, আর আমরাও দোয়া করি যেন আল্লাহ এই প্লাজা সহ আরো যেরা বড় বড় ব্যবসা করছইন, তারা যেন আল্লাহ আগুয়াইয়া তুলইন। আখলু ভাই, আপনার শেষ মেসেজ কিতা দিবা ইনশাআল্লাহ? জাযাকাল্লাহ খাইরান। শেষ মেসেজ অইলো ভাইয়া, পয়লা কথা অইলো, thank you everyone for viewing this and thank you Sylhet Online আইবার লাগি, আইয়া অত লম্বা টাইম রেকর্ডিং করবার লাগি, thank you very much আপনাইনতরে। অ্যান্ড সবর দাওয়াত রইলো, আইতা, 7 দিন আছি আমরা, নেক্সট আরো 6 দিন আছি, up to Sunday. সবর দাওয়াত, আইতা, আইয়া দেখিয়া যাইতা, ভালা লাগলে কুনতা নিতা না খাইয়া যাইতা। Thank you everyone, আসসালামু আলাইকুম। Thank you Akhlu ভাই, thank you very much, see you again. সুপ্রিয় দর্শক অকল, আশা করি আপনারা এতক্ষণ পর্যন্ত আমরা যে লগে আছলাম, আপনাদের তো খুবই ভালা লাগছে। আমরা চেষ্টা করছি আখলু ভাইর এই নতুন শপো আইয়া যত ধরনের যত কিছু আছে তা একবারে পুঙ্খানুপুঙ্খভাবে আপনাদের দেখাইতাম, এক নম্বরে। দ্বিতীয়ত, আমরা বিভিন্ন সেকশনো গেছি, তাদের সেকশনো যে সময় কর্মরত ভাই অকল আছইন, তারার লগে আমরা মাতিছি, মাতার চেষ্টা করছি। সবই স্বতঃস্ফূর্তভাবে আনন্দ ঘন মুহূর্তে আখলু ভাইর লগে কাজ করে। একটা জিনিস আজকে ইনো আইয়া প্রমাণিত হইছে যে আখলু ভাই তাইন কিভাবে তান যে কর্মচারী যারা আছইন এবং সমস্ত স্টাফরে লইয়া যে এই শপটা পরিচালনা করা, এটা একটা সুন্দর দিক আমরার সামনে তুলিয়া ধরছি। এবং আমরা আরেকটা জিনিস পাইছি, সেটা হইল কি যে তানোর এই শপর কারণে তাইন ইনো প্রায় 100, 120 পিপুল, মানে এখন কাজ করা, আগামীতে আরও বেশি কর্মসংস্থান অইব। আমরা যারা বাঙালি কমিউনিটির যে সমস্ত ভাই বোন অকল আছইন, যারা লেখাপড়া কররা এবং যারা কররা না, যারা স্টুডেন্ট আছইন, যারা আইরা, সকলর একটা কর্মসংস্থানের সুযোগ তান মাধ্যমে হয়ে গেছে। এর লাগি আল্লাহ সুবহানাহু ওয়া তাআলা যেন তানরে আরও বেশি জাযায়ে বরকত দেন। এবং সবশেষে আপনারা দেখছেন যে আমরা খাজুরর যে কর্নারও যে এনজয়টা করছি শেখর লগে, এটা অনেক বড় জিনিস। এখান থেকে একটা জিনিস শিক্ষা আমরা গ্রহণ করছি যে আখলু ভাইর একটা জিনিস আমিন ভাইয়ে কিছুক্ষণ আগে কইছইন যে একটা শপর ভিতরে বিভিন্ন মাল্টিকালচারাল, বিভিন্ন শ্রেণীর, বিভিন্ন ধর্মর, বিভিন্ন মতাবলম্বী মানুষ অকল আইছইন, কিন্তু মহাগ্রন্থ আল কোরআনে পাক থেকে যে তেলাওয়াত করা হইছে মাইকর মাঝে, আমরার মাইকও নায়, এটা শপর মাইকর মাঝে, এটা লাগি আমরা আখলু ভাইর লাগি দোয়া করি এবং মনে করি এই কোরআনর বরকতে আখলু ভাইর এই ব্যবসা যেন আগামীতে বাঙালি সমাজ তথা সমগ্র ইউরোপর মাঝে একটা সুখ্যাতি লাভ করে, এই প্রত্যাশা রাখি। আমরা এতক্ষণ পর্যন্ত লাইভও আছলাম, আমি আছলাম সারওয়ার, আমিন ভাই আছলা। আমরা কথাবার্তায় কোনো ভুল হইলে আপনারা ক্ষমা করউক্কা। সেই পর্যন্ত আগামী লাইভর আগে আপনারা ভালা থাকউক্কা, সুন্দর থাকউক্কা, সুস্থ থাকউক্কা, এই সুন্দর প্রত্যাশা রাখিয়া আমি সারওয়ার আপনাদের থেকে বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাযাকাল্লাহ খাইরান। আর মনে রাখবা, আমরা যেটা প্রত্যেক সময় কই, ফ্রি টাইমটা ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আজিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। মনে রাখউক্কা, এইরকম ব্যবসা আল্লায় দুনিয়াত দিবা, দুনিয়া লেখে একবারে ক্ষণস্থায়ী। আদ দুনিয়া সিজনুল মুমিনিন ওয়া জান্নাতুল কাফিরিন। আর আল্লায় কোরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", সকল মরা লাগবো, এই আখলু ভাই একদিন মারা যাইবা। এই ব্যবসা বাণিজ্য সব দুনিয়াত থাকবো, আপনার আমার সবটা দুনিয়াত থাকবো। লগে কিতা যাইবো? আমরা নেক আমল যাইবো। আউক্কা আমরা বেশি বেশি করি নেক আমল করি, আল্লাহর যে হুকুম আছে হুকুম মতো চলি, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সুন্নত তরিকা চলি। যেলা এই একটু আগে আমি যেটা কইছি, আখলু ভাইর মতো মানুষ behind the scene অনেক ভালা কাম করইন, হয়তো আপনারা মিডিয়াত দেখইন না। এই কোভিড-19-র সময় তারা ঘরে ঘরে মানষরে নিয়া বিলেতর মাঝে, ইউকের মাঝে, লন্ডনর মাঝে মানষরে নিয়া ঘরে ঘরে খানি দিছইন। আল্লায় তারারে এই জানি বারাকা, খানিয়ে আগে যেটা কইছি, খানি দিলে আল্লায় বরকত দিলাইন। এই বারাকার মাঝে একটা প্রমাণ অইলো গিয়া এটা। আলহামদুলিল্লাহ, আল্লায় কবুল করুক্কা। আপনারা আমার গেছে যার যেতখান আছে, যেতখান পারি আমরা সহযোগিতা করি মানষরে। আর জিকির পড়তে ভুলবা না, কিচ্ছু যদি আপনার থাকে না, স্মাইল করবা, smile charity, smile করবা, হাসি মুখে মাতাইবা, ইনশাআল্লাহ কাম অইবো। আপনার গেছে আমার রিকোয়েস্ট থাকবো, আপনার সব স্টাফ অকলরে কইবা, যে কাস্টমার আয়, মাল যদি থাকে না, হাসি মুখে মাতাইয়া সুন্দর করিয়া, অনেকর কিবা হয়তো পয়সা থাকতো নায়, বুলে, "ঠিক আছে বাবা, পরে দিবায়নে।" কেউ না খাইয়া, খানির জিনিস নিয়া কিন্তু হে না খাইয়া যাইতো না, ইনশাআল্লাহ। এই রিকোয়েস্টটা আপনার গেছে, আমরার গেছেই থাকবো, ইনশাআল্লাহ। চেষ্টা করি, অলওয়েজ ইগু অইলো গি ফার্স্ট অফ আমার, কাস্টমার সার্ভিস অইলো গি আমার হাই আপ। মাশাআল্লাহ। কাস্টমার আপনারা যদি নাইন না, তে আমরা দোকান থাকি কিতা করতাম? তো আপনারা অইলা গি আমরার priority always. I try to look after much as possible আপনাইনতরে। সো ভবিষ্যতে ইনশাআল্লাহ আরো লুক আফটার করতাম। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আমরা মাতে কথা ভুললে মাফ করবা। সুবহানাকাল্লাহুম্মা বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ইন্নাহু হুয়াল গাফুরুর রাহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর মনে রাখবা বেশি বেশি করি, আল্লাহুম্মা ইন্না আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।